ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އިޤްތިޞާދުގެ ދެފަރާތް ޕްރޮގްރާމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ސެޝަންއެއްގެ ގޮތުގަ މިރޭ ކުޑަކޮށް މަޝްވަރާ ކޮށްލުމަށްޓަކާ، މި ބައެއް ވިޔަފާރިވެރިންނަށް، އިމްޕޯޓް ކުރައްވާ ފަރާތްތަކަށް އަދި ފުޅާ ދާއިރާއެއްގެ ވިޔަފާރި ކުރާ ފަރާތްތަކާ، ލޮޖިސްޓިކްސް، ޓްރާންސްޕޯޓް ސެކްޓާ އަދި މި އިންޝުއަރެންސް، މިހެން ގޮސް ޓްރެވަލް، ޓުއަރިޒަމް، ބޭންކިން ސެކްޓާގެ ބައެއް ބޭފުޅުންނާ އެއްކޮށް އަޅުގަނޑުމެން މި ހަމަ ތިބޭފުޅުންނާ އެއްކޮށް މަޝްވަރާ ކޮށްލަން، ހިޔާލު ފާޅުކޮށްލަން މި ބޭނުންވަނީ. ދެން މިދުވަސްކޮޅަކީ ހާއްސަ ގޮތެއްގަ ވަރަށް ބޮޑަށް މި މައުޟޫގަ އެކި ބޭފުޅުން އެކި ވާހަކަފުޅު ދައްކަވަމުން ގެންދަވާ ދުވަސްކޮޅެއް. އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގެ މި ކުރިއަރާ ދިއުމާ، ރާއްޖޭގެ މަޑުޖެހުން ނުވަތަ ރާއްޖޭގެ މުސްތަޤްބަލް ބިނާވެ މި އޮންނަނީ ރާއްޖޭގެ އިޤްތިޞާދުގެ މައްޗަށް ކަމަށް ވާތީ، އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވުނީ ސަރުކާރުން ކުރަމުން މިގެންދާ މަސައްކަތްތަކުގަ މީގެ އެންމެ ރަނގަޅު ގޮތަކަށް ވާނީ ވިޔަފާރިވެރިންނާ އެއްކޮށް މި ވާހަކަ ދެއްކުމޭ. އަދި ތިބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދޭ ސުވާލުތައް، ހަމަ ހިތްޕުޅުގަ އުފެދޭ ސުވާލެއް އަޅުގަނޑުމެންނާ ހިއްސާ ކުރުމޭ. އެއީ މީގެ ޖަވާބު ދޭން ވަކި ހަމަ ވިޔަފާރި ކުރައްވާ ފަރާތްތަކާ، ބޭންކިން، އިންޝުއަރެންސް އަދި އެކި ސެކްޓާތަކުގެ ބޭފުޅުން ނޫން ބޭފުޅުން ވަކި ހަމަ ނުތިއްބަވާނެ. އެހެންވީމަ އެކި ބޭފުޅުންނަށް ދަންނަވާލައިގެން އަޅުގަނޑުމެން ހަމަ މިކަން މި ކުރަނީ، މިކަން ކުރިއަށް މި ގެންދަނީ. ދެން އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވަން، ވަރަށް ހަމަ ގިނަ ބޭފުޅުން މިތާނގަ އެބަ ތިއްބެވި. ފޯން ކޯލްގެ ޒަރީއާއިން ވެސް ހަމަ ސުވާލު ހުށައެޅުއްވޭނެ. އަދި ތިބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެންނާ ސުވާލު ކުރެވޭނެ. އަދި ސޯޝަލް މީޑިއާގެ ޕްލެޓްފޯމްތަކުން ހާއްސަ ގޮތެއްގަ އިކޮނޮމިކް މިނިސްޓްރީގެ ޕްލެޓްފޯމްތައް، ސޯޝަލް މީޑިއާ ތްރޫކޮށް ވެސް ސުވާލު ހުށައެޅޭނެ. އަދި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ކަން ފެސިލިޓޭޓް އަޅުގަނޑުމެންނަށް މި ކޮށްދެއްވަނީ ޕީއެސްއެމުން ކަމަށް ވާތީ، ޕީއެސްއެމް ލައިވް އަދި ޕީއެސްއެމްގެ ޕްލެޓްފޯމްތަކުން ވެސް ތިބޭފުޅުންނަށް ހަމަ ސުވާލު ހުށައެޅުއްވޭނެ. އެހެންވީމަ މި ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑު ހަމަ ކުޑަ މި ތައާރަފެއް ދަންނަވާލާނަން. އެންމެ ފުރަތަމަ އަޅުގަނޑުގެ އެންމެ ވާތްފަރާތުން އެންމެ ދުރުގަ މި އިންނެވީ ހަމަ ވަރަށް ބޮޑަށް ތިބޭފުޅުންނަށް ފަރިތަ ބޭފުޅެއް، މުހައްމަދު ފިރާގް، ޓްރެވަލް، ޓުއަރިޒަމް އަދި އޭވިއޭޝަން ސެކްޓާގެ ހަމަ އެކްސްޕާޓެއް ރާއްޖޭގަ. ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވަރަށް ދުވަސްވަންދެން ކުރައްވާ އަދި ކުރައްވަމުން ގެންދަވާ ބޭފުޅެއް. އަދި އެ ފިރާގާ ޖެހިގެން ދެން މި އިންނެވީ މުހައްމަދު ސައީދު، ބޭންކް އޮފް މޯލްޑިވްސްގެ ވަރަށް ސީނިއަ ރެޕްރެޒެންޓެޓިވްއެއް. އަޅުގަނޑުމެން ދަންނަވާލުމަކަށް ވަޑައިގެން މި ޕްރޮގްރާމްގަ ބައިވެރިވަނީ ހެޑް އޮފް ބްރޭންޑިން، ބްރޭންޑް އެންޑް މާކެޓިން ސްޓްރެޓެޖީ، އެ ބޭފުޅާގެ ޓައިޓަލްއަކީ. ދެން މި އިންނެވީ ވާހިދު، ހަމަ އަޅުގަނޑުމެން އެންމެންނަށް ފަރިތަ ބޭފުޅެއް، ޗެއާމަން، ދިވެހި އިންޝުއަރެންސް ކޮމްޕެނީ، އަދި އޭގެ އިތުރަށް އެންސިސް ފިޝަރީޒްގެ ކޯ އޯނާއެއް ވެސްމެ. ދެން އަޅުގަނޑުގެ ކަނާތްފަރާތުން އަޅުގަނޑާ އެންމެ ގާތުގަ މި އިންނެވީ ޝިމާދު އިބްރާހިމް، އެސްޓީއޯގެ މެނޭޖިން ޑައިރެކްޓަރ. އަދި އޭގެ ޝިމާދުގެ ކަނާތްފަރާތަށް މި އިންނެވީ އާމިރު މަންސޫރު، ވަރަށް މަޝްހޫރު ވިޔަފާރިވެރިއެއް، މެނޭޖިން ޑައިރެކްޓަރ ލިލީ އިންޓަރނޭޝަނަލް. ވަރަށް ފުޅާ ދާއިރާއެއްގަ ރާއްޖެ މުދާ އިމްޕޯޓްކޮށް އަދި ޓްރާންސްޕޯޓް ސެކްޓަރ، ލޮޖިސްޓިކްސް، ފްރެއިޓް ކަންތައްތަކުގަ ހަމަ ރަނގަޅަށް މައުލޫމާތު ދެއްވޭނެ ބޭފުޅެއް. ދެން ހަމަ ކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ އަބްދުﷲ ސަވާދު އަޅުގަނޑުމެންނަށް ޖޮއިން ކުރައްވާނެ. ސަވާދު އެއީ ޗެއާމަން އެންޑް މެނޭޖިން ޑައިރެކްޓަރ، ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކޮންސްޓްރަކްޝަންގެ ހިދްމަތް ފޯރުކޮށްދޭ ފަރާތެއް. އަދި ހާޑްވެއާގެ ވިޔަފާރީގެ ހަމަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅެއް. އެހެން އަޅުގަނޑު މާގިނަ ހަމަ އިތުރު ވާހަކަޔަކަށް ނުގޮސް، އިޤްތިޞާދުގެ ދެ ފަރާތް އަޅުގަނޑުމެންގެ މިރޭގެ މައުޟޫއަކަށް މި ވަނީ. އޭގެ ހަގީގަތާ އަދި ހަގީގަތާ ހިލާފަށް ދެކެވޭ ބައެއް ކަންކަމަށް ހަމަ ތިބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދޭ ސުވާލުތަކަށް ނުވަތަ ހިތްޕުޅުގަ އުފެދޭ އެކި އެކި ކަންކަމަށް މައުޟޫތަކަށް ޖަވާބު ދެއްވަން. ފެށުމުގެ ގޮތުން އަޅުގަނޑު ފުރަތަމަ ފިރާގަށް ދަންނަވާލާނަން ހަމަ ކުޑަ ބަސްކޮޅެއް ވިދާޅުވަން. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ މިނިސްޓަރ. މިފަދަ މި ޑިސްކަޝަންއަކަށް އަންނަން ޖެހުން މީ ހަމަ ވަރަށް އަޅުގަނޑަށް މިކަހަލަ ވަގުތެއްގަ ވަރަށް އުއްމީދު ކުރި ކަމެއް. މިދެންނެވީ މި އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ހިތްހަމަ ނުޖެހުމާ އަދި ހައްސާސް ކަންތައްތަކެއް އެކޮނޮމީގަ މި ދިމާވާ މައްސަލަތަކުގަ ދެކެވެމުން ދަނީ. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކޮންމެ ބަޔަކު އަދި ކޮންމެ ގޮތަކަށް މަސައްކަތް ކުރި ކަމުގައި ނަމަވެސް އެކަންކަން ބަލާ މިނަން ޖެހޭ ބަޔަކުވެސް ތިބޭ. މިސާލު ސަރުކާރެއް އަބަދުވެސް ކުރާނީ ރައްޔިތަކަށް ބޭނުންވާ ކަންތައްތަކެއް. ދެން އޭގެ ތެރޭގަ ބައެއް ފަހަރަށް ހުންނާނެ އަޅުގަނޑުމެން ހިތްހަމަ ނުޖެހޭ ކިތަންމެ ކަމެއް ވެސް އަދި ހިތްހަމަ ޖެހޭ ކަންތައްތައް ވެސް. އެހެންނަމަވެސް ގައުމެއްގެ އިޤްތިޞާދަކީ ސިޔާސީ ކަންތައްތަކަށްވުރެ ބޮޑަށް އެންމެންގެ ދިރިއުޅުމާ ގުޅިފައި ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ސަރުކާރެއް އަދި ކޮންމެ ސަރުކާރެއް އޮތަސް އެ ގައުމެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ކަންތައްތަކެއް ސަރުކާރުން ކުރަމުން ދާނެ. އެހެންވީމަ އެކަމަށް އެ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. ދެން، އަޅުގަނޑު ނުދަންނަވަން މިހާރު މި އަޅުގަނޑުމެން އެންމެ ހިތްގައިމު ދުވަސްވަރެކޭ. މި ދުވަސްކޮޅު މި މަސައްކަތް މި ދާ ގޮތުން މިދެންނެވި ދުނިޔޭގެ އިޤްތިޞާދަށް އައި ބަދަލުތަކާ އެކީގަ އަޅުގަނޑުމެންނަށް ވެސް ހަމަ އެ އުނދަގޫތައް ތަހައްމަލް ކުރަން ޖެހޭ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ތެރޭގަ ހުރި މައްސަލަތައް ވެސް އަޅުގަނޑުމެން ހައްލު ކުރަން ޖެހޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު އަދި މާ ސުވާލެއް ލިބިއްޖެ އަޅުގަނޑު ކުރިއަށް ގެންދާނަން އަދި ފަހުން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފިރާގް. ސައީދު. ޝުކުރިއްޔާ. މި އެނގިވަޑައިގަންނަވާނެ ހުރިހާ ބޭފުޅުން ވެސް، ބެންކް އޮފް މޯލްޑިވްސްއަކީ ރާއްޖޭގެ އިޤްތިޞާދުގެ ހަމަ މައި އިންޖީނު. ބެންކް އޮފް މޯލްޑިވްސްއާ ރާއްޖޭގެ އިޤްތިޞާދާ މި އޮންނަނީ އެކޮނޮމިކްސް ޓާމަކުން ދަންނަވާނަމަ ކޯރިލޭޝަންގެ 0.96ގެ ޑިފަރެންސެއް. އެ މާނަ އާންމުކޮށް ކޯރިލޭޝަން އެކެއް ވެއްޖެ އޭގެ މާނައަކީ 100% އެ އިޤްތިޞާދާ އެ އިންސްޓިޓިއުޝަނަކާ ގުޅުން އެބައިނޭ. އަޅުމެން ބެންކް އޮފް މޯލްޑިވްސްއާ ރާއްޖޭގެ އިޤްތިޞާދާ މިއޮތީ 0.96. ވަރަށް ބޮޑަށް ގުޅިފަ މިއޮތީ. އެ އިޤްތިޞާދު ރަނގަޅުވާއިރު ބެންކް އޮފް މޯލްޑިވްސް ރަނގަޅުވާނެ. އިޤްތިޞާދަށް ލޮޅުން އަންނައިރު ބެންކް އޮފް މޯލްޑިވްސްއަށް ވެސް އެ ލޮޅުން އަންނާނެ. ދެން އަޅުމެން ހާއްސަކޮށް މި އަހަރު ތެރޭގަ މި އަޅުމެންނަށް މި ދިމާވި ބައެއް ކަންކަން އަޅުން ފާހަގަކޮށްލާނެ. އަސްލު ދުނިޔޭގަ ހަނގުރާމަތަކެއް ފެށުނީކީ ހަމައެކަނި މި އަހަރަކު ނޫން. އިނގޭތޯ؟ ހާއްސަކޮށް މި އަޅުގަނޑަށް ހީވަނީ ޓޫރިޒަމް ސެކްޓަރގެ ބޭފުޅުންނަށް ފާހަގަކުރެއްވޭނެ ކަންނޭނގެ މި ރަޝިޔާ ޔޫކްރެއިންގެ މައްސަލަޔަކީ ވެސް އަޅުމެންނަށް އަޅުމެންގެ މި އިޤްތިޞާދަށް އަޅުމެންގެ އިންކަމްއަށް ހާއްސަކޮށް ބެންކިން އަދި ޓޫރިޒަމް ސެކްޓަރގެ އިންކަމްއަށް ހަމަ އެއާ އެކީގަ މި އިމްޕެކްޓް ކުރި އެއްކަމެއް. ދެން އެއަށްފަހު އަޅުމެންނަށް އަނެއްކާވެސް މި އަހަރު ފެބްރުއަރީއާ ހަމަޔަށް މި ފާހަގަކުރެވުނީ އަނެއްކާވެސް އިތުރު ހަނގުރާމަޔަކާ އެކީގަ ރާއްޖެއަށް މި ޓޫރިޒަމް ސެކްޓަރއިން އެ އިމްޕެކްޓް އައުން މި ފާހަގަވެގެން ދިޔައީ. ދެން މިކަމަށް އަޅުންމެން މި އެންމެ މުހިއްމު ކަމެއް މި ކުރަނީ، މަސައްކަތެއް ގޮތުގަ މި ކުރަނީ، އިޤްތިޞާދަށް ހަކަތަ ގެނެސްދޭން އިންޖެކްޓް މި ކުރަނީ އަޅުންމެންގެ ލޯން ޕޯޓްފޯލިއޯ އިތުރުކުރުމާ އަދި ހާއްސަކޮށް ރާއްޖެއަކީ ޑޮލަރަށް ބަރޯސާވެފައި ގައުމެއްވީމަ، އަޅުންމެން މި ޑޮލަރުގެ ގޮތުން މި އާންމުންނަށާ އަދި ވިޔަފާރިތަކަށް ޑޮލަރު ދޫކުރުން. ދެން އަޅުން ކޮންމެސް ވަރަކަށް މިނިސްޓަރ އެ ނަންބަރު ވަރަށް ކުޑަކޮށް ދަންނަވާލާނަން. އަޅުންމެން މިހާރު މިދަނީ ކޮންމެ ދުވަހަކަށް އިނގޭތޯ؟ ހުކުރު އީދު ހަމަ ކޮންމެ ދުވަހަކަށް މިދަނީ 2.7 މިލިއަން ޑޮލަރު ކޮންމެ ދުވަހަކު ވިއްކަމުން. އިނގޭތޯ؟ މީގެ ތެރޭގަ އަޅުން ފާހަގަކޮށްލާނަން ހަމަ މި ކާޑުތަކަށް މި ބައެއް ބޭފުޅުންނަށް ފަހަރެއްގަ ކާޑު މި ޓްރާންސެކްޝަން ނެހެދޭ ވަގުތުތަކެއް އެބަ އާދޭ. އެހެންނަމަވެސް މި ކާޑް ޓްރާންސެކްޝަން ވެސް ހިމެނޭ ގޮތަށް މި ވިޔަފާރިތަކަށް ދޫކުރާ ޓީޓީއަށް އަޅުމެން ދޫކުރާ ޑޮލަރު ވެސް ހިމެނޭހެން ހަމަ ކޮންމެ ދުވަހަކު އަޅުމެން މިދަނީ ގާތްގަނޑަކަށް 2.7 މިލިއަން ޑޮލަރު ވިއްކަމުން. ދެން އަޅުމެން މިއަހަރު މި ހާއްސަކޮށް އަޅުން ފާހަގަކޮށްލާނަން މި މިހާތަނަށް އަޅުމެން މިވަނީ ގާތްގަނޑަކަށް މިއަހަރު ތެރޭގަ މި ބެންކް ރޭޓުގަ މިދެންނެވި ހަމަ ބެންކުގެ 15.42ގެ ރޭޓުގަ ގާތްގަނޑަކަށް މި އެކޮނޮމީއަށް 570 މިލިއަން ޑޮލަރު ވިއްކާފަ އިނގޭތޯ މިދިޔަ 7 މަސް ތެރޭގަ. އަދި ފާހަގަކޮށްލާނަން އޭގެ އިތުރުން އަޅުމެން މި ހަމަ މި ޑޮލަރުން އެކި ކަހަލަ މުއާމަލާތްތައް އަޅުމެންގެ ހާއްސަކޮށް ވިޔަފާރިތަކުން ބޭނުންވާތީ އަޅުމެން މިވަނީ މިއަހަރު ތެރޭގަ މިދިޔަ 7 މަސް ދުވަސް ތެރޭގަ 270 މިލިއަން ޑޮލަރު، ޑޮލަރުން ލޯނުގެ ގޮތުގަ ދޫކޮށްފަ. ދެން އަޅުން ފާހަގަކޮށްލާނަން އަޅުމެންގެ މިދިޔަ އަހަރު އަޅުމެން އަހަރު ނިންމާލިއިރުވެސް މި އަޅުމެންނަށް ޓޯޓަލް މި ދޫކޮށްލެވުނީ 10 ބިލިއަން ރުފިޔާގެ ލޯން. އެހެންނަމަވެސް އަޅުމެން މި 7 މަސް ދުވަސް ނިމުނުއިރު ގާތްގަނޑަކަށް މިހާރު 9 ބިލިއަނާ ގާތަށް އަޅުމެންނަށް މިވަނީ އިޤްތިޞާދަށް މި އެކި ބޭނުންތަކަށް ވިޔަފާރިތަކަށް ހާއްސަކޮށް މިދެންނެވި އާންމު ފަރުދުންނާ ވިޔަފާރިތައް ހިމެނޭހެން ލޯނު ދޫކޮށްފަ. ޝުކުރިއްޔާ. ކުރިއަށް ހަމަ ޕްރޮގްރާމްގަ މި ސުވާލުގެ ތެރެއިން ވެސް އަދި އިތުރު ތަފްސީލަށް ދާނެ ޝައްކެއް ވެސް ނެތް. އެންމެ ގިނަ ސުވާލު އައުން އެކަށީގެންވާ އެއްތަން ބެންކް އޮފް މޯލްޑިވްސްއަކީ. އެހެންވީމަ، މިހާރު ވެސް ހަމަ ތި ދެއްވި މައުލޫމާތަށް އަދި ކުރިއަށް ޕްރޮގްރާމް ތެރޭގަ އޮތް ވަގުތުތަކުގަ އަޅުގަނޑަށް ޔަގީން ސައީދު އަމާޒުވެގެން ވަރަށް ގިނަ ސުވާލުތައް އައުން އެކަށީގެންވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ވާހިދު ފެއްޓުމުގެ ގޮތުން ކޮންމެސް ބަސްކޮޅެއް ވިދާޅުވަމާނެ. އަޅުގަނޑު މި ވެސް ހަމަ މި ސައީދު މި މިނިސްޓަރ ވިދާޅުވި ފަދައިން އަދި ފިރާގު މި ވިދާޅުވި ފަދައިން މި ވަގުތަކީ އަޅުގަނޑުމެންނަށް އެންމެ ހިތްގައިމު ދުވަސްކޮޅެއް ނޫނޭ އަޅުގަނޑު ދަންނަވާނެ. އެކަމަކު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން އަޅުގަނޑު މި އިންވޯލްވާ އެއް ސެކްޓަރ އެއީ ފިޝަރީޒް ސެކްޓަރގެ ވާހަކައިން ފައްޓާލާނަން. މިދިޔަ އަހަރުއްސުރެ މި ފިޝަރީޒް ސެކްޓަރގެ މަސައްކަތްތައް ފުދޭވަރަކަށް މި ރަނގަޅަށް ކުރިއަށް މި އަރަމުން ގޮއްސަ ވަނީ. އަދި އެމްއެމްއޭގެ ހިސާބުތަކުން ވެސް ފެނިވަޑައިގަންނަވާނެ ހަމަ ރާއްޖޭގެ މި ފިޝަރީޒް އެކްސްޕޯޓްސް މައްޗަށް ދަމުން ގޮއްސަ މި އައި ވަރު. އެހެންނަމަވެސް މިއަހަރު މި އީރާންގެ މި ހަނގުރާމަޔާ ގުޅިގެން މި ތެލުގެ އަގު ވަރަށް ބޮޑަށް ކުއްލިއަކަށް މައްޗަށް މި ދިޔައިމަ ފިޝަރީ ސެކްޓަރއަށް މި ވަރަށް ބޮޑަށް ލޮޅުންތަކެއް އެރި. އެ ވަގުތު މި އެހާ ބޮޑަށް ތެލުގެ އަގު އުފުލިގެން ދިޔައިމަ މަސްވެރިންނަށް ވަރަށް ބޮޑު ދައްޗަކަށް ވި. އެހެންނަމަވެސް ސަރުކާރުން ވަރަށް ރަނގަޅު ފިޔަވަޅެއް މި އަޅުއްވައިދެއްވި މަސްވެރިންނަށް ތެޔޮ އަގު ހެޔޮކޮށްދެއްވުމަށް. އެ ހިސާބުން އަނެއްކާވެސް މި މަސްވެރިކަމު ސެކްޓަރ އިތުރަށް ހަމަ ރިވައިވް ވެގެން ދިޔަ. އަދި އޭގެ އިތުރުން މި އަދިވެސް މި ތެލުގެ އަގު މުޅިން ތިރިއެއް ނުވޭ. އެހެން ނަމަވެސް މި ކުރިއަށްވުރެ ރަނގަޅަށް މިހާރު ކުރިއަށް ދަމުން މިދަނީ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލާނެ އޭގެ އިތުރުން މި މަސްވެރިކަމު ސެކްޓަރގަ އަޅުގަނޑު މިވީހާ މި ދުވަސް ވެގެން ދިޔައިރުގަ މިދޭތެރެއިން ސަރުކާރު ގެންނެވި ބަދަލު އެއީ މަހުގެ އަގު ފްލޯޓް ކުރުން އެއީ ވަރަށް ރަނގަޅު ބަދަލެއް މި ސަރުކާރުން މި ގެންނެވި. އެ މި ކުރީގަ ވާގޮތަކީ މަސް ގަންނަ އަގު މި އިންނަނީ މިފްކޯއިން ފިކްސް ކޮށްފަ މި އޮންނަނީ. އެހެންވީމަ އޭތި ގަނެގެން މި ބޭރުގެ މާކެޓަކަށް މެޗުވާ ގޮތަކަށް އެކްސްޕޯޓެއް ނުކުރެވޭ. އެހެންނަމަވެސް މިހާރު މި އޮންނަނީ އަގު ކޮންމެސް ވަރެއްގެ ފްލޯޓެއްގަ މި ގެންނެވި. އެހެންވީމަ މިހާރު އޯޕަން މާކެޓުގަ ކޮމްޕީޓް ކުރެވިގެން މިހާރު މިދިޔަ އެއް އަހަރު ދުވަހަކީ އަޅުގަނޑު ދަންނަވާނީ ޕްރައިވެޓް ސެކްޓަރއާ މި މިފްކޯއާ އެންމެ ބޮޑަށް ކޮމްޕެޓިޓިވް އެންވަޔަރަންމަންޓެއްގަ މަސްވެރިކަން މި ހިނގަމުން މި އަންނަ ދުވަސްވަރެއް. ދެން މިއީ މިކަމުގެ އެންމެ ހައްލަކީ އަސްލު މަސްވެރިކަމު ސެކްޓަރގެ އެންމެ ބޮޑު މި ފިއުޗަރއަކީ ވެސް އެއީ އެގޮތަށް ކޮމްޕެޓިޓިވް މާކެޓެއްގަ އެކަން ކުރަމުން ގެންދެވުން. ކުރަމުން ދިޔުން. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި މަސްވެރިކަމު ސެކްޓަރއަކީ ޑޮލަރު ރާއްޖެއަށް ވެއްދުމުގެ އެންމެ މި މުހިއްމު ޓޫރިޒަމް ސެކްޓަރ ނަގާފަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރާ އެއް ސެކްޓަރ. ދެން އަނެއްކާ މި ސެކްޓަރގެ ސަބަބުން މި ވަކިވަކި ރަށްތަކުގެ މި ރަށްތަކުގެ ކޮމިއުނިޓީތަކަށް ވެސް ފުދޭވަރަކަށް ބޮޑު ޑިރެކްޓް އިމްޕެކްޓެއް އޮންނަ ސެކްޓަރއަކަށް ވާތީވެ، މީ ވަރަށް މުހިއްމު ސެކްޓަރއެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. މިކަހަލަ މި ދަނޑިވަޅެއްގަ މި ރާއްޖޭގެ އިޤްތިޞާދު ކުރި މި ނަގަހެއްޓުމަށްޓަކާ ވަރަށް މި މުހިއްމު ކޮންޓްރިބިއުޝަނެއް ދެވިދާނެ ސެކްޓަރއެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ މިކަންތައް ފާހަގަކޮށްލަން. އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިގެންދަނީ މިސާލަކަށް މިނިސްޓްރީގެ ފަރާތުން ކަމުގަ ވިޔަސް، އަޅުގަނޑަށް ގަބޫލު ކުރެވުނު ގޮތުގަ މި ޑައިލޮގް ކުރިއަށް ދާންޖެހޭ. މި ޑައިލޮގް ކުރިއަށް ދާންޖެހޭ. މިސާލަކަށް ތިބޭފުޅުން ތީ ވިޔަފާރިވެރި، ހާއްސަކޮށް އޭވިއޭޝަން ސެކްޓާގެ ފިރާގު މިހާ ދުވަހު މަސައްކަތް ކުރެއްވި. އަދި އޭވިއޭޝަން ސެކްޓާ ނޫނަސް މިސާލަކަށް ކަނޑުގަ ދުއްވާ ބޯޓެއް ކަމުގަ ވިޔަސް، މައްޗަށް އަރާ ކްރޫޒް ކުރާ ފްލައިޓެއް ކަމުގަ ވިޔަސް، ޓާބިއުލަންޓް ވެދާގަ ކެޕްޓަންގެ ޒިންމާޔަކީ ޑެސްޓިނޭޝަންއަށް ކްރޭޝް ނުވެ، ރަނގަޅަށް މެނޭޖްކޮށްގެން ގެންދިޔުން. އަޅުގަނޑު މީތި ރިލޭޓް ކުރެވޭތޯ މި ބަލަނީ ދުނިޔޭގެ އިކޮނޮމީ، މި ސަރަހައްދުގެ އިކޮނޮމީ، އަދި މިޑްލް އީސްޓުގެ ހަނގުރާމަޔާ ކުރިން ޔޫކްރޭންގެ ވޯ ވަރަށް ޒަމާން ވެއްޖެ ކުރިއަށް ދާތާ. ދުނިޔޭގަ ހުންނާނެތާ ކޮންޓްރޯލް ނުވާނެ ކަންތައްތައް. އެއްވެސް ބަޔަކަށް ކޮންޓްރޯލް ނުވާނެ ކަންތައްތައް. އެހެން ނަމަވެސް، އެކަންކަން އެހެން ދިމާވީމަ، މީގެ ތަފާތަކަށް މިއަންނަނީ ސަރުކާރަކުން އެކަމަކާ ދޭތެރޭގަ އަމަލު ކުރާ ގޮތް، ޑީލް ކުރާ ގޮތް، ސްޓޭބަލް ކުރުމަށްޓަކާ. އެހެންވެ، މީ ކުރިއަށް ވަޑައިގަންނަވާއިރު ކޮންމެސް ވަރަކަށް ތިބޭފުޅުން ވެސް، ތިބޭފުޅުންގެ ނަޒަރިއްޔާތު މިކަމުގަ އޮތް ގޮތް އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް ހައިލައިޓް ކޮށްލެއްވުން ރަނގަޅު ކަމަކަށް ވެދާނެ. ހިޔާލު ތަފާތުވާނެ. އެހެންނަމަވެސް، ހިޔާލު ތަފާތުވުމުގެ ތެރެއިން ވެސް ކަން ވާންޖެހޭނެ ގޮތަކީ އަޅުގަނޑުމެން އެންމެންނަސް ގަބޫލު ކުރެވޭ ގޮތުގަ ރާއްޖޭގެ އިކޮނޮމީ ސްޓޭބަލް ވާންވާނެ. އަދި ކްރޭޝްވިޔަ ނުދީ ކަންކަން ކުރެވެންވާނެ. ކުރެވޭނެ ގޮތަކީ އެ ކޮންފިޑެންސް ބިލްޑް ކޮށްގެން އެ ވާހަކަ އަޅުގަނޑުމެންނަށް މި ދެކެވެނީ. ދެއްތޯ ޝިމާތު؟ ޝުކުރިއްޔާ މިނިސްޓަރ. ދެންމެ މިނިސްޓަރ ތި ވިދާޅުވިހެން މި އަދި އެހެން ބޭފުޅުން ވިދާޅުވިހެން އަޅުގަނޑު މިދަނީ ހަމަ ވަރަށް ޗެލެންޖިން ދުވަސްކޮޅެއް. އަޅުގަނޑު ދެކެފިން ރަސްމީ ހައިސިއްޔަތުން މަސައްކަތްކޮށްފިން ހަތަރު ކްރައިސިސްއެއްގަ. އެންމެ ފުރަތަމަ 2008ގަ އަޅުގަނޑު ފިނޭންސް މިނިސްޓްރީގެ އޭރު ދަރަންޏާ ބެހޭ ސެކްޝަންގެ އެންމެ އިސް މީހަކަށް އަޅުގަނޑު އުޅުނީ. އޭރުގެ ފައިނޭންޝަލް ކްރައިސިސް 2008ގަ. ދެން މިއައީ ކޮވިޑް އަޅުމެން، އޭގެ ފަހުން ރަޝިޔާ ޔޫކްރޭން ވޯ، ދެން މިހާރު މި ހިނގާ ހަނގުރާމަ. އަޅުގަނޑު ނުދެކެން ހަގީގަތުގަ މިއަށްވުރެ އިޤްތިޞާދަށް އިމްޕެކްޓު ބޮޑުވި ދުވަސްކޮޅެއް. އެކަމަކު އޭރުގެ ހާލަތްތަކާ މިހާރުގެ ހާލަތާ އަޅުގަނޑު އަޅާ ބަލާއިރު، ދެންމެ މިނިސްޓަރ ވިދާޅުވިހެން އެންމެ ފުރަތަމަ ފަސްޓް ރެސްޕޮންސް ހަނގުރާމަ އިއުލާން ކުރުމާއެކު، ނޫނީ ހަނގުރާމަ ފެށުމާއެކު، އެ ރޯދަ މަހު، މި ރޯދަ ފަށަން ދުވަސްކޮޅު އޮއްވާ، ރޯދަ މަސް ތެރޭގަ ކަންނޭނގެ. ރައީސް ޑޮކްޓަރ މުއިއްޒު ވަގުތުން އުފެއްދެވި ކްރައިސިސް ކޮމިޓީއެއް. އެ ކޮމިޓީގެ ކޯ-ޗެއާއެއް ކަންނޭނގެ މިނިސްޓަރަކީ. އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނައިން ކްރައިސިސް ކޮމިޓީއަށް ހާޒިރުވެ، ޕޭޕަރުތައް ހުށަހަޅަން. ދެންމެ ތިބޭފުޅުން ތި ވިދާޅުވި ވަރަށް ގިނަ ހައްލުތައް އަސްލު އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ މި ކްރައިސިސް ކޮމިޓީ ތެރެއިން. ތަކެތީގެ އެވައިލެބިލިޓީއަށް ބަލާއިރު، ދުނިޔޭގެ ގިނަ ގައުމުތަކުން ބައެއް މުދާތައް ހުސްވެގެން ދިޔައިރު، ޚާއްޞަކޮށް ތެލާ ބެހޭ މުދާތައް. އޭވިއޭޝަން ފިއުލް ހުސްވެގެން ފިރާގު އެނގިވަޑައިގަންނަވާނެ، ޔޫރަޕްގެ ބައެއް ޑެސްޓިނޭޝަންތަކުން ފްލައިޓްތައް ހުއްޓާލިއިރު، ދިވެހިރާއްޖެއަށް އޭވިއޭޝަން ފިއުލް ބަރާބަރަށް ގެނެސްދެވުނު. ރާއްޖެއަށް ތެޔޮ އެތެރެ މިކުރަނީ އެސްޓީއޯއާ އަމިއްލަ ބައެއް ކުންފުނިތަކާ ގުޅިގެން. އަޅުމެންގެ ތެރޭގަ އޯގަނައިޒް ވެގެން ދިވެހިރާއްޖެ ތެލަކަށް ގޭހަކަށް ޖެހުނަ ނުދޭން. ރާއްޖެ އެންމެ ކާރިއަށް ބަލާކަމަށްވަންޏާ އިންޑިއާ، ލަންކާ ހަމަ މީހުން ކިޔޫގަ ޖެހިގެން ރޭޝަން ކޮށްގެން އަދި ބައެއް ތަންތަނުން ވަކި ވަގުތުތަކެއް ގޭސް މި ފޯރު ނުކޮށްދީ، ބައެއް ރެސްޓޯރެންޓްތަކުން ޚިދުމަތް ކެނޑިފަ އެބަހުރި. އެކަމަކު ދިވެހިރާއްޖޭގަ އަދި މިއަދާ ހަމަޔަށް ﷲ އިރާދަ ކުރެއްވީތީ މިއިން އެއްވެސް މުދަލަކަށް ނުޖެހޭ. ދެން އަޅުގަނޑު ތަފްސީލްތަކަށް ފަހުން ދާނަން. އަސާސީ އެހެން ބާވަތްތަކަށް ބަލާއިރު، ކާޑުގެ ބާވަތްތަކުގެ ހަމަ އަގު އަޅުގަނޑުމެން ހިފަހައްޓާ ބަރާބަރަށް އެބަ ފޯރުކޮށްދެވޭ. ދެން ކްރައިސިސްއާ ހަމަ ގުޅިގެން އަދި އޭގެ ތަންކޮޅެއް ދުވަސްކޮޅެއް ކުރިން އަސާސީ ބާވަތްތަކެއް އިތުރު ކުރެވުނު 23 ބާވަތެއް. އަޅުގަނޑު ދަންނަވާނީ ހަގީގަތުގަ އެއީ ސަރުކާރުން އެޅުއްވި ވަރަށް މުހިއްމު ފިޔަވަޅެކޭ. މި 23 ބާވަތްތައް މި އިތުރު ކުރެވުނީ އާންމުކޮށް ރަމްޟާން މަހުގަ ބައެއް މުދާތައް ހުސްވެ، މުދަލުގެ އަގު ބޮޑުވާތީ، މިދިޔަ ރަމްޟާން މަހާ ގުޅުވައިގެން މި މުދާ އިތުރު ކުރެވުނީ. އެކަމަކު އަޅުގަނޑު ދަންނަވާނީ އެއީ ހަމަ ވަރަށް ރަނގަޅު އިނިޝިއޭޓިވް ކަމަށް. އެއާ ގުޅިގެން އަޅުގަނޑުމެން ކުރިން މި ކުރަމުން މިދާ އިންޓަވެންޝަން، ކުރިން އަޅުގަނޑުމެން އާންމުކޮށް މި ހަދާ ގޮތަކީ، މާކެޓުން ތަކެތި މަދުވާ ދުވަސްކޮޅެއްގަ އިންޓަވީން ކޮށްލަނީ އެސްޓީއޯ ބައެއް ފަހަރު، ކާށި ބައެއް ފަހަރު، ލުނބޯ، ކެރެޓް، ޖިންޖާ ފަދަ މުދާ ގެންނަނީ. މީ އާންމުކޮށް އެސްޓީއޯ ގެންނަ މުދަލެއް ނޫން. އެކަމަކު މިދިޔަ ރަމްޟާން މަހު އަޅުގަނޑުމެން މި މުދާތައް މި ގެނައީ އަޅުގަނޑުމެންގެ އަސާސީ ބާވަތްތަކަށް މި ބާވަތްތައް އިތުރު ކުރަނީ. އެހެން މީގެ ސަބަބުން ހަގީގަތުގަ ހެޔޮ ބަދަލުތަކެއް ލިބިގެން ދިޔަ. ދެން ތަކެތީގެ އަގަކީ އެ ދުނިޔެ ބާޒާރު، ރާއްޖެއަކީ އިމްޕޯޓް ބޭސްޑް އިކޮނޮމީއަކަށް ވާތީ ދުނިޔެ ބާޒާރުގަ ހުންނަ ބޭސް ޕްރައިސަށް އަޅުގަނޑު ޑިޕެންޑް ވާން ޖެހެނީ. އެހެން މީގެ ތެރެއިން ކުރެވުނު ކަންތައްތައް އަޅުގަނޑު ޕްރޮގްރާމް ތެރެއިން އަންނާނަން މިއާ ގުޅޭ ސުވާލުތައް، އަޅުގަނޑު ސުވާލުތަކަށް ދާނަން އިރާދަކުރިއްޔާ ޖަވާބު ދެމުން. ޝުކުރިއްޔާ. އާމިރު. އަދި އަޅުގަނޑު މި ޕްރޮގްރާމްގެ މި ބައިވެރިވަނީ އިނގޭތޯ، އަމިއްލަ ވިޔަފާރިވެރިގެ ހައިސިއްޔަތުން. އަޅުގަނޑު އެ ލިލީ އިންޓަރނޭޝަނަލް ވަރަށް ގިނަ ކާބޯތަކެތި އެތެރެކުރާ ބައެއް މި އިނގޭތޯ. ދެން ވަރަށް ގިނަ މިހާރު އެބަ އަޑުއިވޭ އިނގޭތޯ ކާބޯތަކެތި އަގު މައްޗަށް ދާ ވާހަކަ، ވަރަށް ގިނަ ޕްލެޓްފޯމްތަކުގަ މި ވާހަކަތައް އެބަ ދެކެވޭ. ދެން އަޅުގަނޑު ހަމަ އެއްބަސް ވަން އިނގޭތޯ އަގު މައްޗަށް ދާނެ. އެކަމު އެއްވެސް ޕްލެޓްފޯމްގެ އެއްވެސް ބަޔަކު ނުބުނޭ އޭގެ ސަބަބެއް. ކިހިނެއް ވެގެންތޯ އަގު މައްޗަށް ދަނީ، ކީއް ވެގެންތޯ އަގު މައްޗަށް ގޮއްސަ ހުރީ. އަޅުގަނޑު މީގެ ފަހަތުން އަންނަ ސުވާލުތަކަށް އަޅުގަނޑު އެ ޖަވާބު ދޭނަން އިނގޭތޯ. ކީއްވެގެންތޯ އަޅުގަނޑުމެން ގެންނަ އެއްޗިހި ކޮން ނިސްބަތަކުންތޯ އަގުބޮޑު ވެފަ ހުރީ، ކީއްވެގެންތޯ އަގުބޮޑު ވަނީ އިނގޭތޯ. މި ސަވާދު މިހާރު އަޅުގަނޑުމެންނަށް ޖޮއިން ކުރައްވާ. ކުރިއަށް ގެންދަވާ ސަވާދު. ޝުކުރިއްޔާ. އަޅުގަނޑު ވެސް މި ޕްރޮގްރާމްގެ ބައިވެރިވީ އަމިއްލަ ވިޔަފާރިވެރިގެ ހައިސިއްޔަތުން. އަޅުގަނޑަކީ މި ކޮންސްޓްރަކްޝަނާ އަދި ހާޑްވެއާ ވިޔަފާރިއާ އޭގެ އިތުރުން ލޮޖިސްޓިކްސް އަދި ޕްރޮޖެކްޓްސްގެ، ޕްރޮޖެކްޓްސްތައް ރާއްޖޭގަ ހާއްސަކޮށް މި އަންނަ ރިސޯޓް ޕްރޮޖެކްޓްސްތަކުގެ ތެރޭގަ ވަރަށް ފުޅާކޮށް މަސައްކަތްކުރާ އެއް ކުންފުނި ކަމަށްވާ ސާސީ ކޮންސްޓްރަކްޝަން އެތާގެ އެމްޑީ އެންޑް ސީއީއޯ. ދެން ލިއޯ ގްރޫޕްގެ އެމްޑީ އަޅުގަނޑު އިނގޭތޯ. އަޅުގަނޑަށް ގަބޫލު ކުރެވުނު ގޮތުގަ މި ކޮންސްޓްރަކްޝަންގެ މި ރޯ މެޓީރިއަލް ހާއްސަކޮށް ހިލަޔާ ހިލަވެއްޔާ ސިމެންތިޔާ ދަގަނޑާ މިހެންވީ ހުރިހާ ސާމާނުތަކެއް ވެސް މިހާރު ހަމައެކަނި އަގުބޮޑުވެގެން އުޅެނީކީ ރާއްޖޭގަ އެކަންޏެއް ނޫން. މި އަގުބޮޑު ކަން އައިސް އެބަ އިނދޭ ހަމަ އެކި ސަބަބުތަކާ ހުރެގެން، މިސާލަކަށް ގަލްފް ހަނގުރާމަޔާ ގުޅިގެން ރަސް އަލް ހައިމާ ނޫނިޔާ ފުޖައިރާ ހިސާބުން މިހާރު އެކްސްޕޯޓް ކުރުން ހުއްޓާލާފަ. ދިވެހިރާއްޖެ އެންމެ ގިނަ އަދަދެއްގެ މި ބާވަތުގެ ރޯ މެޓީރިއަލްސް އެތެރެކުރަމުން ދިޔައީ މީގެ ކުރިން ގަލްފްގެ ސަރަހައްދުން، ޚާއްޞަކޮށް ދުބާއީގެ އޭރިއާ، ޔޫއޭއީގެ އޭރިއާ ތެރެއިން. މިހާރު އެހެންނަމަވެސް އިންޑިއާއިން އެކަނި މިދުވަސްވަރު މިގެންނަ މަދުވަރަކަށް ޕާކިސްތާން ނޫނިއްޔާމުން ކެމްބޯޑިއާ ހިސާބުން ވަކި ކަހަލަ މެޓީރިއަލްތަކެއް މި އެތެރެކުރަނީ. އޭގެ ތެރޭގަ އެއްކަމެއް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވޭ ކަމަކީ، އެފްއޯބީ، އެ މުދާ އެކޮޅުން ގަންނަ ރޭޓްތައް މި އިންނަނީ ހަމަ އިންތިހާއަށް ބޮޑުވެފަ. އޭގެ އިތުރުން ފްރައިޓް އެކި ސަބަބުތަކާ ހުރެގެން ތެޔޮ އަގުބޮޑުވުމާ، އަދި ފްރައިޓް ރޭޓްސް އަގުބޮޑުވުމާ، ޗާޓާ ފީ އަގުބޮޑުވުމުގެ ސަބަބުން ވެސް މިހާރު މި ރޯ މެޓީރިއަލްސް ބޮޑުތަނުން ވަނީ ހަމަ މިހާރު ކުރިޔާ އަޅާ ބަލާ ވަރަށް މައްޗަށް ގޮސް އިނގޭތޯ. އެހެންވީމަ މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ، ވަރަށް ގިނަ، މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި މި އެއްޗެހިތާ އަގު ބޮޑުވުމާ އަދި ޑޮލަރުގެ ހުރި ޗެލެންޖްތަކާ އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ އަދި ފަހުން އޭގެ ތަފްސީލްތަކަށް ދެވޭނެ. ޝުކުރިއްޔާ. މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ހަމަ ފެށުމުގެ ގޮތުން، ބައެއްކަހަލަ ވާހަކަތައް އަޅުގަނޑު މި ދަންނަވާލީ. ދެން، މި އަޅުގަނޑެއް ހަމަ ގައިމުވެސް މި ދެންމެ ބައެއް ބޭފުޅުން އެހެން ވިދާޅުވީމަ އަޅުގަނޑު މިނިސްޓަރުގެ ހައިސިއްޔަތުން ހުއްޓަސް އެއްވެސް ބޭފުޅަކަށް މަޖުބޫރު ކޮށްގެންނެއް މިތަނަށް ދަންނަވާފައެއް ނީންނާނެ. އަދި އަޅުގަނޑު މި ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، އަދި ބިޒްނަސް ކައުންސިލްގަ ތިއްބަވާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، ވަރަށް ފްރީ މާހައުލެއްގަ ތިބޭފުޅުން ބޭނުންފުޅު ކޮންމެ ވާހަކައެއް ދެއްކީމަ ސަރުކާރުން އެބަ، ސަރުކާރު އަޑުއަހާ، މި ހަމަ ގައިމުވެސް އަޑުއަހާ އެކަކު އަޅުގަނޑު މި. ދެން ރައީސްގެ ފޯރަމްތަކުގަ ހަމަ ވިޔަފާރިވެރިންނާ ބައްދަލު ކުރައްވާ ފޯރަމްތަކުގަވެސް އަޑު އައްސަވާފަ އެއަށް އެކްޝަންތަކެއް ވެސް އެބަ ނަންގަވާ. އެހެން އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ސަރުކާރަށް އަންނަ ކޮމެންޓްސްތަކުގަ މި ހާލަތުގަ ކަން ކުރެވެން އޮންނަ އެންމެ ރަނގަޅަކަށް ކުރެވޭތޯ ބެލުމަކީ ސަރުކާރުގެ މައްޗަށް ލާޒިމް ވާނެ ކަމެއް. އެއީކީ ސަރުކާރަށް އޮންނަ ޗޮއިސްއެއް ނޫން. އެހެންވީމަ، މި ސަރުކާރު މަސައްކަތް މި ކުރަނީ، އަޅުގަނޑު ވެސް ދެވަނަ ސަރުކާރު މަސައްކަތް މި ކުރަނީ. ހަމަ ގައިމުވެސް މި އަޅުގަނޑުމެންނަށް މި އޮންނަ މެންޑޭޓަކީ ވެސް އެއީ، ވިޔަފާރިވެރިން އަޅުގަނޑު ބަލަހައްޓާ ދާއިރާގަ މި ޓްރާންސްޕޯޓް ޓްރޭޑް އިކޮނޮމީގަ، ތިބޭފުޅުންގެ އަޑު އަޅުގަނޑުމެން އަހަންޖެހޭނެ. ސަރުކާރުގެ މެންޑޭޓަކީ ރައީސްގެ، ރައްޔިތުންނަށް ވެވަޑައިގެންފަ ހުރި ވައުދުތައް ފުއްދުން. އެކަން މަސައްކަތް އަޅުގަނޑުމެން މި ކުރަނީ. ކުރިއަށް ދާއިރުގަ މި ޕީއެސްއެމް މެދުވެރިކޮށް ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން އަދި ވަރަށް ގިނަ ޓީވީ ޗެނަލްތަކުން ޕީއެސްއެމް އެއާގެ ޒަރީއާއިން ވެސް ހަމަ ސުވާލުތައް އެބަ ފޮނުއްވާ. އަޅުގަނޑަށް ލިބިފައިން ސުވާލެއް ތިބޭފުޅުންނަށް މި ހަމަ ހިއްސާ ކޮށްލާފަ ކުރިއަށް ދާން ގަސްތު ކުރަނީ. ތަކެތީގެ އަގު ބޮޑުވަނީ ސަރުކާރުން ކުރާ ކަމަކުންތޯއޭ، ނޫނީ ކިހިނެއް ވާ ކަމެއްހޭ މީ؟ ދެން އަޅުގަނޑަށް ވެސް ކޮންމެސް ވަރަކަށް ވާހަކަ ދެއްކިދާނެ، އެހެންނަމަވެސް އެންމެ ރަނގަޅު ގޮތަކަށް ނުވާނެ އަޅުގަނޑު މި ވާހަކަ ދެއްކުން. އެހެންވީމަ މި ވޮލަންޓަރީލީ ކޮންމެސް އެއްބޭފުޅަކު ވިދާޅުވިޔަސް އެންމެ ރަނގަޅު، ނޫނީ ތަކެތީގެ އަގަށް މި އަންނަނީ. އެއީ ކާބޯތަކެތި ކަމަށް ވަންޏާ ހަމަ މި އެންމެ ރަނގަޅު އެއްބޭފުޅަކަށް ވާނެ އާމިރު މިއަށް ކޮންމެސް ވަރެއްގެ ޖަވާބެއް ދެއްވުން. އާދެ، ކާބޯތަކެތީގެ ވާހަކަ ދައްކާފަ ދެން އަޅުގަނޑު އޭގަ ނަގާ ދެ ކޮމްޕޯނެންޓެއް އުޅޭ އިނގޭތޯ. އެންމެ ފުރަތަމަ ކޮމްޕޯނެންޓަކީ ހަމަ އެ ޝަވާދު ވިދާޅުވިހެން އިނގޭތޯ ފްރައިޓް، އެއީ ނާލު. އެއީ އަޅުގަނޑުމެން މި ގެންނަނީ، އެންމެ ގިނައިން މި ގެންނަނީ، ޔޫއޭއީ، ދެން ޗައިނާ. މި ދެ ގައުމުން ގެންނައިރު ވެސް އަޅުގަނޑުމެންގެ ފްރައިޓް މިހާރު އެބަހުރި އިނގޭތޯ ބައެއް ޕޯޓުތަކުން އެބަހުރި ދެގުނަ، ތިންގުނަ، ހަތަރުގުނަ، ފަސްގުނައަށް އަރާ. ކުރީގެ ފްރައިޓް އަޅާ ބަލާއިރު. އެހެން މި ހުރިހާ އެއްޗަކީ ވެސް ހަމަ އޭގެ އަގަށް ވަންނާނެ އަދަދުތައް އިނގޭތޯ. އެހެންވީމަ މީ އެއް ކޮމްޕޯނެންޓް. ދެން އަނެއް ކޮމްޕޯނެންޓަކީ އިނގޭތޯ އަޅުގަނޑުމެން މިހާރު ކުރިން އެއްމަސް ދުވަހު ތެރޭގަ މިކޮޅަށް އަންނަ މުދާ މިހާރު އެބަ ބަދަލުވެއްޖެ ދެމަސް ދުވަހަށް، ތިންމަސް ދުވަހަށް ބައެއް ފަހަރު. އެއީ މި ހަނގުރާމާގެ ސަބަބުންނާ އެއްކޮށް، އަނެއްކާ ތެލުގެ އަގު ބޮޑުވުމާ އެއްކޮށް. އެހެންވީމަ މިވެސް ހަމަ އަގަށް ވަންނާނެ ވަރަށް ބޮޑު ބަދަލެއް. މީ އަޅުގަނޑު ފާހަގަކޮށްލާ ދެ ކަންތައް މި ވަގުތު. ފްރައިޓަށް ގާތްގަނޑަކަށް ދެންމެ ތި ވިދާޅުވި އަގަށް ބަދަލު އައިސް ކިހާ ވަރެއްގެ ބަދަލެއްތޯ އައިސްގެން މިއުޅެނީ؟ އެއީ އަޅުގަނޑު މި ދެންނެވީ މި ދެ ގުނަ އިނގޭތޯ، ދެ ގުނަ، ތިން ގުނަ، ހަތަރު ގުނަ އެކި ޕޯޓުތަކުން ތަފާތު. އެ މިހާރު ޕޯޓުތަކުން އެ ބޯޓުތައް ބަރުކުރެވޭ ގޮތް ތަފާތު. ފުލްކޮށް ބަރެއް ނުކުރޭ، ބައެއް ފަހަރު ހާފް، ދެން އޭތި އެއްމަސް ދެމަސް ވަންދެން އޮންނަން ޖެހޭ އެބަ. އެކަހަލަ ގޮތްގޮތް މި ދިމާވަނީ. ދިމާވީމަ ބައެއް އެމީހުން ޑިމާންޑް ކުރޭ އިނގޭތޯ ފަސް ގުނަ އެބަހުރި ބޮޑެތިވެފަ މި ޔޫއޭއީ ޕޯޓުތަކުން. ޗައިނާ ޕޯޓުތަކުން އަޅުގަނޑުމެން މި ގެންނަ ފްރޯޒަން ކާގޯ. އިނގޭތޯ ފްރޯޒަން ކާގޯ އެބަހުރި މިހާރު ކުރީގަ އަޅުގަނޑުމެން ގެންނަ 4000 ޑޮލަރަށް ގެންނަ އެއްޗެއް މިހާރު އެބަހުރި 8000 ޑޮލަރަށް ބަދަލުވެފަ. 9000 ޑޮލަރަށް ބަދަލުވެފަ. މި ޝިމާދު ކުޑަ އެއްޗެއް ވިދާޅުވީމަ، އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. ޝުކުރިއްޔާ އިނގޭތޯ މިނިސްޓަރ. މި ތަކެތީގެ އަގަށް ބަދަލު އަންނަނީ ކީއްވެތޯ، އަގު ބޮޑުވަނީ ކީއްވެތޯ ދެއްތޯ؟ މި ވަކިވަކި ޕްރޮޑަކްޓަށް ދެން ނުދިޔަސް އަޅުގަނޑު މައިގަނޑުކޮށް އަލިއަޅުވާލަން ބައެއް ޕްރޮޑަކްޓްތަކަށް. މިސާލަކަށް ދެންމެ މި އާމިރު މަންސޫރު ވިދާޅުވި ގޮތުން، އެސްޓީއޯގެ ސަބްސިޑިއަރީ އެމްއެސްއެސްއުން އެބަ އޮޕަރޭޓް ކުރޭ ކޮލަމްބޯއާ މާލެ ދޭތެރޭ ފީޑާ އޮޕަރޭޝަން އިނގޭތޯ. މި ވަރަށް ބޮޑުތަނުން ފްރައިޓް އެރި މައްޗަށް ގޮއްސަ، އަދި ސަޕްލައި ޗެއިންއަށް މިއާ ބަދަލާ ގުޅިގެން އެ ދަތުރަކަށް އެދާ ދިގު މުއްދަތަކީ ވެސް މީގަ ހަމަ ކޮސްޓެއް އިތުރު ގަންނާނެ އެއްޗެއް އިނގޭތޯ. ދެން އަނެއް ކޮމްޕޯނެންޓް ހަމަ ބަލާލާއިރުގަ ހަނގުރާމައާ ގުޅިގެން އަޅުގަނޑުމެން އެތެރެކުރާ މުދާ ހާއްސަކޮށް ތެޔޮ. އަޅުގަނޑުމެން މި ތެޔޮ މިގަންނަނީ އާއްމުކޮށް އެނުއަލް ކޮންޓްރެކްޓް ސޮއިކޮށްގެން. އެހެންވީމަ އަޅުގަނޑު މިހާރު ތެޔޮ މިގަންނަނީ އޮމާނު ސޮހާރު ޕޯޓުން އަޅުގަނޑު މިގަންނަނީ. ދެން އަޅުގަނޑުމެންގެ ނަސީބު ކަންނޭނގެ ސޮހާރު މި އޮންނަނީ ހޮރްމޫޒަށް ވުރެ ތަންކޮޅެއް ތިރީގަ އޮތީމަ އަޅުގަނޑުމެން ވޯ ޒޯންގައެއް ނޫން ތެޔޮ ބަރުކުރަނީ. އެކަމަކުވެސް އެ އޮމާންއާ އީރާނާ އެ އޮންނަ ޑިސްޓެންސަށް ބަލާފަ، ވަކި ސަރަހައްދަކަށް ބޯޓު ވަނީމަ އެބަ ޑިކްލެއާ ކުރޭ އެއީ ވޯ ޒޯން ކަމަށް. އެހެންވީމަ އެ ސަރަހައްދަށް ވަންނައިރު އެބަޖެހޭ ޚާއްޞަ އިންޝުއަރެންސް ނަގަން. ކޮންމެ ވޮޔޭޖަކަށް އެބަޖެހޭ ވޯ ރިސްކް އިންޝުއަރެންސް ނަގަން. ފުރަތަމަ ކަމަކަށް ހަނގުރާމައާ ގުޅިގެން އެންމެ ފުރަތަމަ އަޅުގަނޑު ޓީވީ އެއްރޭ ބަލަން ހުއްޓާ މި އެމެރިކާގެ ޕްރެޒިޑެންޓް މި ވިދާޅުވަނީ މި އިންޝުއަރެންސް، އެމެރިކާ ޕްރެޒިޑެންޓް ނޫން ކަންނޭނގެ، ސީއެންއެން މި އަރަނީ އެއްވެސް ބަޔަކު ދެން ނުވަންނާނެ އިންޝުއަރެންސް އިންޝުއަ ނުކޮށް ބޯޓެއް މި ސަރަހައްދަކަށް. ދެން އޮބްވިއަސްލީ، އޮބްވިއަސް ކަމެއް ދެއްތޯ. ހަމަ އިރުކޮޅަކުން މި އަންނަނީ އިންޝުއަރެންސް ކުންފުނިތަކުން ފޯސް މެޖުއަ އަނެއް ޑިކްލެއާ ކޮށްފި. އޭގެ މާނައަކީ އިންޝުއަރެންސް ޕޮލިސީސް އިޝޫ ކުރުން ހުއްޓާލާފިޔޯ. ކުރިން ހުރި ޕޮލިސީތައްވެސް ރިކޯލް ކުރި. ދެން މި އަޅުގަނޑުމެން މި ޖެހެނީ ވަކި ޚާއްޞަ އިންޝުއަރެންސް ނަގަން، ވޯ ރިސްކް އިންޝުއަރެންސް. މީ މީގެ ޒާތުގަ ހަމަ ފުދޭވަރަކަށް އަގުބޮޑު އިންޝުއަރެންސެއް. ހަފްތާއަކަށް އަޅުގަނޑު މި ޕޮލިސީ މި ވިއްކަނީ އެންމެ މަދުވެގެން އެއް ހަފްތާއަކަށް. އަޅުގަނޑު އޮމާންއާ އެއްކޮށް މި ޓްރާންސެކްޝަން ހިނގާތީ ހަގީގަތުގަ ހަފްތާއަކަށް ބޭނުން ނުވޭ. އެކަމަކު ހަފްތާއަކަށް އިންޝުއަރެންސް ނަގަން އެބަޖެހޭ. އެ ކޮސްޓް ވެސް އެބަ އިތުރުވޭ. ދެން އަޅުގަނޑުމެން މީގެ ކުރިން މި ބޯޓު ޗާޓާ ކޮށްގެން އެސްޓީއޯގަ އޮވޭ މި ހަނގުރާމަ ފެށިއިރު، އަދި ފެށުމުގެ ކުރިން އޮވޭ އެއް ބޯޓު ރާއްޖެއާ އޮމާނާ ދޭތެރޭ ދުއްވާ އަލިމަސް. ދެން އަޅުގަނޑުމެންގެ ނަސީބުވެސް ކަންނޭނގެ އަޅުގަނޑުމެންނަށް މި ދެވަނަ ބޯޓެއް ވަރަށް ކުރިއްސުރެ މަސައްކަތް ކޮށްގެން މި ގަނެވުނީ ހަމަ ހަނގުރާމަ ދުވަސްކޮޅު ކުރިން. އެ ދެ ބޯޓު ވީ. އަޅުގަނޑު ބަލާލިއިރުގަ ޗާޓާ ރޭޓު ކުރިން އަޅުގަނޑުމެން 6 ލައްކަ ޑޮލަރަށް މި ޗާޓާ ކުރާ ކުއްޔަށް ހިފާ ބޯޓު. އޭގެ ރޭޓު އަރައިގެން ދިޔަ ކުއްލިއަކަށް 950,000ށް. 50% އިތުރުވި. މިއަންނަނީކީ މި ދިވެހި ރާއްޖޭގެ އުފެދިގެން އަންނަ ކޮސްޓުތަކެއް ނޫން މި ހަމަ. ދެންމެ ސަވާދު ވިދާޅުވި ކޮސްޓު އިތުރުން، އެފްއޯބީ ކޮސްޓު އިތުރުން، ޝިޕިން ކޮސްޓަށާ އިންޝުއަރެންސަށް މިއައީ ވަރަށް ބޮޑެތި ޗެލެންޖެސްތައް، ވަރަށް ބޮޑެތި އިތުރުވުންތަކެއް އިތުރުވެގެން. އެ ކޮސްޓުތައް އަޅުގަނޑުމެން އެބަޖެހޭ ބެއާ ކުރަން، އަދި އެއްބައި ހަމަ ކަސްޓަމަރުންނަށް ޕާސް ކުރަން. އެއީ ވަރަށް ބޮޑު ސަބަބެއް އިނގޭތޯ. މި ވަރަށް ގިނަ ޓީވީ މެދުވެރިކޮށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ހަމަ ލައިވްއަކަށް ވާތީ، ހާއްސަކޮށް ޕީއެސްއެމްގެ ޒަރީއާއިން އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ލައިވް ކުރަމުން މި ގެންދަނީ. މިވަގުތު އަޅުގަނޑު މި ކުޑަ ބްރޭކަކަށް ޖެހިލާނަން. މި ހަފްތާގެ މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯ. ޕީއެސްއެމްގެ ހުރިހާ ޗެނަލްތަކެއް ހިލޭ ބަލާލާ އަޑުއަހާލުމަށް ޕީއެސްއެމް އެއާ އެޕް މިހާރު ގޫގުލް ޕްލޭ ޓީވީ ސްޓޯރުން ޑައުންލޯޑް ކޮށްލެވޭނެ. ފަށަން. ކޮންމެ ދުވަހަކު 8:30ގަ ޕީއެސްއެމް ނިއުސްއިން. މި ދެންމެ ހަމަ އަޅުގަނޑުމެން ތަކެތީގެ އަގާ ބެހޭގޮތުން ދައްކަމުން މިއާ ވާހަކަތަކެއް މިއައީ. ދެން މި ފިރާގު އަޅުގަނޑު ހިތަށް އަރަނީ ވަރަށް ގިނަ މައުޟޫޢުތަކުގެ ފިރާގު ވަރަށް މި ޑައިރެކްޓްކޮށް ސޯޝަލް މީޑިއާގެ ވަސީލަތްތަކުގެ ވެސް ވަރަށް ގިނަ ފިރާގަށް ފެނިވަޑައިގަންނަވާ ވާހަކަފުޅުތައް ހަމަ ހިއްސާކުރައްވަމުން ތި ގެންދަވަނީ. އޭގެ ތެރޭގަ މިސާލަކަށް، ރާއްޖޭގެ އިކޮނޮމީ އޭގެ މައްޗަށް ބިނާވެފަ މިއޮތް އެންމެ ބޮޑު ސެކްޓާއަކީ ޓުއަރިޒަމް. އޭވިއޭޝަން މި ލިންކު ވަނީ ޓުއަރިޒަމްއާ. ހަނގުރާމަ ފެށޭ ހިސާބުތަކުގެ ވެސް އަދި ދުނިޔެއިން އަންނަ އިންޓަނޭޝަނަލް އެކި އެކި ޝޮކްތަކުގެ ވެސް އެންމެ ބޮޑަށް، އެންމެ އަވަހަށް އަސަރުކުރާ އިންޑަސްޓްރީއަކީ ޓުއަރިޒަމް އިންޑަސްޓްރީ. ރާއްޖޭގެ ހުރިހާ ފޮރިން ކަރަންސީއެއްގެ ގާތްގަނޑަކަށް މައިގަނޑު ގޮތެއްގަ މި ފޮރިން ކަރަންސީ އެންޓްރީގަ މި ސެންޓަ އިންޑަސްޓްރީ، އެންމެ ޕްރައިމް އިންޑަސްޓްރީއަކީ ޓުއަރިޒަމް. ދެން ވަރަށް ގިނަ ވާހަކަފުޅުތައް ވެސް ދައްކަވަމުން ގެންދަވަނީ. ރޭގެ ވެސް ހަމަ ޓްވީޓެއް ކުރައްވާފައި މިކަހަލަ މައުޟޫޢެއްގަ. އަސްލުގަ މި ތަކެތީގެ އަގާ މި ހަމަ ގުޅޭ ކަމަކަށް ސީދާ ނުވިޔަސް އަޅުގަނޑު މި ލިބޭ އިންކަމްއާ މި ޑޮލަރުގެ މައްސަލަ މިސާލަކަށް. ވަރަށް ގިނަ ފަހަރު އެބަ މި އަޑުއިވޭ މިއަދު އުޅެނީ 21 މި ރުފިޔާ، މި އަނެއް ދުވަހު 22، 23، ބައެއް ނޫސްތަކުގެ ހެޑްލައިންތަކުގަ ހަމަ ހެނދުނު ހޭލާއިރު އެބަހުރޭ މިއަދުގެ ރޭޓަކީ 22 ރުފިޔާ. މި ކިހިނެއް ވާ ކަމެއްތޯ އަސްލު؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރާއްޖޭގަ މި އުޅެނީ ޑުއަލް ކަރެންސީ އެކޮނޮމީއެއް. ދެން މީ ވަރަށް ގަދީމީ ގޮތަކަށް ފެށިގެން އައި ކަމެއް. ދެން މިހާ ހިސާބަށް ރާއްޖެ އައިއިރު، ރާއްޖޭގަ އެބަ އުޅޭ ހަމަ މި ދެންނެވިހެން މި ރިސޯޓް އިންޑަސްޓްރީއަކީ މުޅިން ޑޮލަރުން ޑީލް ކުރާ ބައެއް. ދެން އާދައިގެ މި ދިވެހިން އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ބޭނުންކުރާ ރުފިޔާ. މީގެ އެބަ އުޅޭ ވަރަށް ބޮޑު އިންބެލެންސް. މި ދެންނެވީ އަޅުގަނޑުމެންގެ މި އިޤްތިޞާދު ރަން ކުރުމަށްޓަކާ އަޅުގަނޑު އެބަ ގެންގުޅޭ ގާތްގަނޑަކަށް 280ހާ ބިދޭސީން މީގެ ތެރޭގަ އިނގޭތޯ. މި އެންމެންނަކީ ވެސް ހަމަ މުސާރަ ދެވިގެން އަދި ރަށަށް ކޮންމެ މަހަކު އެމީހުންގެ މުސާރައިގެ އިތުރަށް އަދި އިތުރަށް ހޯދޭ ފައިސާ ހަމަ ކަންވާޓް ވެގެން ދާނެ، ފްލައި ކުރާނެ އެއްޗެއް. ދެން މިހާރު އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ މަނިޓަރީ ސިޔާސަތު އެބަ ޖެހޭ ކަންނޭނގެ ތަންކޮޅެއް ޒަމާނީ ގޮތަކަށް ބަދަލުވާން. މިދެންނެވީ އަޅުގަނޑު ނުދަންނަވަން ފަހަރެއްގަ ވެސް މި ރާއްޖޭގެ އިންވެސްޓް ކޮށްގެން ތިބި މީހުންނަށް ތްރެޓަކަށް ވާ ގޮތަށް އަޅުގަނޑު ގާނޫނުތައް ބަދަލުކުރާށެކޭ. އެހެންނަމަވެސް އަޅުގަނޑު އެބަ ޖެހޭ މެޗުއަރވެ މި މައިގްރޭޓް ވާން މި ސިންގަލް ކަރެންސީ އެކޮނޮމީއަކަށް. މިދެންނެވީ އަޅުގަނޑުމެންނަށް މިސާލަކަށް ބޭނުން އިރަކު ބައްލަވާ މި ބޭފުޅުންގެ ބީއެމްއެލްގެ އޭޓީއެމްތަކުން ވެސް އިނގޭނެ ދުވާލެއްގެ މައްޗަށް ކޭޝް އެންކޭޝް ކޮށްލާވަރު. ހަމަ ޔަގީނުން ވެސް އެއީ އަޅުން ގަބޫލުކުރާ ހުސް ދިވެހިންގެ ބޭނުންތަކަކަށް ނެގޭ ފައިސާއެއް ނޫން. މީގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ލީކްތައް ވަރަށް ބޮޑު، ބޭރުވާ ގޮތްގޮތް ބޮޑު. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ މި ސިޔާސަތުތަކަކަށް ކޮންމެ ގޮތެއް ވެސް ކޮންމެ ބަޔަކު އަދި ބޭނުން ނުވިޔަސް، ބަޔަކު ބޭނުން ނުވިޔަސް އެބަ ޖެހޭ ކަންނޭނގެ ބަދަލުތަކެއް އަންނަން. މިދެންނެވީ މިސާލަކަށް އަޅުގަނޑުމެން ދަތުރުފަތުރު ކުރުމުގަ ވެސް އަޅުގަނޑުމެން ބޭނުންވާ ފައިސާ ސަރުކާރު ތެރެއިން އަދި ބޭންކް އޮފް މޯލްޑިވްސުން ވަރަށް ބޮޑު އެހީތެރިކަމެއް ވެދޭ. އެހެންނަމަވެސް އެއާ ޚިލާފަށް އަޅުގަނޑުމެން ތެރޭގަ އެބައުޅޭ ނުގަވާއިދުން ވިޔަފާރިތަކެއް ކުރާ ބޭރު ބައެއް ވެސް އިނގޭތޯ. މި އަޅުގަނޑުމެންނަށް ނޭނގި ނަމަވެސް، އެނގިގެން ނަމަވެސް އަޅުގަނޑުމެންގެ އަތުން ކަސާލާފައި ކަމެއް. މި ހުރިހާ އެއްޗެއް އެބަ ޖެހޭ ސިސްޓަމެއްގެ ތެރެއަށް ވަދެ، މުޅި ފައިސާއަކީ އެކޮނޮމީ ތެރޭގަ ހިފޭއްޓިގެން އެ އުސޫލުތަކުގެ ތެރެއިން ދައުރުވާ ބޭރު ފައިސާއެއް ވާ. އެއީ އަޅުގަނޑަށް ހަމަ ފެންނަ ގޮތް. އެހެންނަމަވެސް އަޅުގަނޑަކަށް ނޭނގެ ދެން ސަރުކާރުގެ ތެރޭގަ ވިދާޅުވާން އުޅުއްވާ ހިޔާލުފުޅަކީ ކޮބައިތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީ މި އެބަ ޖެހޭ މި ދެންނެވި މި ފައިސާ މުއާމަލާތު ކުރުމުގަ އުސޫލުތަކަށް ބަދަލުތަކެއް އަންނަން. މި ދެންނެވި ސިންގަލް ކަރެންސީ އެކޮނޮމީއަކަށް ބަދަލު ކުރަން ޖެހޭ. ފިރާގު ހަމަ ގައިމުވެސް ޓުއަރިޒަމް ސެކްޓާގަ އުޅުއްވާއިރު ޑޮލަރު ބައްލަވައިގަންނަވާނެ އެކި އެކި ބޭނުންތަކަށް ދެއްތޯ؟ އާދެ. ޑޮލަރު ނުލިބެނީތޯ ނުވަތަ މި އެހެން މާކެޓެއްގަ މި ނުއަގުގަ ޑޮލަރު ގަންނަން ލިބެނީތޯ؟ ނުއަގުގަ ބޭނުންވަރަކަށް ލިބޭ ދެއްތޯ ގަންނަން. އަޅުގަނޑުމެންނަށް ޑޮލަރު ނުލިބިގެނެއް ނޫޅޭ. އެހެންނަމަވެސް ޑޮލަރުގެ މި އާޓިފިޝަލް ޕްރައިސް މި އެޑްވާ 35%އާ އެކީގަ އަޅުގަނޑުމެންނަށް ލިބޭ ޑޮލަރު ގަންނަން. އާދެ، އެހެން ވެއްޖެ ކަމަށް ވަންޏާ މިސާލަކަށް ހަމަ ހެނދުނު މުޅި ގައުމު ހޭލާއިރުގަ ނިއުސްޕޭޕަ ހެޑްލައިނެއްގަ މިއަދުގެ ޑޮލަރުގެ ރޭޓަކީ 21 ރުފިޔާއެއް ނޫނޭ، މިއަދުގެ ޑޮލަރުގެ ރޭޓަކީ 22 ރުފިޔާއޭ ބުނެފިއްޔާ މާކެޓް ރިއެކްޓް ކުރުން އެކަށީގެންވޭތޯ އެ ރޭޓަށް؟ 100%. އެގޮތަށް ނޫންތޯ މި ދަނީ؟ ޒިންމާދާރު ގޮތެއްތޯ؟ އެއްވެސް ގައުމެއްގަ އެކަން ހިނގާނެ ގޮތެއް ނޫން. ބައެއް ގައުމުތަކު އަޅުގަނޑު ހީވަނީ ގާނޫނީ ކުށެއްވެސް މެ އެގޮތަށް އެކަން ކުރުން. އެހެންނަމަވެސް މި އަޅުގަނޑުމެންނަކީ ވަރަށް ބޮޑަށް އިޤްތިޞާދު ފުޅާވެ އޯޕަން ކޮށްފައި ތަނެއް. އެހެންވެ މީގެ މިދެންނަވަން މިއުޅޭ އެއްޗަކީ އިޤްތިޞާދު ފުޅާވި ވަރާ އެއްވަރަށް އަޅުގަނޑުމެންގެ ގާނޫނުތަކެއް ނެތޭ އެއަށް ސަޕޯޓް ކުރާ ގޮތުގެ ހެދިފަކެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ ޒާތުގަ ދޫކޮށްލާފަ އޮންނަނީ އަޅުގަނޑުމެންގެ އިންވެސްޓްމަންޓްތައް ވެސް އާދެ، އެ ފައިސާ ގެނައި ވަރެއް އިނގެނީކީ ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ މި ކޭޝް ފްލޯ ވެސް އެބަ ބޭނުން ކުރެވޭ އިންވެސްޓްމަންޓްތަކުގަ. އެހެންވީމަ މީގަ އެބައުޅޭ އަޅުގަނޑުމެން ހަމަ ދިރާސާ ކޮށްގެން ނަމަވެސް އަދި އުސޫލުތަކުގެ ތެރެއިން ނަމަވެސް ގަވާއިދުތަކަށް ބަދަލު ގެންނަން. އެ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާ ގޮތުގަ ރާއްޖޭގަ މިވަގުތު މި މަނިޓަރީ ޕޮލިސީ އެބަޖެހޭ ހަމަ ވަރަށް ބޮޑަށް އޯވަހޯލްކޮށް އެ މި ޒަމާނާ ގުޅޭ ޕޮލިސީއަކަށް ބަދަލުވާން އިނގޭތޯ. އާދެ، ދެން ހަމަ ޑޮލަރުގެ ވާހަކަ، ފޮރިން ކަރެންސީގެ ވާހަކަ ދައްކާ ޑޮލަރުގެ ވާހަކަ މި އަންނަނީ. ސެންޓަ ސްޓޭޖަށް ހަމަ އަންނައިރުގަ އޭގެ އެންމެ ބޮޑު އެއް ބްރަންޓެއް ނަގަން ޖެހޭ ބަޔަކީ ބޭންކް އޮފް މޯލްޑިވްސް. އެއީ ބޭންކް އޮފް މޯލްޑިވްސްގެ މި މެދުވެރިކޮށް ވިޔަފާރި ކުރާ ބޭފުޅުން ވަރަށް ގިނަ. ދެންމެ ފިރާގްގެ ވާހަކަފުޅުގަ ވިދާޅުވެއްޖެ، ދުވާލެއްގެ މައްޗަށް އޭޓީއެމުން ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ، ޑޮލަރު ހާއްސަކޮށް ވިތްޑްރޯ ކުރޭ. ކިހާ ވަރެއްގެ އަދަދެއްތޯ މި ވިތްޑްރޯ ކުރަނީ؟ މި އަޅުމެންގެ މި ޑޮލަރ ނެޓްވޯކުން ގާތްގަނޑަކަށް 86 އޭޓީއެމް އެ ޑޮލަރ، އޭގެ ތެރެއިން ދުވާލަކަށް 1.2 މިލިއަން ޑޮލަރު އެބަ ވިތްޑްރޯ ކުރެވޭ ކޮންމެ ދުވަހަކު. އިނގޭތޯ؟ އަޅުން މިދެންނެވި އެވްރެޖެއް. ދެން އަޅުން މިއަހަރުގެ އެކަމަކު މި ފާހަގަކޮށްލާނަން މި އެވްރެޖަކީ އަޅުމެންގެ ޖެނެރަލް އެވްރެޖް. އެހެންނަމަވެސް މިދިޔަ 6 މަސްދުވަހުގެ އެ ފިގާ ތަންކޮޅެއް ބޮޑު. މި ގާތްގަނޑަކަށް މިދިޔަ 6 މަސްދުވަހު އެއީ މި ޖޫންއާ ހަމަޔަށް މިއަހަރުގެ ޖުލައި ނުލާ. އިނގޭތޯ؟ 188 މިލިއަން ޑޮލަރސް އެބަ އަޅުމެންގެ އޭޓީއެމްތަކުން ވިތްޑްރޯ ކޮށްފަ. އެ ކިހާ މުއްދަތެއްގެ ތެރޭގަ؟ އަޅުން މިދެންނެވީ 6 މަސްދުވަހުގެ މުއްދަތެއް. އެއީ ޖެނުއަރީ ޓު ޖޫން އެންޑް ގާތްގަނޑަކަށް 6 މަސްދުވަހުގެ މުއްދަތެއް. އެހެންނަމަވެސް އަޅުމެންގެ އެވްރެޖް މިދެންނެވިހެން ހަމަ ކޮންމެ މި ދުވާލަކީ ހަމަ ދުވާލަކަށް 1.2 މިލިއަން ޑޮލަރު އެބަ އާދެ. މިސާލަކަށް ވިދާޅުވެވެން އެބައޮތްތޯ މި 2021 ނޫނީ 20، 19 ހިސާބާ އަޅާ ބަލާއިރު ނުވަތަ 2018 ހިސާބާ އަޅާ ބަލާއިރު އެ ކިހާ ވަރެއްގެ އިތުރުވުމެއްތޯ އޭގަ؟ އަޅުމެންގެ މި ވިތްޑްރޯވަލް ކުރީގަ ފާހަގަކޮށްލެވޭނެ ގާތްގަނޑަކަށް މީގެ 3 އަހަރު ކުރިން ހަމަ މާލެ ޒޯންގެ އެކަނި އަޅުމެންގެ އޭޓީއެމް މިހިރީ މި ގާތްގަނޑަކަށް ފަސްވަރަކަށް އޭޓީއެމް އަޅުމެން މި މާލެ ޒޯންގަ މީގެ 3 އަހަރު ކުރިޔަށް ޖެހިލާ 2022 އެންޑު މިދެންނެވީ. އިނގޭތޯ؟ 2023ން ފެށިގެން އަޅުމެން މި މާލެ ބޭރުގަ މި ބަހައްޓަން ފެށީ. ދެން އޭރު ގާތްގަނޑަކަށް އަޅުމެންނަށް މާލެއިން މި ފެންނަނީ ހަމަ މީގެ ހާފް. އިނގޭތޯ؟ ގާތްގަނޑަކަށް 6 ލައްކަ ޑޮލަރު، ދުވާލަކަށް 6 ލައްކަ 7 ލައްކަ ޑޮލަރު. އެހެންނަމަވެސް މި ޓްރެންޑަކީ ހަމަ އަޅުމެންގެ އެހެން ޓްރެންޑުތައް ހުރިހެން، ޑޮލަރގެ އެހެން ޓްރެންޑު ހުރިހެން ހަމަ ވަރަށް ބޮޑަށް އަހަރުން އަހަރަށް ހަމަ އިތުރުވަމުން އާދޭ. ދެން އަޅުން ފާހަގަކޮށްލާނަން ހަމަ މީގެ ޑިޕޮސިޓްސް އަޅުމެންނަށް ލިބޭ ގޮތް. މިސާލަކަށް 1.2 މިލިއަން ޑޮލަރސް އަޅުމެންގެ އޭޓީއެމުން ކޮންމެ ދުވަހަކު ނަގާ ކަމަށް ވަންޏާ އަޅުމެންނަށް ޑިޕޮސިޓްސް މި ލިބެނީ ގާތްގަނޑަކަށް 6 ލައްކަ ޑޮލަރާ 7 ލައްކަ ޑޮލަރާ ދޭތެރޭ އަދަދެއް މި އެވްރެޖްކޮށް އަޅުމެންނަށް މި ޑިޕޮސިޓް ވެގެން މިދަނީ. އެހެން ވިތްޑްރޯވަލް ގާތްގަނޑަކަށް މި އޮންނަނީ ހަމަ ދެގުނަ އިތުރު. އަޅުގަނޑު އިންޓަރެކްޓް ކޮށްލާނަން އިނގޭތޯ. މި އޯޑިއަންސުން ވެސް ބައެއް ބޭފުޅުން ސުވާލު ކުރައްވަން ހަމަ މި އެބަ ތިއްބެވި. އެހެންނަމަވެސް މި އޭގެ ހަމަ އެއާ އެކުގަ އެ ސުވާލަށް ދާއިރުގަ މި ރާއްޖޭގެ މި އާންމު އުސޫލުން ވާހަކަ ދައްކާއިރު މި ދެކެވޭ ވާހަކަޔަކީ ހުރިހާ އެގްސް އެއް ބާސްކެޓަކަށް އެޅޭ ވާހަކަތައް. ޓުއަރިޒަމްތާ މި އޮތީ. ހަމަ އައިލެންޑް ރިސޯޓް ނޫނީ ގެސްޓް ހައުސް މިހާރު މި އޭގެ ތެރޭގަ ސަފާރީ ބޯޓުތަކާ ޓުއަރިޒަމް، ޓުއަރިޒަމް، ޓުއަރިޒަމް. ދެން ފިޝަރީޒް ސެކްޓާ މި އޮންނަނީ ސެކްޓަރަކަށް. މި ޓުއަރިޒަމް އެގޮތަށް ޑިވެލޮޕް ކުރަމުން، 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 ކުރަމުން ގޮސްގެން މި އަންނަނީ ފޮރިން ކަރަންސީ ގާތްގަނޑަކަށް ލިބެމުން. ކިހާ ހިސާބަކަށް މިކަން މިގޮތަށް ގެންދެވޭނެތޯ އަސްލުގަ؟ ދެން އަނެއް ސުވާލަކީ މި ޓުއަރިޒަމް ނޫން ސިނާއަތްތައް ޑިވެލޮޕް ކުރަން ޖެހޭ ވާހަކަ ހަމަ ހުރިހާ ސަރުކާރު، އަޅުގަނޑަކީ ސަރުކާރުގެ މީހެއް ހަމަ މި ދެކެވެނީ ދެއްތޯ. އެކަމު މީގެ ކުރިން އެކަންކަން އެހެން ވެފަ އެބަހުރިތޯ ޑައިވާސިފިކޭޝަން އެޓެމްޕްޓްސް ހެދިފަ؟ ނުވަތަ ކިހިނެއްތޯ އަސްލުގަ މިކަން މި ވަނީ؟ އެއީ ކޮންމެ ކްރިޓިސިޒަމްއަކާ އެއްކޮށްވެސް އެއީ އަންނަން ވާނެތާ އޭގެ ސަޖެޝަން؟ އެއީތާ ކޮންސްޓްރަކްޓިވް ގޮތަކީ؟ ވާހިދު ކިހިނެއްތޯ މިކަމާ ދެކެވަޑައިގަންނަވަނީ؟ ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް އިނގޭތޯ މިނިސްޓަރ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މިއަދު ފޯކަސް ކުރަންވީ ކަމަކީ އިކޮނޮމީ ޑައިވާސިފައި ކުރުން. ދެން އެގޮތުން އަޅުގަނޑުމެންގެ މި ސްޓްރެޓެޖިކް އެޑްވާންޓޭޖްތަކަށް މި ބަލާއިރުގަ މަސްވެރިކަމު އިންޑަސްޓްރީއަކީ ވަރަށް މުހިއްމު އިންޑަސްޓްރީ. ހާއްސަކޮށް އެންމެ ގިނަ ޑޮލަރު ނިސްބަތުން ޓޫރިޒަމަށް ވުރެސް ބޮޑު ނިސްބަތަކުން ޑޮލަރު މި ގެނެސްދޭ އިންޑަސްޓްރީއެއް މަސްވެރިކަމު އިންޑަސްޓްރީއަކީ. ދެން މަސްވެރިކަމު އިންޑަސްޓްރީއަސް ވަރަށް ޒަމާންތަކެއް ވަންދެން އިތުރު މި ޕޮލިސީތަކެއް ކޮންމެސް ވަރެއްގެ މި ސަރުކާރުގެ މި ހަމައެކަނި ސަރުކާރުން ކުރިން މި އަޑެއް މަސްވެރިކަމު އިންޑަސްޓްރީ މިއޮތީ ހިންގަމުން މި ގެންދަނީ. އެހެންނަމަވެސް ކޮންމެސް މި ވޭތުވެދިޔަ 20 އަހަރު ތެރޭގަ ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް ގެންނަމުން މިއައީ. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ މި އެ ބަދަލުތައް ވަރަށް ބޮޑަށް މި އެކްސެލަރޭޓްކޮށް، މި ލިބަރަލައިޒް ކޮށްގެން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް ޔަގީން މިހާރު ވުރެ 10 ގުނަ އިތުރަށް އަޅުގަނޑުމެންނަށް މަހުގެ ވިޔަފާރި މިހާރު ވުރެ އިތުރަށް ކުރެވިދާނެ. މިހާރު އަޅުގަނޑުމެން މަހުގެ ވިޔަފާރީގެ މި ދިމާވާ އެންމެ ބޮޑު ޗެލެންޖަކީ ރާއްޖޭގެ މަހުގެ ޕްރޮޑަކްޝަން ދަށްވުން. ރާއްޖޭގެ މަސްކަނޑުގެ ސަރަހައްދު މާ ބޮޑު އެހެން ގައުމުތަކަށް އަޅާ ބަލާއިރު އަދި އެހެން އަދި މަހަކީ ވަރަށް މައިގްރޭޓަރީ ސްޕީޝީޒެއް. އެހެން އަޅުގަނޑުމެން އެ މަސް ރާއްޖޭގަ ހުންނައިރު މި ސަރަހައްދު ނުނަގާ ކަމަށް ވަންޏާ ކޮންމެސް އެހެން ބަޔަކު އެ މަސް ނަގަމުން ދާނެ މައިގްރޭޓް ކުރަމުން ދާއިރު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ދިމާވާ އެންމެ ބޮޑު އެއް ޗެލެންޖަކީ މަސްވެރިން މިއަދު މި މަދުވަމުން ކޮންމެސް ވަރަކަށް މި ދަނީ. އެހެން އަޅުގަނޑުމެން އެބަ ޖެހޭ އެހެން އިންޑަސްޓްރީ، މިސާލަކަށް ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ ނޫނީ ޓޫރިޒަމް އިންޑަސްޓްރީ ގޮތަށް އަޅުގަނޑުމެން ބަލައިގަންނަން، އަޅުގަނޑުމެން އޭގެ ލޭބަ ފޯސް އަދި ބޭރު މީހުން އިތުރަށް ލައިގެން ނަމަވެސް، އިތުރުކޮށްގެން މަސްވެރިކަމުގެ އިންޑަސްޓްރީ މިހާރު ފުޅާކޮށް، އަޅުގަނޑުމެން މަހުގެ އެކްސްޕޯޓް އިތުރުކޮށް، ރާއްޖޭގެ މި އިންޓަރނޭޝަނަލް މާކެޓްގަ ރާއްޖޭގެ މަސްވެރިކަމުގެ އިންޑަސްޓްރީގެ ޕޮޒިޝަން މިހާރު ވަރުގަދަ ކުރުން. އޭރަށް ހަމަ ގިނަ ޑޮލަރުތައް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް މި ލިބެމުން މި އަންނާނެ. ދެން އަޅުގަނޑު މި ދަންނަވާ އަނެއް ވާހަކައަކީ، ރައްޔިތުންގެ ބޭނުންތަކަށް އެ ހޯދަން ބޭނުންވާ ޑޮލަރު އަޅުގަނޑުމެންގެ މި ކުރިއަރަމުންދާ އިޤްތިޞާދެއްގަ، ކުރިއަރަމުންދާ ސޮސައިޓީއެއްގަ އެ ބޭނުންތައް އިތުރުވަމުން އަންނާނެ. އިނގޭތޯ؟ އޭތި ކުޑައެއް ނުވާނެ ކޮންމެވެސް. އަޅުގަނޑުމެން ބަލަންވީ އަބަދުވެސް އެވަރަށް އިތުރަށް ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް މި ޑޮލަރު މި އެތެރެ ކުރެވޭނީ މި މާކެޓަށް. މިހާރު މި ރާއްޖޭގައި މި ޕޮޕިއުލޭޝަނަކީ އެހާ ބޮޑު ޕޮޕިއުލޭޝަނެއް ނޫން. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އެކަހަލަ އިންޑަސްޓްރީތައް އަޅުގަނޑުމެންނަށް ހާއްސަކޮށް މަސްވެރިކަމު އިންޑަސްޓްރީ ކުރިއަށް ދެވިއްޖެ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނަށް މިހާރު ވަރަށް ބޮޑު ތަނުން ކުރިއަށް ދެވިދާނެ. އަދި މިނޫން އެހެން އިންޑަސްޓްރީތައް އެބަހުރި. މިސާލަކަށް އަޅުގަނޑުމެންގެ މި ލޭބަ ފޯސްއަކީ ހަމަ ވަރަށް ޕްރޮފެޝަނަލް ލޭބަ ފޯސްއެއް. އެގޮތުން އައިޓީ އިންޑަސްޓްރީއަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ރަނގަޅަށް ކުރިއަށް ގެންދާނެ އިންޑަސްޓްރީއެއް ރާއްޖެ. އަދި އޯޑިއަންސުން މި ސުވާލެއް ކޮށްލަން އެ ބޭނުންފުޅުވޭ ދެތިން ބޭފުޅުން. ސުވާލު ކުރައްވާއިރުގަ މި އަޅުގަނޑުމެންގެ ޕެނަލްގަ މި ތިއްބެވި ވިޔަފާރި ކުރައްވާ ބޭފުޅުންނަށް ފަސޭހަފުޅުވާނެ ނަން ވިދާޅުވެ ސުވާލު ކުރެއްވިއްޔާ. ކޮންމެސް އެއްބޭފުޅަކު ސުވާލު ކޮށްލައްވާ. ވަރަށް ގިނަ ބޭފުޅެއް އެބަ އަތްޕުޅު މައްޗަށް ނަންގަވާ. އައްސަލާމު ޢަލައިކުމް. ޔުމްނާ އިނގޭތޯ؟ އަޅުގަނޑުގެ ސުވާލަކީ، މި ކިޔަވާ ކުދިންނަށް މި ބޭސްފަރުވާޔަށް ދަތުރުކުރާ ބޭފުޅުންނަށް މި ބޭންކުން ދެއްވާ ޑޮލަރު ކުރިޔާ ބަލާފަ މިހާރު އައި ބަދަލަކީ ކޮބާތޯ މިންވަރު، ދެއްވާ މިންވަރު؟ ޝުކުރިއްޔާ. މި ބޭންކް އޮފް މޯލްޑިވްސް އެ ސުވާލަށް ޖަވާބެއް އަރުވަން. އާދެ، އަޅުން މި ހަމަ މިދިޔަ އަހަރާ މި އަހަރުގެ ތަފާސް ހިސާބުތަކަށް ޖެހިލާނެ އިނގޭތޯ. ދެން މި މެޑިކަލް އެޑިއުކޭޝަންއަކީ އަޅުންމެން ހަމަ އެންމެ ބޮޑު އިސްކަމެއް ދޭ ދެ ދާއިރާ. މި އަޅުން އެޑިއުކޭޝަނަށް ބަލާލާއިރު އަޅުންމެން މިދިޔަ އަހަރަށްވުރެ، މިދިޔަ އަހަރުގެ މި މަންތްލީ އެވްރެޖާ އަޅުން ދަންނަވާލާނަން އެ މަހަކަށް ޖެހޭ ވަރު އިނގޭތޯ. މިދިޔަ އަހަރުވެސް އަޅުންމެން ގާތްގަނޑަކަށް މަހަކަށް 3.8 މިލިއަން ޑޮލަރު މި ދޫކުރަމުން ދިޔަ އެޑިއުކޭޝަނަށް. ހަމަ މި އަހަރުވެސް އަޅުންމެންނަށް ފެންނަނީ އެ ޓްރެންޑް. ދެން އަޅުން އޭގެ ކުރިޔަށްވެސް ޖެހިލާނަން އެއް އަހަރަށް ހަމަ ގާތްގަނޑަކަށް 3.6 މިލިއަން ޑޮލަރު. މާނައަކީ ތައުލީމީ ދާއިރާ މި އޮންނަނީ އަޅުންމެން ދޫކުރާ މި އެހީތެރިކަން ހަމަ އެއްވަރެއްގަ ހިފެހެއްޓިފަ. އެހެންނަމަވެސް މެޑިކަލް އަޅުން ބަލާލާނަން އިނގޭތޯ. މެޑިކަލްއަށް މިދިޔަ އަހަރު އަޅުންމެންގެ އެވްރެޖަކީ މަހަކަށް 1 މިލިއަން ޑޮލަރު. އެހެންނަމަވެސް މި އަހަރު އެ އަދަދު އަޅުންމެން މިއޮތީ 3 މިލިއަން ޑޮލަރަށްވުރެ އިތުރުވެފަ. މާނައަކީ މި އަހަރުގެ އަޅުން މިދެންނެވި މިދިޔަ 7 މަސް ދުވަސް ތެރޭ މަހަކަށް އެވްރެޖްކޮށް، އަޅުންމެން މި 3 މިލިއަން ޑޮލަރު މެޑިކަލްއަށް އަޅުންމެން މި އަންނަނީ ވިއްކަމުން. މި އެހެންނަމަވެސް އެޑިއުކޭޝަން ހަމަ ގާތްގަނޑަކަށް އެއްވަރެއްގަ ހިފެހެއްޓިފަ ހުރިކަން ފާހަގަކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. މި ގިނަ ސުވާލުތަކެއް ހަމަ އަމާޒުވުން އެކަށީގެންވޭ ބީއެމްއެލްއަށް އިނގޭތޯ. މާނަ ދެންމެ ދަރިވަރުންގެ ވާހަކަފުޅެއް ފާހަގަކުރެއްވި. ދެން ހަމަ ކޮންމެސް ވަރަކަށް އެކަން ތި ކިޔާދެއްވި ސައީދު. ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވެސް އެބައިން ބައެއް ސުވާލުތައް. އޭގެ ތެރޭގަ އެއިން އެއް ސުވާލަކީ، ބީއެމްއެލްގަ ރާއްޖޭގެ އިޤްތިޞާދަށް ބޭނުންވާ ވަރަށް ޑޮލަރު އެބަހުރިތޯ ނެތްތޯ؟ މީ ވަރަށް ޑައިރެކްޓް ސުވާލެއް ކުރައްވާ މިއޮތީ. އެހެންވީމަ ސައީދު ކޮންމެސް އެއްޗެއް ވިދާޅުވެދެއްވާ. މި އަޅުންމެން ޕަބްލިކަށް އިނގޭތޯ މި އަދި އާއްމުންގެ ތެރޭގަ އަޅުންމެންނާ ވެސް ސުވާލު ކުރާ ހަމަ ރައްޓެހިން ވެސް އިނގޭތޯ ބައެއް ފަހަރު އާއިލާ ބޭފުޅުން ވެސް ވިދާޅުވޭ ބެންކުގަ ޑޮލަރު ހުސްވީތޯ. އަޅުގަނޑަށް ހީވަނީ މި އޯޑިއަންސްގެ ތެރޭގަ ހަމަ އައިސްދާނެ ސުވާލެއް މި. އަސްލު ބެންކަށް މި ޑޮލަރު މި އަންނަނީ، މި ބެންކުގަ މި ހުންނަނީ ދެ ގޮތަކަށް ޑޮލަރު. އެއްބަޔަކީ އެ ކަސްޓަމަރުން ޑިޕޮސިޓް ކުރާ ޑޮލަރު އިނގޭތޯ. އަނެއްބަޔަކީ ބެންކުން މި ތިން ގޮތަކަށް އަޅުންމެންނަށް ލިބޭ މި އާމްދަނީ ތަކެއް ނުވަތަ ޑޮލަރު ލިބުނީމަ އަޅުންމެން ޑޮލަރު ވިއްކަން ކަނޑައަޅާ ޑޮލަރު އިނގޭތޯ. އަޅުންމެންނަށް ވިއްކޭނީ ތިން ގޮތަކުން އަޅުންމެންނަށް ލިބޭ ޑޮލަރު. އެއް ގޮތަކީ އެމްއެމްއޭ ސެންޓްރަލް ބެންކުން އަޅުންމެންނަށް އެ ވިއްކަން އެ ދޫކުރާ އަދަދު. ދެން މި އޮންނަނީ ބެންކަށް އާމްދަނީ ގޮތުގަ އެ އާއްމުކޮށް މި އޮންނަނީ ޓޫރިސްޓުން އައިސްގެން އަޅުންމެންގެ ކާޑް މެޝިން ނޫނީ އަޅުންމެންގެ އެހެން ޕޭމަންޓް މެކޭނިޒަމް ތެރެއިން އަޅުންމެންނަށް ލިބޭ ޑޮލަރު އާމްދަނީ. ދެން އަނެއް ގޮތަކީ ބެންކަށް ކަސްޓަމަރު މާރުކުރާ ޑޮލަރު. މިގޮތަށް ލިބޭ ޑޮލަރު އަޅުންމެން މި ވިއްކަން މި އޮންނަނީ. ދެން އަބަދުވެސް އަޅުންމެން، އަޅުންވެސް މިހާރު ގާތްގަނޑަކަށް ބެންކުގަ ހަތަރު ސީއީއޯއިންނާ އެކީގަ ވަރަށް ކްލޯސްކޮށް މަސައްކަތް ކޮށްފިން. ބޭރުގެ ތިން ސީއީއޯއެއް އަދި ދިވެހި ސީއީއޯއެއް މިހާރު ހުންނެވި. ހުރިހާ ބޭފުޅުން ވެސް ދައްކަވާ އެއްވާހަކައެއް އޮވޭ. މި ދެން އޭރުގެ ބޭފުޅުން އިނގިރޭސިން ދަންނަވާނެ އެ ވާހަކަ، "We can only sell what we have." ނޫނީ އަޅުމެންނަށް ލިބޭ އެއްޗެކޭ ވިއްކޭނެ. އެހެން އަޅުމެން މިދެންނެވިހެން ވިއްކާ އަދަދު މިއޮންނަނީ މިދެންނެވި ނިސްބަތު. ދެން އަޅުމެންގެ ޑިޕޮސިޓަށް ބަލާއިރު، އިނގޭތޯ؟ ޑިޕޮސިޓަށް ބަލާލާއިރު، ރާއްޖޭގެ މި ހުރިހާ ބެންކްތަކުގަ ހުރި ޑިޕޮސިޓުގެ ގާތްގަނޑަކަށް 52% މިހިރީ ބީއެމްއެލްގަ. އެ މިދެންނެވި މުޅި ރާއްޖޭގެ ބެންކިން ސިނާއަތުގަ ހުރި ހުރިހާ ބެންކެއްގަ ހުރި ޑިޕޮސިޓްގެ 52% ގާތްގަނޑަކަށް މިހިރީ ބީއެމްއެލް. ދެން ބީއެމްއެލްގަ ހުރި އެ ފައިސާގެ ތެރެއިން ހަމަ ގާތްގަނޑަކަށް 50% މި އެއީ ޑޮލަރުން ހުރި އާމްދަނީ. އިނގޭތޯ؟ ޑޮލަރު، ހުރި ޑޮލަރު. މި ޑޮލަރަކީ އަޅުމެން ވިއްކާ ޑޮލަރެއް. އެއީ އެ ބޭފުޅުން ޑިޕޮސިޓް ކޮށްފަ ހުރި ޑޮލަރު. އޭގެ ތެރެއިން ބައެއް ބޭފުޅުން މިސާލަކަށް ބެންކަށް އެ ޑޮލަރު މާރު ކުރައްވައިފިއްޔާ އަޅުމެންނަށް އެ ޑޮލަރު ވިއްކިދާނެ. އަދި އަޅުމެންގެ ޑޮލަރު އާމްދަނީ އިތުރު ވާ ވަރަކުން އަޅުމެން މިދަނީ ޑޮލަރު ވިއްކަމުން. ދެން މި މިނިސްޓަރ ތި ކުރެއްވި ސުވާލަށް މި އަޅުމެން މިއަންނަނީ ހަމަ ޑިމާންޑާ އެއްވަރަށް އަޅުމެން މިއަންނަނީ ކޭޓަ ކުރަމުން. އިނގޭތޯ؟ މިހާރު މިސާލަކަށް އަޅުމެން ވަރަށް ބޮޑު އިސްކަމެއް އެބަ ދެން. ކުރިން އަޅުން ފައްޓަމުން ދެންނެވިން ދިވެހި އިޤްތިޞާދުގެ ވަރަށް މުހިއްމު ދައުރެކޭ ބެންކުން މި އަދާކުރަނީ. އެހެންވީމަ އަޅުމެން ވަރަށް ބޮޑަށް ބޭނުން އަޅުމެން މި ޑޮލަރުގެ ހާއްސަކޮށް އެކި އެކި ބޭފުޅުން ވެސް ފާހަގަކުރައްވައިފި ރާއްޖެ ޑޮލަރު ލިބޭ ވަރާ، ޑޮލަރު ލިބުމުގެ ހުރި ދަތިކަމާ އަދި ރާއްޖެއިން މި ޑޮލަރު ބޭރަށް ދިއުން. މިސާލަކަށް ސަވާދު ވެސް ފާހަގަކުރެއްވި އަދި އާމިރު ވެސް ފާހަގަކުރެއްވި މި ކުރީގެ އަގުތައް. މި އެއީ ހަމަ ބޭރަށްދާ ޑޮލަރު ދެއްތޯ؟ އެއްކަމެއް މިސާލަކަށް ފަންސުރެއް ހޯދަން ކުރީގަ އަޅުމެން މި މިސާލެއް އިނގޭތޯ މި ދެންނެވީ. މި ބައި ސެންޓު ހަރަދު ކުރަންޏާ މިހާރު އެ ދެންނެވި ގޮތުން އޭގެ ތެރެއަށް ހަމަ މި ފްރައިޓާ އަދި އެހެން ޗާޖަސްތަކުގެ އިތުރުން އިތުރުވެގެން އެދަނީ ޑޮލަރު. އަޅުމެން އެ މިދަނީ އެ ކޭޓަ ކުރަމުން. ދެން މީގެ އަހަރުތަކެއް ކުރިން އެންމެ ބޮޑަށް އަޅުމެންނަށް މި ސުވާލު މިއަންނަނީ ހަމަ މި އޮންލައިން ޓްރާންސެކްޝަންސްތައް ނެހެދިގެން ނޫނީ މި ކޮމްޕްލެއިން މި އަންނަނީ. އޭގެ ތެރޭގަ މާނަޔަކީ އޮންލައިންކޮށް ޓްރާންސެކްޝަނެއް ނެހެދުނީމަ އޭގެ މާނަޔަކީ ބެންކުން ޑޮލަރު ހުސްވީ ހެއްޔޭ ނެހެދެނީ؟ އެ ސުވާލު މި އަންނަނީ އަސްލު. އެއަށް ބަލާލާއިރު އަޅުގަނޑު ޖެހިލާނަން މީގެ ބައެއް ސްޓެޓިސްޓިކްސްއަށް. މި ރާއްޖޭގަ މި ކޮވިޑަށް ފަހު ހުރިހާ ފާހަގަކުރެއްވޭނެ މި ޓްރެންޑު ރާއްޖޭގަ ބޮޑަށް ވައިގަ ހިފަން މި ފެށީ. އޭރު އަޅުމެންގެ މި މަންތްލީ އެވްރެޖަކީ ގާތްގަނޑަކަށް މަހެއްގެ ތެރޭގަ ގާތްގަނޑަކަށް 90 ވަރަކަށް ހާސް ކަސްޓަމަރުން މި ބޭނުން ކުރަނީ ފޮރިން ޓްރާންސެކްޝަންސް. މާނަޔަކީ އޮންލައިން، އަޅުން މި އަދަދު މި ދެންނެވީ އޮންލައިން ވެސް އަދި ރާއްޖޭން ބޭރަށް ވަޑައިގަންނަވާފަވެސް އަދި ބޭރުގަ ކިޔަވަން ތިބޭ ކުދިންނާ ބޭސްފަރުވާއަށްދާ މި ހުރިހާ މި ދާއިރާތަކެއް އެއްކޮށްލީމަ ގާތްގަނޑަކަށް 90 ވަރަކަށް ހާސް މީހުން މި ބޭނުން ކުރަނީ. އެހެންނަމަވެސް މިނިސްޓަރ މިހާރު އަޅުމެންގެ ބައެއް މަސްތަކުގެ މި އަދަދު އެބަ އަރާ 3 ލައްކަ މީހުންނަށް ބައެއް މަސްތަކު. އިނގޭތޯ؟ ކުރިން މި ދެންނެވި 90,000 އެ ގާތްގަނޑަކަށް މީގެ 4 ވަރަކަށް އަހަރު ކުރި 90,000ގަ ހުރި އަދަދު މިހާރު އެންމެ ދަށްކޮށް މި އަހަރު ތެރޭގަ 7 މަސް ދުވަސް ދިޔައިރުވެސް އެންމެ ދަށްކޮށް އަޅުމެން މި ކަސްޓަމަރުން 260,000 ކަސްޓަމަރުން އެބަހުރި އަޅުމެންގެ ފޮރިން ޓްރާންސެކްޝަން ބޭނުން ކުރައްވާ. އިނގޭތޯ؟ މިދެންނެވީ އޮންލައިން ރާއްޖޭން ބޭރުގަ ހަމަ މިދެންނެވީ ރުފިޔާ ކާޑު އަޅުމެން އެ ރުފިޔާ ޑޮލަރަށް ހަދައިގެން މި ބަދަލުކޮށްދޭ ވާހަކަ. އިނގޭތޯ؟ މި އަޅުގަނޑު ހައިލައިޓް ކޮށްލާނެ. އެހެންވެ މި އަދަދުތަކަށް ބަލާއިރު އަޅުމެން މި އަންނަނީ ކޭޓަ ކުރަމުން ހަމަ މިއަށް. އަދި އަޅުމެންނަށް އިރާދަކުރެއްވިޔާ ހަމަ މި ދަތިކަމުން އަރައިގަނެ އަދި އަޅުމެން މިހާރު ހުރި ލިމިޓްތަކަށް ވެސް ހަމަ ހެޔޮ ބަދަލުތަކެއް ކުރިއަށްތާނގަ މި ގެނެވިގެން ދާނެ. އާމިރު، މި އިންޓަރެކްޓް ކޮށްލަން ބޭނުންފުޅުވާހެން ހީވަނީ. އަޅުގަނޑު ހިތަށް އެރީ މި ދެންމެ އެއްކަ ޑޮލަރު ވާހަކަ ދެއްކެވީމަ، އަޅުގަނޑު ހިތަށް އެރީ މި އެސްޓީއޯގެ އަޅުގަނޑު މި ތެޔޮ ގަންނައިރު، އެސްޓީއޯގެ ބިލުން ކުރިޔާ މިހާރާ ބަދަލު އައިސް އޮތް ވަރު އޭތި އަޅުގަނޑު ހީވަނީ ޝިމާދު ކޮންމެސް ވަރަކަށް ވިދާޅުވެދެއްވާކަށް. މި ޝުކުރިއްޔާ އިނގޭތޯ. ބެންކުތަކަށް ބާރު ބޮޑުވާނެ އަޅުގަނޑުމެން ވިޔަފާރިތަކުން ކުރާ މުއާމަލާތުގެ އަގު ބޮޑުވާ ވަރަކަށް ދެއްތޯ. ހަނގުރާމަ ފެށުނުއިރުގަ ތެލުގެ އަގު ހުރި ނިސްބަތާ ބަލާއިރުގަ މި ގާތްގަނޑަކަށް މޭ ޖޫން ހިސާބުގަ ދިޔަ ތިން ގުނައަށް ތެލުގެ އަގު ބޮޑުވެގެން. ކޮންސްޓްރަކްޝަން މެޓީރިއަލްސް ހަމަ ނިސްބަތުން ވަރަށް ބޮޑުތަނުން ބޮޑުވެގެން. ހަމަ އަޅުގަނޑުމެން ކުރިން ފިއުލް ބިލަށް މަހަކު މިސާލަކަށް 100 މިލިއަން ޑޮލަރު ދައްކާ ކަމަށް ވަންޏާމު ދޭތެރެއިން ދިޔަ 300 މިލިއަން ޑޮލަރަށް އަރައިގެން ވެސް. އެކަމަކު ފާހަގަކޮށްލަން ބޭނުން މި އެ ސިޓުއޭޝަނުގަ އެ ހާލަތުގަ ސަރުކާރުން އަދި ސަރުކާރުންނާ ސެންޓްރަލް ބޭންކުން ވަރަށް މުހިއްމު އަހައްމިއްޔަތުކަމެއް ދެއްވި، ދައުލަތަށް ބޭނުންވާ، ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ތަކެތި ގައުމަށް ބަރާބަރަށް ލިބެމުން ދޭތޯ ޔަގީންކުރުން. އެހެންވީމަ މި ހަމައެކަނި މި ބެންކް އޮފް މޯލްޑިވްސްއަށް މި ބާރު ބޮޑުވަނީކީ ހަމައެކަނި ބެންކަށް ވަދެ ނުކުންނަ ޑިޕޮސިޓާ އެ ވިތްޑްރޯވަލަކުން ނޫން. މުޅި އިކޮނޮމީގަ އަޅުގަނޑުމެން ހުރިހާ ވިޔަފާރިވެރިންނަށް މި ދިމާވާ ޗެލެންޖް. އަޅުގަނޑުމެން ކުރިން ތަކެތި ގަންނަމުން އައި އަގު ނިސްބަތުން އެފްއޯބީ ރޭޓާ، ޝިޕިން ރޭޓާ، އިންޝުއަރެންސް ބޮޑުވީމަ، އެ އައި ބަދަލުތަކަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑު މި ތަހައްމަލްކަމެއް ހޭދަ ކުރަން ޖެހުނު ކަމެއް. މިސާލަކަށް، ސޮރީ މިނިސްޓަރ އިނގޭތޯ، ކޮންސްޓްރަކްޝަން މެޓީރިއަލްއަކީ އަޅުގަނޑުމެން ޑޮލަރުން އިމްޕޯޓް ކޮށްގެން، ދެންމެ ސަވާދު ވިދާޅުވި ރޮކް ބޯލްޑާސް، ސިމެންތި، ހިލަ، ހިލަވެލި، ދަގަނޑަކީ ޑޮލަރުން އިމްޕޯޓް ކޮށްގެން ރުފިޔާއިން ވިއްކާ މުދާތައް. މި މުދާތަކުގެ އަގު އަޅުގަނޑު މި ހިފެހެއްޓެނީ ސަރުކާރާ ސެންޓްރަލް ބޭންކުގެ ވަރަށް ބޮޑު ސަޕޯޓް ލިބިގެން. އެހެންމަ އެވެސް ހަގީގަތުގަ ޑޮލަރަށް ބާރުބޮޑު ވަރަށް ބޮޑު ފެކްޓަރެއް. މީ ހަމަ މި ޑައިލޮގެއްވީމަ ކުރިއަށް ގެންދެވޭނެ ތަފާތު އެންގަލް ހުންނާނެ މި މައްސަލައިގަސް. މިސާލަކަށް، ސަވާދު، އަޅުގަނޑަށް ހީވަނީ ރާއްޖޭން އެންމެ ގިނަ އަދަދަކަށް ރޮކް ބޯލްޑާ އެތެރެ ކުރައްވާ ބޭފުޅަކީ ސަވާދޭ ދެންނެވިޔަސް ގޯހެއް ނުވާނެ. ދެން އަނެއްކޮޅުން މި ކޮންސްޓްރަކްޝަން މެޓީރިއަލް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ވިއްކަވާ ބޭފުޅެއް، ހާޑްވެއާ ވިއްކަވާ ބޭފުޅެއް. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ދުނިޔެއަށް މިހެން އަންނަ އެކި އެކި ލޮޅުންތަކުގެ ތެރޭގަ ވެސް، މި ދެންމެ ސައީދު ފާހަގަކުރެއްވި ގޮތަށް ޑޮލަރު ކުރިން ދޫކުރި އަދަދަށްވުރެ މިހާރު ދޫކުރާ އަދަދުތައް އިތުރު ވަނީ ކޮންސިއުމާގެ އެ ރިކުއަރމަންޓްތައް އެގޮތަށް ގްރޯ ވަމުން އަންނާތީ. އެވެސް ހަގީގަތުގަ މި ރަނގަޅު ފާލަކަށް ވެދާނެ ފަހަރެއްގެ އެ އެސްޕިރޭޝަން ކަންކަމަށް އޮންނަ މި ބޭނުންތައް އިތުރުވަމުން އައުން ވެސް. އެ ގައުމެއް ތަރައްގީވެގެން އަންނައިރު މި ހުރިހާ ކަމެއް ވެސް އަންނާނެ. އެކަމަކު ސަރުކާރަކުން މި ކުރަންޖެހޭ ކަމަކީ އެ ހާލަތު ބަދަލުކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކެއް، އެ ކޯސް ބަދަލުކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައް. އެ ވާހަކަވެސް އަޅުގަނޑަށް ދެކެވިއްޖެ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެބަ ދެކެވޭ މި ރިސޯޓް ހެއްޔޭ ހަމަ ހަދަމުން ކިހާ ހިސާބަކަށް ދެވޭނެ ހެއްޔޭ؟ ސަން ސޭންޑް އެންޑް ސީ މި އަޅުގަނޑުމެން ޕްރޮމޯޓް މި ކުރަނީ. އެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވާލަނީ މި ޓައުންޝިޕް، ސަސްޓެއިނަބަލް ޓައުންޝިޕް އަޅުގަނޑުމެން ޑިވެލޮޕް ކުރަން މި އިނިޝިއޭޓިވްއެއް ގެނައީ ޓުއަރިޒަމްގެ ތެރެއިން ޑައިވާސިފިކޭޝަނެއް ގެނައުމަށްޓަކާ. އެއީ ރާއްޖޭގެ ކޯ އެޓްރެކްޝަންއަކީ ޓުއަރިޒަމް، ރާއްޖޭގެ ޒީނަތްތެރިކަން. އެހެންވީމަ، މި ޒީނަތްތެރިކަމުގެ ތެރެއިން ހެލްތް ޓުއަރިޒަމް ނުވަތަ ސްޕޯޓްސް ނުވަތަ އެޑިއުކޭޝަން ތެރެއަށް ވަނުން އެ ވާނީ ޓުއަރިޒަމްގެ ތެރެއިން ޑައިވާސިފައި ކުރުމަށްޓަކާ. އެހެންވީމަ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބޭނުންފުޅުވީ ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ޕްރިވިލެޖުގެ ތެރެއިން މިކަމަށް މި އިންވެސްޓަރުން އެންގޭޖް ކުރަން. އާއްމުކޮށް ރިސޯޓެއް ރާއްޖޭގަ 300 މިލިއަން ގާތްގަނޑަކަށް މި 500,000 ނޫނީ 700,000 ކީއަކަށް މި ގާތްގަނޑަކަށް ޖެހުނު ކަމުގަ ވިޔަސް މި ދަނީ އެންމެ ބޮޑު އިންވެސްޓްމަންޓަކަށް. އެކަމު ސްޕެޝަލް އިކޮނޮމިކް ޒޯންއަކަށް އަންނަ ސަސްޓެއިނަބަލް ޓައުންޝިޕެއް ފެށޭ ހިސާބަކީ ވެސް 500 މިލިއަން ޑޮލަރަށްވުރެ މަތި. އަދި މުޅި ޖުމްލަ ޕްރޮޖެކްޓުގެ 60 ޕަސެންޓަކީ ރިނިއުބަލް އެނަޖީއަށް މި ވާންޖެހޭ. އެޑިއުކޭޝަންއަށް ކޮލެޖެއް ހުންނަން ޖެހޭ، އަދި ހެލްތަށް ހޮސްޕިޓަލެއް ހުންނަން ޖެހޭ. މީ މިގޮތަށް ގެނެވޭ ޑައިވާސިފިކޭޝަން. އެހެންވީމަ، މިކަހަލަ ސްޓެޕްސް ނަގަން ޖެހޭ ކަމަށް އަޅުގަނޑަށް ދެން ގަބޫލު ކުރެވޭ. އަޅުގަނޑުމެންނަށް އަޅުގަނޑަށް ހީވަނީ ހަމަ ރަނގަޅު ސަބްޖެކްޓަކަށް ވެސް ވެދާނެ ކަންނޭނގެ މި ޑިބޭޓް ކޮށްލަން ވެސް. އަޅުގަނޑު މިތާނގަ މި ސަވާދަށް މި ސުވާލު ދާއިރުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ސަވާދު ފަރާތްޕުޅުން އެދެން މި ބޭނުންވަނީ ކިހާ މި ޓުއަރިޒަމް ސެކްޓާގެ ކިހާ ވަރެއްގެ ކޮންސްޓްރަކްޝަންއެއް މިވަގުތު ވެސް ކުރިއަށް ގާތްގަނޑަކަށް ދާކަމަށް ލަފާ ކުރެވޭތޯ، ރޮކް ބޯލްޑާ އެއްޗިހި އެތެރެ ކުރުމުގަޔާ ކޮންސްޓްރަކްޝަން މެޓީރިއަލް އެތެރެ ކުރުމުގަ މި ހާލަތުގަ ވެސް ކުރިން އޮތް އަގުތައްތޯ ހަމަ އޮތީ؟ މިހާރު ދިވެހިރާއްޖޭގެ މިވަގުތުގަ އެބަ ހިނގާ ވަރަށް ބޮޑެތި ޕްރޮޖެކްޓްތައް. އޭގެ ތެރޭގަ ގިނައީ ފަޅު ނޫނިއްޔާމު ދެންނެވިދާނެ ހަމަ ކަނޑުން ބައެއް ވެސް ހިއްކައިގެން، މި ރިކްލޭމް ކޮށްގެން އޭގެ ކޯސްޓަލް ޕްރޮޓެކްޝަން ހަދައިގެން ބިނާކުރާ ރިސޯޓްތައް އިނގޭތޯ. އެހެންވީމަ ވަރަށް ބޮޑެތި އަދަދުތަކުގެ މި ރޮކް ބޯލްޑާސް ބޭނުންވޭ. ދެން އަޅުގަނޑުގެ މި ލިއޯ ގުރޫޕުގެ ތެރޭގަ އަޅުގަނޑަށް ހީވަނީ ދިވެހި އަމިއްލަ ކުންފުންޏަކުން އަދި ސަރުކާރުން ވެސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ރޮކް ބޯލްޑާސް އެތެރެ ކުރާހެން އަޅުގަނޑުމެން ފިޔަވާ އިތުރު ބަޔަކަށް އަމިއްލަ ފެސިލިޓީސް ބޭނުންކޮށްގެން. އެހެންވީމަ މި ކުރީގެ އަގާ އަޅާ ބަލާފަ ވަރަށް ބޮޑުތަން މިހާރު އެފްއޯބީ އަގާ އަދި މި ދެންމެ ސިމާދު ވިދާޅުވިހެން މި އިންޝޫރެންސް އަގުތަކާ އަދި ޕޯޓު ޗާޖަސްތައް އިންޑިއާގެ ތެރޭގަ މިހާރު މިގަޑީގަ ހަމައެކަނި އިންޑިއާ މި ގެނެވެނީ ރޮކް ބޯލްޑާސް އިނގޭތޯ. މެލޭޝިޔާއިން އަޅުގަނޑުމެން ގެންނަން އުޅެގެން އެކަން ވެސް ނުވެފައި އެ ހުއްދަ ނުލިބިގެންނާ އެކީގަ. ދެން އެހެން ބަލާކަމަށް ވަންޏާމު ކުރީގަ އެފްއޯބީ އަގު 13 ޑޮލަރު ނޫނިޔާމު 12.5 ޑޮލާސްއަށް މި އުޅުނު އެފްއޯބީ އަގުތައް މިހާރު ވަނީ ގާތްގަނޑަކަށް 18 ޑޮލަރ، 19 ޑޮލަރަށް ބޮޑުވެފަ. ވަރަށް ބޮޑުތަން ގަބޫލު ކުރެވޭ ގޮތުގައި ގާތްގަނޑަކަށް 25 ޕަސެންޓް، 30، 25 ވަރަކަށް ޕަސެންޓް އިންނަނީ ބޮޑުވެފަ އެއަށްވުރެސް މަތިކޮށް. ދެން އެއާ ވިދިގެން އަދި މި ފިއުލް ކޯސްޓު ކުރީގަ އަށްވުރެ ބޮޑުތަނުން ގާތްގަނޑަކަށް 100 ޕްލަސް، މިސާލަކަށް މި ސައިކަލެއް ނޫނިޔާ ކާރަށް ޕެޓްރޯލް ނޫނިޔާ ޑީސަލް އަޅަންވެގެން މާލޭން އަދި އެސްޓީއޯއިންނާ އަދި ސަރުކާރުގެ އިދާރާތަކުން ކޮންޓްރޯލްކޮށްގެން އެ އަޅާ 5 ލީޓަރު، 6 ލީޓަރު ތެލުގެ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދައްކަނީއަކީ. ބޮޑެތި އަދަދުތައް އަޅުގަނޑުމެން އަޅާއިރުގަ ވަން 60,000، 30,000، 20,000 ލީޓަރު ކޮންމެ ފަހަރަކު އިނގޭތޯ އެ ވޮޔެޖަކަށް އަރަން އަޅަން. ބަންކަރު ކުރާއިރުގަ މި ލިބެނީ ވަރަށް ބޮޑެތި އަގުތަކުން. ކުރީގެ 14 ރުފިޔާ ބަޔަށް ތެޔޮ ހުރި، ވިއްކަން ހުރި ތެޔޮ މިހާރު ލިބެނީ 30 ރުފިޔާއަށް، 32 ރުފިޔާއަށް ލިބިފަ. މި ދެތިން ހަފްތާގެ ތެރޭ ކޮންމެސް ވަރަކަށް ތިރިވެފަ އިނދެ 28 ވަރަކަށް ރުފިޔާ. އެހެންވިޔަސް އެ ދެގުނަ ބޮޑުވެ ހަމައެކަނި ތެލުގެ އެކަނިވެސް އިނގޭތޯ. އެހެންވީމަ، މި ފްރައިޓް ކޯސްޓް، އެ ފްރައިޓް ކޯސްޓް މި ނަންގަތީ އޭގެ ޝިޕިން ކޯސްޓް އިންނަނީ ދެގުނަ ބޮޑުވެފަ. 30އަކަށް ޕަސެންޓް މި އިންނަނީ އެފްއޯބީ ކޯސްޓް ބޮޑުވެފަ. ދެން އެއާ ވިދިގެން ހަމަ މިތާ ލޮޖިސްޓިކްސް އޮޕަރޭޝަންސް ކޯސްޓް ވެސް އިންނާނީ ހަމަ އެއާ ވިދިގެން 40އަކަށް، 35 ޕަސެންޓް، 40 ޕަސެންޓާ ދޭތެރޭ ބޮޑުވެފަ. އެހެންވީމަ މިއާ މުޅިން އެތި ލާމެހިފަ މި އިންނަނީ މި އިޤްތިޞާދުގެ ތެރެއަށް މި ވަދެފަ މި އިންނަނީ. އެހެންވެ ކުރިޔަށްވުރެ ހަމަ ހުރިހާ އެއްޗެސް ބޮޑުވެގެން ދިޔާމާ މި ބޭނުން ކުރަންޖެހޭ ޑޮލަރާ މި ޑިމާންޑުތައް ހަމަ އޭގެ އެތައް ގުނައެއް މި އިންނަނީ. ގާތްގަނޑަކަށް ހަމަ ނަންގަނެ އެވްރެޖުކޮށް ބަލާފިއްޔާ 35 ޕަސެންޓް، 40 ޕަސެންޓާ ހިސާބަށް މައްޗަށް ގޮއްސަ މި. ދެންމެ މިނިސްޓަރު ސުވާލު ކުރެއްވީ ކިހާވަރެއްގެ ޕްރޮޖެކްޓްތަކެއް ހިނގާތޯއޭ. މިހާރު ވަރަށް ބޮޑެތި ޕްރޮޖެކްޓްތައް އެބަ ހިނގަމުންދޭ ގާތްގަނޑަކަށް އިޤްތިޞާދުގެ ތެރޭގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ގަޑީގެ އެކަނިވެސް 10 12 ވަރަކަށް ބިލިއަން ޑޮލާސްގެ ހަމަ މި ރިސޯޓް ކޮންސްޓްރަކްޝަން ޕްރޮޖެކްޓްތައް އެބަ ހިނގަމުންދޭ ރާއްޖޭގެ ހިސާބުތަކުގަ. ހުރިހާ ހިސާބެއްގަ އެބަ ހިނގާ. އައްޑޫ، ހާއަލިފު އަދި މި މާލެއާ މާލެ މި ދޭތެރޭގަ ހުރި ހުރިހާ ދިމާލަކު ޑޮލާސް، 10 ޓު 12 ބިލިއަން ޑޮލާސް. ހަމަ އެންމެ ފޮރިން އެންމެ ކުންފުންޏަކުން ވެސް އެބަ މެނޭޖް ކުރޭ ގާތްގަނޑަކަށް އަށެއްކަ ބިލިއަން ޑޮލަރުގެ ޕްރޮޖެކްޓްސް، ފޮރިން ކުންފުންޏެއް، އިނގިރޭސި ކުންފުންޏަކު އެބަ، ޕީއެމްސީ، ޕްރޮޖެކްޓް މެނޭޖްމަންޓް ކޮންސަލްޓެންސީ ކުންފުންޏަކު އެބަ މެނޭޖް ކުރަމުންދޭ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑަށް މައުލޫމާތު މި އިނގެނީ އަޅުގަނޑަކީ މި ޕްރޮޖެކްޓްތަކުގެ ތެރޭ ހަމަ ފުޅާކޮށް އުޅޭ ފަރާތަކަށް ވާތީ. އެހެންވީމަ އިނގޭތޯ. ދެން އަޅުގަނޑު ގަބޫލު ކުރޭ ގޮތުގަ ދެންމެ ފިރާގު ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް މި ޑޮލަރުގެ ގެންގުޅޭ އުސޫލުތަކާ މި ކަންކަމަށް ކޮންމެވެސް ވަރަކަށް ވިސްނާވަޑައިގަތުން އެއްކަން. އޭގެ އިތުރުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމެއް އެބަ އަޅުގަނޑުމެންގެ އަމިއްލަ ފަރުދީ ގޮތުން ވެސް ޑޮލަރު އަޔާ މި އިޤްތިޞާދު ރަނގަޅު ކުރުމަށްޓަކާ ބޭނުންވާ ވަރަށް މުހިއްމު އެއްކަމަކީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ވަޒީފާއަށް މި އަދާކުރަމުންދާ އަޅުގަނޑުމެންގެ ލޯކަލް ދިވެހި އިނގޭތޯ. ވަރަށް ރަނގަޅު ބޭފުޅުން އުޅުއްވާ، ހަމަ ރަނގަޅުކޮށް އުޅުއްވާ ބޭފުޅުން ހަމަ ފުދޭވަރަކަށް ބޮޑެތި ހަމަ ފެޓް ސެލަރީތަކުގަ ހަމަ ލިބެން ވެސް ލިބޭނެ. ޚާއްޞަކޮށް މި ޓޫރިޒަމް ކޮންސްޓްރަކްޝަން ސެކްޓާގަ އެ ވަރަށް ބޮޑެތި ހަމަ ޑޮލަރުން ލިބޭނީ ހަމަ ބޭފުޅުންގެ މުސާރަތައް. އެހެންވިޔަސް ހިތާމަޔަކީގަ ނަންގަންނަން ޖެހެނީ ހަމަ މި މަދު ބަޔަކު އެހެން އުޅުއްވިޔަކަން ވަރަށް ގިނަ ފަރާތްތަކުން ހަމަ ވަޒީފާ އަދާކުރުން ވަރަށް ފަރުވާތެރިކަން ކުޑައޭ. އަދި މިއަށް ޓްރޭން ވާން ވެސް ހަމަ ބޭނުންވާ ފަރާތްތައް ވެސް ވަރަށް މަދޭ. އަޅުގަނޑުގެ ގާތްގަނޑަކަށް 1600 ވަރަކަށް މުވައްޒަފުން ގެންގުޅޭ އަޅުގަނޑު މުޅި ގުރޫޕުގަ. އޭގެ ތެރޭގަ 350އަކަށް ދިވެހިން ވެސް އުޅޭނެ. އެމީހުން، އެބޭފުޅުންނަށް ހަމަ ވަރަށް ރަނގަޅު ގޮތްތަކަށް އަޅުގަނޑުމެން މި ސެލަރީ ޕެކޭޖްތަކާ އެއްޗެއް ހަދާފަ އިންނަނީ އިނގޭތޯ. އެބޭފުޅުންނަށް ޑޮލަރު ބޭނުންވާ ފަރާތްތަކާ އަދި ބޭސް ފަރުވާ އެހެން ކަމަކަށް ޖެހުނަސް ހަމަ އަޅުގަނޑުމެން ދެން އިނގޭތޯ އެ ދިވެހިން. އޭގެ އިތުރުން އަޅުގަނޑުމެން އިތުރު މީގެ އެޓްލީސްޓް ހަމަ ދެބައިކުޅަ އެއްބައިވަރު ދިވެހިންނަށް ހަދަން ވެގެން އުޅެ އުޅެ ހަމަ މި އުޅޭ މީހުން އުޅުނެއްކަމަކު، ފަރާތްތަކުން އުޅުނު ގިނަ ފަރާތްތަކުން ހަމަ ވަޒީފާގެ އެ ހުންނަ ފަރުވާކުޑަކަމާ، ދެދުވަހުން އެއްދުވަހު ވަޒީފާއަށް އައުމާ، މި ކަންތައްތައް ރަނގަޅުކޮށްފިއްޔާ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ، އަޅުގަނޑުމެންގެ މި ވިޔަފާރީގެ ތެރޭގަޔާ އިޤްތިޞާދުގެ މި އުޅޭ ވަޒީފާތައް ބޭރު މީހުންގެ ޚާއްޞަކޮށް މި މަތީ ތަންކޮޅެއް ހައި ލެވެލްގަ މި ރޭންކުގަ އުޅޭ ފަރާތްތަކުގެ ވަޒީފާތަކީ ދިވެހިންނަށް ހަމަ ނެގޭނެ ވިޔަފާރިތަކެއް. އަޅުގަނޑު ނުނަންގަންނަން މި ހުރިހާ ލޭބާ ވޯކްސް މި ހުރިހާ ކަމެއް ކުރެވޭނެ. އެހެންވިޔަސް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ބައިވަރު ޓެކްނިކަލް ޖޮބްތަކާ، މެރިން ސެކްޓާގަ މިއުޅޭ މެރިން ސާވޭ، މެރިން އިންޖިނިއަރ މި ވަރަށް ބޮޑެތި ފެއްޓޭނީސް އަޅުގަނޑު ގަބޫލުކޮށް ހަތަރު ފަސް ހާހެއްހާ ޑޮލަރުން މި ކަހަލަ ވަޒީފާތައް. އޭގެ ހަންޑްރެޑްސް، ހަންޑްރެޑްސް އެބަ އުޅޭ ބޭރުން އިނގޭތޯ. ޚާއްޞަކޮށް މިހާރު މީގެ ކުރިން އުޅުނީ އާއްމުކޮށް ސްރީލަންކަންސް، އިންޑިއަންސް. މިހާރު މީގެ ތެރޭގަ ފިލިޕީންސް، މިޔަންމާ، އަދި މި އަރަބި، ލެބަނީސް، އިޖިޕްޝިއަންސް ވަރަށް ބޮޑަށް މި މާކެޓް ތެރެއަށް ވަދެ މިހާރު އަދިވެސް ހަމަ ވަރުގަދަ ކުރަމުންދާ ހަމަ ވަރަށް ބޮޑެތި ސެލަރީސް. މި ހަމަ އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ ހަމަ މަންތްލީކޮށް ހަމަ މިލިއަންސް އޮފް މިލިއަން ޑޮލާސް ހަމަ ސޭވް ކުރެވޭނެ އެއް ޚިޔާލެއް. މީގެ ތެރެއަށް އަޅުގަނޑުމެންގެ އަމިއްލަ ފަރުދީ ގޮތުން އަޅުގަނޑު މައިންބަފައިން ބެލެނިވެރިން މީގެ ތެރެއަށް ކުދިން އަހުލުވެރި ކުރުވާ މި އެއްޗެއް ދަސްކޮށްލަދީ، މި ހިނގާ މި ދިވެހިރާއްޖެއަކީ މި ރިސޯޓް ސެކްޓާ ކޮންމެ ގޮތަކަށް އަޅުގަނޑު ވާހަކަ ދެއްކިޔަސް މި ނިމެނީ ހަމަ ރިސޯޓް ސެކްޓަރުގެ ތެރެއިން. އެހެންވީމަ އަޅުގަނޑު މީގެ ތެރޭގަ މި ހުރި ވަޒީފާތަކާ މި ހުރި ފުރުސަތުތަކާ އެއްޗެހި ބަލާފަ ރަނގަޅަށް ދަނެގަނެ އޭގެ ތެރެއަށް އަޅުގަނޑުމެންގެ ދަރިން ވެއްދުމަށް މަސައްކަތްކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރޭ. އޭރު ކޮންމެސް ވަރެއްގެ ރިލީފެއް އިޤްތިޞާދަށް އަންނާނެ ކަމަށް އަޅުގަނޑު ވަރަށް ޔަގީންކަމާއެކީގަ ގަބޫލު ކުރަން އިނގޭތޯ. މި ވަރަށް ބޮޑަށް މި ޝުކުރިއްޔާ އިނގޭތޯ. މި ސަވާދު ވަރަށް އަގުހުރި ވާހަކަފުޅު ކޮޅެއް އެ ދެއްކެވީ. ވަރަށް ގިނަ ސުވާލުތައް އެބަ އާދޭ. އޮޑިއަންސުން ވެސް ހަމަ އެބަ ފެނޭ އަތްޕުޅު މައްޗަށް ނަންގަވާތަން. އަނެއްކާ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވެސް އެބަހުރި ސުވާލުތައް އައިސް. އެ އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ގެންދާ ގޮތުން، މި ސެޝަން ގެންދާ ގޮތުން އެހެން އެ ވަނީ. އެހެން ނަމަވެސް މި ސެޝަން ކޮންޑަކްޓް ކުރާ ބޭފުޅުން އެބަ އެދިވަޑައިގަންނަވާ ކުޑަ މެދުކަނޑާލުމަކަށް ދާން. އެހެންވީމަ އެކަން އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ. އިނގޭތަ؟ އެންޑްރޮއިޑް ޓީވީތަކުން ވެސް މިހާރު ޕީއެސްއެމްގެ ޗެނަލްތައް އަޑުއަހާލާ ބަލާލެވޭނެ. އެންޑްރޮއިޑް ޓީވީތަކުން ގޫގަލް ޕްލޭ ސްޓޯއަށް ވަދެ ޕީއެސްއެމް އެޕްލިކޭޝަން ސެލެކްޓް ކޮށްލުމަށް ފަހު ޑައުންލޯޑް ކޮށްލައްވާ. އެހާވެސް ފަސޭހަވާނެ. މުސްތަޤްބަލަކީ އުފަންވާ ހާލަތެއް ނޫން، އެއީ ކުރަހަން ޖެހޭ މަންޒަރެއް. އާދެ، އަނެއްކާވެސް އަޅުގަނޑުމެން ހަމަ މިހާރު ކުރިއަށް މިދާ ޑިސްކަޝަން ކުރިއަށް ގެންދަން. އަޅުގަނޑަށް ހީވަނީ މި އޯޑިއަންސުން ސުވާލެއް މި ވަރަށް ގިނަ ބޭފުޅުން އަތްޕުޅު މައްޗަށް ނަންގަވާތީ ސުވާލަކާ އެއްކޮށް އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. ނަން ވިދާޅުވެފަ ކުރިއަށް ގެންގޮސް. މި ވަނީ އިނގޭތޯ އީޒަޕް ފަރާތުން، we work in the technology space. ދެން އަޅުގަނޑުމެން އަހާލަން ބޭނުންވީ ރާއްޖޭގަ، މި މިނިސްޓަރ ހަމަ ޑައިރެކްޓް ކޮށްފަ ސުވާލެއް. ރާއްޖޭގަ އިންޓެލެކްޗުއަލް ޕްރޮޕަޓީ ގާނޫނު ތަސްދީޤު ކުރެވޭ ހިސާބަކަށް ގެންގޮއްސަ، އިންޓެންޖިބަލް އެސެޓްސް ރަހުނުގެ ގޮތުގަ ބަލައިގަނެވޭނެ ދުވަހެއް ކައިރި މުސްތަޤްބަލެއްގަ އައިސްދާނެތޯއޭ؟ އެއީ ޓެކްނޮލޮޖީ ސްޓާޓްއަޕްސްގަ ވެއްޖެއްޔާމުން، އެމެރިކާގަ ވެސް ނޫނިއްޔާމުން، ދުނިޔޭގެ އެންމެ ކުރިއަރާފަ ހުންނަ ގައުމުތަކުގަ ވެއްޖެއްޔާ މިހާރު ކުރާ ކަމެއްތަ ދެއްތޯ މީ؟ އިންޓެންޖިބަލް އެސެޓެއް ރަހުނުގެ ގޮތުގަ ބަލައިގަނެފަ މާކެޓްގަ ޕްރައިވެޓް ސެކްޓަރގަ ވިޔަސް، ޑެޓް އިންސްޓިޓިއުޝަންސް ވިޔަސް އެބަ ލެންޑް ކުރޭ. And that's one reason why the technology sector grows. ދެން މިނިސްޓަރ ވިދާޅުވިންތަ އިކޮނޮމިކް ޑައިވަރސިފިކޭޝަންއަށް ޓޫރިޒަމްގެ ތެރެއިން ސިންދަފާތު ކުރަން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވެއްޖެއްޔާމު، ރާއްޖޭގެ ޔަންގް ޕޮޕިއުލޭޝަން ލެވަރޭޖް ކޮށްގެން އަސްލު އިކޮނޮމިކް ޑައިވަރސިފިކޭޝަން ގެނެވިދާނެ ޓެކްނޮލޮޖީ ސްޕޭސްގެ ތެރެއިން. There's no reason why we can't export digitally. ދެއްތޯ؟ ހަމަ ޑޮލަރުގެ އާމްދަނީ ލިބޭނެ ވަރަށް ރަނގަޅު ވިޔަފާރިއެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވޭ. ސޯ، އެ ސުވާލާއެކީ އަޅުގަނޑު ކުރުކޮށްލާނަން. ޔާ، މިއުވާން، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ދިވެހި ރާއްޖެ މިއުވާން ކަހަލަ ޒުވާނުންގެ ޓެލެންޓަށް މަރުހަބާ ކިޔަން ޖެހޭ. އެއީ މި ސަރުކާރުން މޯލްޑިވްސް 2.0 އިންޓްރޮޑިއުސް ކުރި ސަބަބަކީ ވެސް. މި އެސްޓޯނިއާއަށް ރައީސް ކުރެއްވި ދަތުރުފުޅުގަ ހަމަ މި އެސްޓޯނިއާއަކީ ދުނިޔޭގެ އެންމެ އެޑްވާންސް އެއް ޑިޖިޓަލް އިންފްރާސްޓްރަކްޗަރ. މި ހާއްސަކޮށް އީ ގަވަނަންސާ މި ކަހަލަ ސަޕޯޓް ދިނުމުގަ އިނގޭތޯ. އެހެންވެ އެސްޓޯނިއާގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ހޯއްދަވައިގެން އަދި އެ އިންސްޕިރޭޝަންގަ ރައީސް ކެބިނެޓާ ބައްދަލު ކުރައްވާ ވިދާޅުވި އެއްވާހަކަފުޅަކީ، ތިމަންނަ މި ލޯންޗް ކުރަނީ 2.0 މުޅި ދައުލަތުގެ ސިސްޓަމްގެ ތެރޭގެ ވަން ވޭ ސްޓްރީޓެކޭ. މާނަޔަކީ، don't look back އޭ. ކުރިއަށް ދާންށޭ ޖެހޭނެ. އިނގޭތޯ؟ މާނަޔަކީ، އެހާ ވިގަރަސްކޮށް ކުރިއަށް މި ޑެލިބަރޭޓްލީ މި ސްޓެޕް ނަގައިގެން ކުރިއަށް ދިޔައިމަ، އަޅުގަނޑުމެންނަށް ކިރިޔާ ވެސް ކޮމްޕިޓިޝަން ފެންނަ ހިސާބަށް ވެސް މި ދެވެނީ. އެއީ އަޅުގަނޑުމެންގެ މި ޓޯޓަލް ގައުމުގެ ސްޓްރެންތް ހުރި ގޮތަށް ބަލާއިރު، މިހާރު ކިހާ ހިސާބަކަށް އާދެވިއްޖެތޯ؟ އެނގިވަޑައިގަންނަވާނެ މީގެ ކުރިން މިސާލަކަށް ޕޭޕާލްއަކީ ވެސް ހަމަ ނުވާނެ ކަމަށް ބުނެފަ ބާއްވާފަ އެއްޗެއް. އަދި މި އިރާދަކުރެއްވިޔާ މިހާރު ޕޭޕާލްގެ ހިދުމަތް އެމް-ފައިސާ މެދުވެރިކޮށް އެބަ ލިބޭ. ކްލަބް ކޮށްގެން ވިޔަސް އެ ހިދުމަތް އެބަ ލިބޭ ހަމަ ކޮމްޕެޓިޓިވް ރޭޓުގަ. ރާއްޖެ އައިސޮލޭޓް ވެގެން ދުނިޔޭގެ ބައިނަލްއަގުވާމީ ވިޔަފާރީގެ މާކެޓްތަކަކާ ދުރަކު ނޯވެވޭ. އެހެން ވީމަ ރާއްޖެ މި ވަންނަން ޖެހެނީ މިނިވަން ވިޔަފާރީގެ ނެޓުގެ ތެރެއަށް. މިސާލަކަށް ޗައިނާ، އެއީ ދުނިޔޭގެ އެންމެ ބޮޑު މޭޖަ އިކޮނޮމީ. ޗައިނާއާ ދިވެހިރާއްޖެއާ އެކުގަ އަޅުގަނޑުމެން މި ދުނިޔޭގެ އެންމެ ކުޑަ އެއް އިކޮނޮމީއަށް ވިޔަސް އަޅުގަނޑުމެންނަކީ އީކުއަލް ފުޓިންގަ މި ހިދުމަތްތަކުގެ ގޮތުގަ ގުޅިފައި ދެ ގައުމު މިހާރު. އިނގޭތޯ؟ ޗައިނާގެ ބައެއް ސިޓީތަކުގަ މިއުވާން ކަހަލަ ބޭފުޅުންނަށް ތިފަދަ ވިޔަފާރިވެރިންނަށް، އައިޓީ ޒުވާނުންނަށް ހަރަކާތްތެރިވެވޭނެ. ހަމަ އެމީހުންގެ ރައްޔިތުންނަށް ދޭ ޕްރިވިލެޖުގަ ދިވެހި ޒުވާނުންނަށް ހިދުމަތް އެތަންތާ ފޯރުކޮށްދެވޭނެ. ކުރަންވީ ކަމަކީ އެކަން ކުރަންވީ. އެކްސްޕްލޯ ކުރަންވީ. މި އަލީބާބާގެ ގާތްގަނޑަކަށް 400އަށްވުރެ ގިނަ ވެންޑަރުން އެތިބީ އޮތެންޓިކް މޯލްޑިވްސް މެދުވެރިކޮށް ލިސްޓުކޮށްފަ. އެކަމަކު، އަޅުގަނޑުމެންނަށް ބޭނުންވާ ހިސާބަށް ނުދެވިގެން މިއުޅެނީ، އަޅުގަނޑުމެން އެންމެން އެ އެފަޓު ލާން ޖެހޭނެ. އުނދަގޫވާނެ ފުރަތަމަ ކަންކަން ކުރާއިރު. އުނދަގޫތަކެއް ހުންނާނެ. އެހެންނަމަވެސް، މަޑުމަޑުން މިދަނީ މި އީ ވޮލެޓްސްތައް ވެސް އެކްޓިވޭޓް ކުރަމުން، ޕޭމަންޓް ގޭޓްވޭތައް ވެސް އެކްޓިވޭޓް ކުރަމުން، އަދި މިސާލަކަށް ބޭންކުން ދެންމެ އަދި މިހާ ހިސާބަށް އެ ވިދާޅުވަމުން ދިޔަ ކަންތައްތަކުގެ ތެރޭގައި އީ ކޮމާސްއަށް ވަރަށް ބޮޑު ހޭދައެއް އެބަ ކުރައްވާ. އީ ކޮމާސް އިނގޭތޯ؟ އެހެންވީމަ، މި ޑިޖިޓަލް، މި މިސާލަކަށް އައިޕީ ސްޕޭސްގަ، އިންޓެލެކްޗުއަލް ޕްރޮޕަޓީ، ކޮޕީރައިޓް، މި ޓްރޭޑް މާކް، މިހެން ގޮސް، މިހެން ހުރި ކަންތައްތަކުގަ އެބަހުރި ބައެއް ގަވާއިދުތައް. ގާނޫނުތައް ވެސް އެބަ އާދެ. އެހެންނަމަވެސް، ސަރުކާރަށް ބެލިކަމުގަ ވިޔަސް، މީގެ ނޮލެޖް ބޭސް ވެސް ވަރަށް ހަނި. އިނގޭތޯ؟ މާނަޔަކީ ޓެކްނިކަލް ބޭފުޅުންގެ އަދަދަށް ބެއްޔަސް، އިންޓެލެކްޗުއަލް ޕްރޮޕަޓީ ސްޕޭސްގަ ރާއްޖޭގަ ތިބީ ހަމަ އިނގިލިން ގުނާލެވޭ ވަރުގެ މަދު އަދަދަކަށް ބޭފުޅުން ވެސް. އެހެންވީމަ، ކުރަން ހުރި މަސައްކަތްތައް ގިނަ. އެކަމަކު، ރާއްޖޭގަ ހަމަ ދެންމެ މިއުވާން ތި ފާހަގަކުރެއްވި ގޮތަށް، ޔޫތު އެމްޕަވަރމަންޓާ، ޔޫތުގެ ތެރެއިން މި ސްކޫލްތަކުން ދަސްވެނިވިގެން، ހާއްސަކޮށް އައިޓީ އިންޑަސްޓްރީއާ ދިމާލަށް ނުވަތަ މިހާރު ދުނިޔެ މިދާ އާޓިފިޝަލް އިންޓެލިޖެންސް، ޑިޖިޓަލް އިންޑަސްޓްރީތަކާ ދިމާލަށް ދާ ޒުވާނުންނަށް އެކުގަ ހިނގަން އަޅުގަނޑުމެން ޖެހޭނެ. އެކަން ކުރަން ސަރުކާރުން ކުރަނީ ކޮންކަމެއްތޯ؟ އިންޑިއާއާ އެކުގަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ވާހަކަ ދައްކަމުން މިދާ ބައިލެޓްރަލް އިންވެސްޓްމަންޓް ޓްރީޓީގެ އެންމެ ކޯ އެއް ވާހަކަޔަކީ ދިވެހި ޒުވާނުންގެ އުފެއްދުންތަކަށް އިންޑިއަން މާކެޓުން ޖާގަ ދޭން ވާނެ. އިންޑިއާގެ މި ހަމަ އައިޓީގެ ވަރަށް އެޑްވާންސް ގައުމެއް އިންޑިއާއަކީ. އެންޓަޓެއިންމަންޓް އިންޑަސްޓްރީ އެބަ، މި އެކި އެކި މި ސޮފްޓްވެއާ އެކި ކަހަލަ އެޕްސް ކްރިއޭޓް ކުރާ ބޭފުޅުންނަށް އެ މި މާކެޓް އެބައޮތް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މުޅި ޑައިލޮގްގަވެސް، މުޅި ވާހަކައިގެސް ކޯއަކަށްވީ އެކަންތައް. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ބީއައިޓީގަ ސޮއި ކުރެވޭއިރު އެކަންކަން ފަހިވެގެން އަންނާނެ. ދެން މި ޔޫޕީއައިގެ ހިދުމަތް މިހާރު އެ ފެށީ މި އިންޑިއާއާއެކުގަ. އިނގޭތޯ؟ މި ހަމަ މި ޔުނިފައިޑް ޕޭމަންޓް ސިސްޓަމަކީ އިންޑިއާއާއެކުގަ ދުބާއީ ފަދަ ހަމަ މިޑްލް އީސްޓުގެ ވެސް ވަރުގަދަ އިކޮނޮމީތަކުން އެޑްވާންސް ކުރަމުން އަންނަ ސިސްޓަމެއް. ރާއްޖެ ވަރަށް ބާރަށް އެ މަސައްކަތުގެ ތެރެއަށް މި ވަނީ. އިންޑިއާއާއެކުގަ މިއަހަރު ނިމޭއިރަށް އަޅުގަނޑުމެން މި ބަލަނީ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމަކަށް ވެސް ވަދެވޭތޯ. އެހެންވީމަ، އިންޓަގްރޭޓް ވެގެން މާކެޓްތަކުގެ ތެރެއަށް ދިވެހިން ވެއްދުން ވައްދާއިރުގެ އެ މާކެޓްތައް ދަނޭ އަޅުގަނޑުމެންގެ މާކެޓަށް އެބޭފުޅުން ހަމަ އެމީހުން އެ ދޭ ހުރިހާ ބެނިފިޓެއްގެ ބާރުމިނުގަ އަޅުގަނޑުމެން ދީފި ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންގެ މާކެޓް ހަނިވީމަ، ނެރޯ ވީމަ، މީ އެއީ ސަސްޓެއިނަބަލް ގޮތަކަށް ނުވާނެ. އެހެން އެ ބެލެންސާ އެއްކޮށް އަޅުގަނޑުމެން މި ގެންދަނީ. ހަމަ އެގޮތް ޔޫއޭއީއާ އެއްކޮށް ވެސް އަޅުގަނޑުމެން ސީޕާ ނެގޯސިއޭޝަންސް އެބަ ގެންދާ ބައިލެޓަރަލް އިންވެސްޓްމަންޓް ޕްރޮޓެކްޝަން އެގްރިމެންޓެއްގެ ގޮތަށް ސޮއިކޮށްފަ. އަދި މި އޭގެ ސަބަބުން މިހާރު ދެންމެ ސަވާދު ވިދާޅުވި މިސާލަކަށް ސީދާ އޭގެ ސަބަބުންނެކޭ ނުދެންނެވޭނެ. އެހެން ނަމަވެސް، ރާއްޖޭގަ ސަވާދު ވިދާޅުވީ ދެންމެގަ މި ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީގަ ހަމަ އެންމެ ފުންނާބުސް އެއްބޭފުޅަކު 10 ބިލިއަން އެމެރިކާ ޑޮލަރުގެ މަޝްރޫއު މިހާރުވެސް އެބަ ކުރިއަށް ގެންދޭ. ލާޖް ސްކޭލް ޓުއަރިސްޓް ރިސޯޓްސް. އަޅުގަނޑުމެންގެ ޔޫއެސްޕީއަކީ ޓުއަރިޒަމް. އެހެން އޭގެ ތެރެއިން ދާއިރުގަ ކީއްވެގެންތޯ އެހާ ބައިވަރު 10 ބިލިއަން ޑޮލަރުގެ މަޝްރޫއު ކުރިއަށް ދާއިރުގަ ދަނީ ކީއްވެގެން؟ އިތުބާރު އޮތީމަ ރާއްޖެއާ ދޭތެރޭ. މިފަދަ އެގްރިމަންޓްތަކުގެ ތެރޭ، އޭގެ ތެރެއަށް މި ޓުއަރިޒަމްގެ ތެރެއިން އަދި ރާއްޖޭން ބޭރަށްވެސް އެކްސްޕޯޓް ކުރެވޭނެ ނޮލެޖް މީގެން އަންނަންވީ. އެ ސްޕޭސް ސަރުކާރުން މި ކްރިއޭޓް ކޮށްދޭ. އިނގޭތޯ؟ އެހެން ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުގަނޑު ހީވަނީ ފިރާގް ކޮންމެސް އެއްޗެއް މިއަށް ވިދާޅުވާން ރަނގަޅު ހަމަ ވެދާނެހެން. އިނގޭތޯ؟ ފިރާގަށްފަހު ސައީދު. އަޅުގަނޑަށް ތަންކޮޅެއް ތިކަމަށް ދާން ތަންކޮޅެއް އުނދަގޫ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކުރީގަ ދެއްކި ވާހަކަޔަށް ދެވިދާނެ ކަންނޭނގެ މިހާރު އިތުރު ސުވާލެއް ނެތިއްޔާ. ފޯން ކޯލްއަކުން އަޅުގަނޑަށް މި ސުވާލެއް އައިސް އިނގޭތޯ. މި ވަދީފާ ކިޔާ ބޭފުޅަކާ ގުޅިފަ ހުރީ. ސުވާލު ކުރިޔަށް ގެންގޮސްދެއްވާ. މިހާރު ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން ދައްކަވާ ވާހަކައެއް ރާއްޖެ ބަނގުރޫޓުވާ ވާހަކައެއް. މި ދެން އެއްޗެކޭ ހީފުޅު ނުކުރައްވާތި. އެކަން އެގޮތަށް ވުމުގެ ފުރުސަތު ދެއްވާނެތޯ؟ އާދެ، މި އަޅުގަނޑަށް މި އަޑުއިވުނު ގޮތުގަ ވަރަށް މަޑުން އަޑުއިވުނީ. އެހެންނަމަވެސް މި ވަރަށް ގިނަ ބޭފުޅުން އެބަ ދައްކަވޭ ބަނގުރޫޓުވާނެ ވާހަކަ ރާއްޖެ. ދެއްތޯ؟ އެއީ ސުވާލަކީ. މި އިރާދަކުރެއްވިއްޔާ ރާއްޖެ ބަނގުރޫޓެއް ނުވާނެ. ރާއްޖޭގެ ތާރީހުގަ ސަރުކާރަކާ ނުވަތަ ރައްޔިތުންނާ ބައްދަލުކުރި އެންމެ ބޮޑު ދަރަނި ދައްކާ ނިމިއްޖެ. އިނގޭތޯ؟ ދައްކާ ނިމިއްޖެ. މި ސުވާލު ނިންމާލަދެއްވާ، އޭރު އަޅުގަނޑު ކުރިޔަށް ގެންދާނަން. އެއީތޯ ސުވާލަކީ؟ މިވަގުތު މިހާ އެއީ ސުވާލަކީ. ދެން އަޅުގަނޑުމެން މިހާރު މިތިބީ ދަރިންނާ މާމަ ދަރިންނާ އެކު ވަރަށް ބޮޑެތި ފެމިލީއެއް ވެފަ ދެއްތޯ؟ އެހެންވީމަ އެކަހަލަ ގޮތެއް ދިމާވެއްޖެޔާ ވަރަށް ދެރަވާނެތާ. އާދެ، މި ހަމަ ވަރަށް ރަނގަޅު ކޮންސާންއެއް. ރާއްޖޭގެ ތާރީހުގަ މި ހަމަ މި ކޮންމެ ބައްޕަޔަކަށް، ކޮންމެ މަންމަޔަކަށް، ކޮންމެ އާއިލާޔަކާ ބައްދަލުކުރި އެންމެ ބޮޑު ދަރަނި ދައްކާ މި ނިމުނީ. ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވަރަށް ހިކުމަތްތެރިކަމާއެކު އެކަން ހޭންޑްލް ކުރެއްވި. އެ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. މި ރައީސަކީ މާގިނަ މި ވާހަކަފުޅު ދައްކަވާ ބޭފުޅެއް ނޫން، ވަރަށް ހަމަ ކެތްތެރިކަމާއެއްކޮށް މި ދިވެހި ވިޔަފާރިވެރިންނާ ރާއްޖޭގެ އިޤްތިޞާދުގެ ހަމަ އަދި ރައްޔިތުންގެ ރައްކާތެރިކަމަށް ކުރަންޖެހުނު އެންމެ ބޮޑު ކަންތައް މި ކުރީ. އެ ވާހަކަ އަސްލުގަ މި އެކި ގޮތްގޮތަށް އަޅުގަނޑުމެންނަށް މި ދެކެވެނީ. ތާށިކަމުގެ ވާހަކަޔާ މި ދިމާވާ އެކި އެކި މި ދަތިތަކުގެ ވާހަކަ. މިސާލަކަށް ފޮރިން އެކްސްޗޭންޖް ގާނޫނަށް މި ސަރުކާރުން ބަދަލެއް ގެނައި. މި މާނަޔަކީ މި ދައުރުގަ ބަދަލެއް ގެނައި. އަދި 20% މާރު ކުރަން ވެސް ހަމަ މި ރިސޯޓްތަކަށް ވެސް މަޖުބޫރުކޮށްގެން މިދިޔައީ. 1.2 ބިލިއަން ޑޮލަރު ދައްކާ ނިމިއްޖެ. އެއީ އެންމެ ބޮޑު ދަރަނި. އިރާދަކުރެއްވިޔާ ބަނގުރޫޓުވުން ނިމުނީ. އަދި އެއާ އެކުގަ މި ދައްކަމުން އައި ވާހަކަޔަށް ނިމުމެއް އައްޔޭ. އަދި އެއާ އެއްކޮށް މި ރަހުނުކޮށްފަ ހުރި ވަރަށް ގިނަ ބޮޑެތި އެސެޓްތައް، އައިޖީއެމްއެޗް އިމާރާތް ކަހަލަ މި ބައެއް ސްކޫލް، މަދަރުސާ ކަހަލަ ތަންތަން ވެސް ހުރި ރަހުނުކޮށްފަ. އެތަންތަން ވެސް މިނިވަން ވެގެން އެއައީ. ދެން މި ހަމަ އެއާ އެއްކޮށް މި އިތުރު ކަރަންސީއެއް، ނިއު ކަރަންސީއެއް، ނިއު މަނީއެއް މާކެޓަކަށް ނުނެރޭ. ނުނެރުމާ އެއްކޮށް ދެން ހުރި ކުދިކުދި ޑެޓް ޕޭމަންޓްސްތައް ހެދުމާ ރާއްޖޭގެ ހިންގާ މަޝްރޫއުތައް ހިންގާއިރުގަ މަޑުމަޑުން މި ކަރަންސީ ސްޓެބިލިޓީ ވެސް އަންނަމުން ދެންދާނެ. އިތުރު ނިއު މަނީ މާކެޓް ތެރެއަށް ނުނެރޭ ކަމަށް ވަންޏާ، އެކަމެއް ނުއެއް ކުރޭ. އެހެންވީމަ، މި ހާލަތު މަޑުމަޑުން އިރާދަކުރެއްވިޔާ ރަނގަޅުވަމުން މި އަންނަނީ. އަޅުގަނޑުގެ ވާހަކައިގެ އަސްލު ކޮންމެ ހިސާބެއްގެ ވާހަކަ ދެންނެވިއްޖެވެސްމެ، މިހެން އޮންނަ ހާލަތެއްގަ އަޅުގަނޑުމެން އެންމެން ވެސް ސިޔާސީ ގޮތުން ކޮންމެ މީހެއްގެސް ހައްގެއް ހިޔާލު ފާޅުކުރުމަކީ، ހިޔާލު ފާޅުކުރަން ވެސް ވާނެ. އެއީ ޑިމޮކްރަސީއެއް ހަރުދަނާ ވާ ގޮތަކީ. އަޅުގަނޑުމެން މި ބޭބެއަކާ ބޭބެއަކާ ދޭތެރޭގެސް، އަނބިމީހާ ފިރިމީހާ ދޭތެރޭގެސް ސިޔާސީ ގޮތުން ހުންނާނެ ހިޔާލު ތަފާތުވާ ކަންކަން. އެ ވާހަކަތައް ދެކެވެން ވާނެ. އެއީ ރައިޓެއް. އެހެންނަމަވެސް، އިޤްތިޞާދެއް ހަލާކުކޮށްލަން ޑެލިބަރޭޓްލީ މިއަދުގެ ޑޮލަރ ރޭޓަކީ 24 ރުފިޔާއޭ. ހަމަ ޑެލިބަރޭޓްލީ ނިއުސްތަކުގެ އެހެން ގެނައުމަކީ އެއީ އެންމެ ރަނގަޅު ޑިމޮކްރަސީތޯ؟ އެކަމުން ފައިދާ ވާނީ ކޮންބަޔަކަށްތޯ؟ އެ ވާހަކަތައް މި ދެއްކެނީ. ރާއްޖެ އަނެއްކާވެސް ހަމަޖެހުމުގެ ނޭވާޔަކަށޭ މި ދަނީ އިނގޭތޯ. ދެން މިއާ އެއްކޮށް މިއަންނަނީ އިކޮނޮމީ ޑައިވާސިފައި ކުރުމަށް ނުވަތަ، 10 ބިލިއަން ޑޮލަރ މިއަދު ޓުއަރިޒަމް އިންޑަސްޓްރީގަ މި އިންވެސްޓް ކުރެވިގެން ލާޖް ސްކޭލް ޕްރޮޖެކްޓްސްއަށް ކުރިއަށް ދާކަމަށް. އެޓްލާންޓިސްގެ ޕްރޮޖެކްޓް ވެސް މިއަދު އެބަދޭ، ދިވެހިރާއްޖެ ކުރިއަށް ދާކަމަށް ވަންޏާ ދެން އިތުރަށް ކުރެވޭނެ ކޮން ކަމެއްތޯ؟ އެ ފިރާގު ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މި އެއްޗެއް ވިދާޅުވަން. ހަމަ ތިޔަ އެޑް ކުރާނަން މިހާރު މި ކުރީގަ ދެކެވުނު ވާހަކަ އެއްކޮށް ދިޔާމަ ކަންނޭނގެ ގިނަ ބޭފުޅުންނަށް މި ވާހަކަ ރަނގަޅަށް އިނގޭނެ. މިހާރު އަޅުގަނޑުމެންގެ މިދިޔަ ގާތްގަނޑަކަށް ދެ އަހަރު ދޮޅު އަހަރު ތެރޭ މި ހަނގުރާމަތަކާ އެކީގަ އަދި ޔުކްރޭން ހަނގުރާމަ ވެސް އޮއްވާ އަޅުގަނޑުމެންގެ ދަތުރުފަތުރު ކުރާ މީހުން މަދެއް ނުވޭ އިނގޭތޯ. ދެން ބެންކަށް އެނގިވަޑައިގަންނަވާނެ އެބޭފުޅުން ކުރައްވާ ހަރަދު. ހަމަ އޭގެންވެސް މި އަހަރު މިދިޔަ ޗުއްޓީ ތެރޭގަ މި ރާއްޖޭން އެންމެ ގިނަ ބޭފުޅުން އުމްރާއަށް ވަޑައިގެން ފަހަރު. ދެން ހަމަ އެވެސް ހަމަ ބޭރު ފައިސާ. އެއީ އެންމެ ދަތި ދުވަސްވަރު އެބޭފުޅުން އަނެއް ދަތުރު ކުރެއްވި. ދެން އަޅުގަނޑަކީ، ކޮންމެސް ވަރަކަށް ޓިކެޓްތައް ވިއްކާ ބައެއްވީމަ އަޅުގަނޑުމެންނަށް އެ ހަރަދުތައް ވެސް ފެނޭ. އެއާލައިންތަކަށް ޕޭކުރާ އަދަދުތައް ގާތްގަނޑަކަށް 30% ވަރު ކުރީ އަހަރުތަކާ އަޅާ ބަލާއިރު ބޮޑު. ދަތުރުކުރި މީހުންގެ ނިސްބަތުން 11 ވަރަކަށް ޕަސެންޓް އިތުރުވި. މީ ހަމަ އަނެއްހެން ތެދަށް ދަންނަވާ ނަމަ މީ މިހާ ދަތިކޮށް އުޅޭއިރު ވެސް މީ ހަމަ، ރައްޔިތުން ނޫނީ އަޅުގަނޑުމެން އާންމުންގެ ދިރިއުޅުން ނުވަތަ ބިހޭވިއަކަށް މާ ބޮޑު ބަދަލުތަކެއް ނާދޭ. އެހެންވީމަ އޭގަ މި ދަންނަވަން އަޅުގަނޑު މިއުޅެނީ އަޅުގަނޑުމެންނެއް ދެންމެ ކަނބަލަކު ވިދާޅުވިހެން ބަނގުރޫޓްވުމުގެ ވިސްނުމެއް ނޫނީ ޚިޔާލެއްވެސް ގެންނުވުމުގެ ގޮތެއް ނެތްކަންނޭނގެ. މިދެންނެވި މީހުންގެ އުޅުމަކަށް ނާދޭ ބަދަލެއް، މީހުންނަށް ލިބެމުން އަންނަ ތަނަވަސްކަމާ އެކީގަ އެބަ ކުރިއަށް ދޭ. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރަންޖެހޭ އެއް ހަގީގަތަކީ މީކީ އެންމެ ރަނގަޅު ވަގުތެއް ނޫނޭ. އެހެންވެ އަޅުގަނޑު އެބަ ޖެހޭ މި ކަންކަމުގެ ހުރި މައްސަލަތައް ގެނެސްގެން ހޯދައިގެން އޭގެ ހުރި ހައްލުތަކާ ދިމާއަށް ދާން. އެއީ އެއްއިރެއްގަ ވެސް އެއްވެސް ބޭފުޅަކު ވިސްނަވައިގެން ނުވާނެ މި ތަން މިގޮތަށް ހަލާކުވެގެން ދިޔުމުގެ ފުރުސަތު އުފައްދަން ޖެހޭނެއެކޭ. އެއީ ހަމަ އަޅުގަނޑުގެ ވެސް ގައުމެއް، ތިބޭފުޅުންގެ ވެސް ގައުމެއް، ދެން ތިއްބެވި އަޅުގަނޑުމެންގެ މުސްތަގްބަލުގަ ތިބި ބޭފުޅުންގެ ވެސް. ދެން ހަމަ އެއާ އެކީގަ އަޅުގަނޑު އެކަމަށް ކުރީގަސް އަލި އަޅުވާލި މި ފޮރިން އެކްސްޗޭންޖުގަ ހުރި މައްސަލަތަކެއް އެބަހުއްޓޭ. މިހެން މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ ރާއްޖެ މި އަންނަ އިންވެސްޓަރު މި އަންނަނީ ރާއްޖޭގެ ވިޔަފާރިތަކެއް ކުރަން. އެހެންނަމަވެސް އޭގަ އަޅުގަނޑުމެންގެ ހިފެހެއްޓުންތަކެއް މި ހުންނަން ޖެހޭ، މި ދަންނަވަން މި ޖެހެނީ. އެބޭފުޅުން އަންނާނީ މިތަނުގެ އިންވެސްޓެއް ކުރަނީ ފައިދާ ހޯދުމަށްޓަކާ. އެހެން ވެއްޖެކަމަށް އަޅުގަނޑުމެން އެޝުއަރެންސް ދެއްވަންވީ އެބޭފުޅުންގެ ފައިދާ އަނބުރާ ގެންދިއުމުގެ އެއްވެސް ދަތިކަމެއް ނޯންނާނެ ކަމަށް. އެހެންނަމަވެސް އެހެން ގައުމުތަކު އޮންނަ ފަދައިން އަޅުގަނޑުމެންގެ ޕޮލިސީ ބަދަލުކޮށްދެއްވާށި ސިންގަލް ކަރެންސީ އެކޮނޮމީއަކަށް. އެ ރިސޯޓް ހަދާ މީހާ ބޭނުންވާނެ ތިން ކަމެއް. އެއްކަމަކީ އޭނަގެ ފައިދާ އަނބުރާ ގެންދިއުން. ދެވަނަ ކަމަކީ އޭނަގެ ލޯނު ދެއްކުން. ތިންވަނަ ކަމަކީ އޭނަގެ މީހުންގެ މުސާރަ ދީ އެކަންކަން ހަމަޖެހުން ނޫނީ ބޭނުންވާ އިމްޕޯޓްސް އެކަންކަމަށް އަޅުގަނޑުމެންގެ ސަރުކާރު ނުވަތަ ބޭންކްތަކުން އެޝުއަރެންސް ދޭނަމަ އަޅުގަނޑުމެންނަށް ހަމަ އަންނަ ހުރިހާ ބޭރު ފައިސާ އެކްސްޗޭންޖް ކުރެވެން ޖެހޭ ކަހަލަ އުސޫލުތަކެއް ހެދިދާނެ. އެއީ އަޅުގަނޑު މި ދަންނަވަން އުޅޭ ވާހަކައަކީ. ދެން މީގަ އަޅުގަނޑަކީ އެކޮނޮމިސްޓެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު މި ކޮންމެސް ވަރަކަށް މީގެ ތެރޭގަ އުޅޭތީ އަޅުގަނޑު ހިތަށް އެރީ މި ވާހަކަ ދައްކާލުން ހަމަ އެންމެ ރަނގަޅު މުނާސަބަތެއް. ދެން އަޅުގަނޑަށް ފުރުސަތު ލިބުނީމަ. ޝުކުރިއްޔާ. އާދެ، މިއާ އެއްކޮށް މި އެކްސުން އެބައިން، ލައިވް ޗެޓެއް، ލައިވް ސުވާލެއް އައިސް، ޑޮލަރުގެ ބްލެކް މާކެޓެއް އޮތްކަން އެނގޭ އިރު، އެކަން ނައްތާލަން މިހާ ތަނަށް ކުރި ހަމައެކަނި ކަމަކީ ޑޮލަރު ވިއްކާ ވައިބަ ގްރޫޕެއް ބޭން ކުރުން. ބްރެކެޓެއްގަ މީ އިނގޭ މިންވަރު. މިނިސްޓަރު ގާތު އަހާލަން އޮތީ ކިހާ ވަރެއްގެ ލެޖިޓް މަސައްކަތެއްތޯ އަސްލު ބްލެކް މާކެޓް ނައްތާލަން ކުރަނީ. މީ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަށް އެހެން މީ އަމާޒުވަނީ. އެހެންނަމަވެސް އޭ ކުރިން އަޅުގަނޑު ބީއެމްއެލްއުން ވަރަށް ގިނައިރު ވެއްޖެ ސައީދު އެއްޗެއް ވިދާޅުވާން އުޅޭތާ. އަޅުގަނޑު ހަމަ މި ސުވާލު، އަދި އެނބުރި އަންނާނަން. އެހެންނަމަވެސް ފުރަތަމަ ސައީދު މި ކޮންސެޕްޓް ވެސް ކޮންމެސް ވަރަކަށް އަންޑަސްޓޭންޑް ވެލާފަ، ކޮންމެސް އެއްޗެއް ވިދާޅުވާން އަޅުގަނޑަށް ފެނޭ ފުރަތަމަ. އަޅުގަނޑު މި އަސްލު މި މަޑުކޮށްލި ކުރިން އަޅުގަނޑު މި އޯޑިއަންސުން އައި ސުވާލެއް މި، ރަހުނު ކުރުމާ ދެން ބައެއް ފަހަރު މި އަސްލު އަޅުގަނޑަށް ހީވަނީ ފަންޑިން ލިބުމުގަ ހުރި ދަތިކަމެއްގެ ވާހަކަ ކަންނޭނގެ ގެންނެވި. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނަން މީގެ މި، 2-3 އަހަރު ކުރިން އެސްއެމްއީތަކަށް، މި އެބޭފުޅާ އަޅުގަނޑަށް ހީވަނީ އެސްއެމްއީ ކެޓަގަރީގެ ބޭފުޅެއްވީމަ އަޅުގަނޑު މި ޖަވާބުވެސް މި އަރުވަނީ. މި ނެތް ފުރުސަތެއް މިހާރު އެބަ އިނގޭތޯ. މި އަޅުގަނޑުވެސް ގަބޫލުކުރަން ރާއްޖޭގަ މި އިމޫވަބަލް ނޫނީ އިންޓެންޖިބަލް އެސެޓްސް މި ރަހުނު ކުރުމުގަ މި ދަތިތަކެއް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެ ރިކުއެސްޓް އަންނާތީ އަޅުގަނޑުމެން މިހާރު އެ އެސްއެމްއީތަކަށް މިއޮތީ އަޅުގަނޑުމެން މިއަހަރު މި އެސްއެމްއީ ޑިޖިޓަލްއާ އެކީގަ މި ބީއެމްއެލް ދަށަށް ގެނެވި މި މަސައްކަތުގެ ދަށުން މިދިޔަ އަހަރު އަޅުގަނޑުމެން މި މަސައްކަތް ފެށީ. މި އަހަރު އަޅުގަނޑުމެން މިވަނީ މިހާރު މި އެސްއެމްއީތަކަށް 1 މިލިއަނާ ހަމަޔަށް އެއްވެސް ރަހުނެއް ނެތި އިނގޭތޯ މި އަނެއް ފައިނޭންސް ދޫކުރަން ފަށާ. ދެން އަޅުގަނޑަށް ހީވަނީ އެ ވަރަށް މުހިއްމު އެ ފުރުސަތަކަށް ވެގެންދާނެ ކަންނޭނގެ އެސްއެމްއީއަކަށް ނެކްސްޓް ސްޓެޕަކަށް ދާން 1 މިލިއަނާ ހަމަޔަށް. އަޅުގަނޑަށް ޔަގީން ފިރާގްމެންނަށް މިކަހަލަ ފުރުސަތެއް ފިރާގްމެންގެ ޔަންގް އޭޖުގަ ނެތްކަންނޭނގެ މި ރާއްޖޭގެ ބޭންކަކުން ލިބިފަ. އެހެންނަމަވެސް މިކަހަލަ ފުރުސަތުތަކެއް އަސްލު މިހާރު ހުޅުވިގެންދާކަން އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އޭގެ އިތުރުން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި ސްވައިޕް އިނގޭތޯ. ސްވައިޕަކީ ވެސް މި ރާއްޖެއާ ހަމަ ބޭރުގެ އެކި މާޗަންޓްތަކާ ހަމަ ގުޅުވަދޭނެ މި ވަރަށް ރަނގަޅު މި އެޕެއް ގޮތަށް އަޅުގަނޑު ފާހަގަކުރާނެ، ނޫނީ ޑިޖިޓަލް ވޮލެޓެއް ގޮތަށް ފާހަގަކުރާނެ. މިކަހަލަ އަސްލު ފުރުސަތުތައް އެބަހުރި ހަމަ ޒުވާން އަނެއް އެސްއެމްއީތަކަށް މި ފާހަގަކޮށްލާނެ. މި ދެން ހަމަ މި އޯޑިއަންސުން އައި ސުވާލަކަށް ކަންނޭނގެ ތި ޖަވާބު ދެއްވީ. އަޅުގަނޑު ކުރިމަތީގަ މި ސުވާލަކީ ބްލެކް މާކެޓާ ބެހޭ ސުވާލެއް. މި އެއްވެސް ބޭފުޅަކު ފުރަތަމަ ކަމަކަށް މި ވަރަށް ގިނަ އަދަދަކަށް ވިޔަފާރި ކުރާ ބޭފުޅުން ތިއްބެވި. ބްލެކް މާކެޓެއް މި އޮންނަން ބޭނުން ނުވާނެ. ހަމަ ގައިމުވެސް މި ރަސްމީ ރޭޓެއް އޮންނަން ބޭނުންވާނެ ހުރިހާ ބޭފުޅުން. އެހެންނަމަވެސް ބްލެކް މާކެޓެއް ނޯންނަ ގައުމެއް އޮވޭތޯ އަސްލުގަ؟ މި ކިހިނެއްތޯ މިކަން ހިނގަނީ؟ އަޅުގަނޑަށްވުރެ ބޮޑަށް ފުރަތަމަ މީގެ ތަޖުރިބާކާރުން ތި ތިއްބެވީ. ވަރަށް ގިނަ އަދަދަކަށް ވަރަށް ހަމަ މިލިއަންސް އެންޑް މިލިއަންސް އޮފް ޑޮލާސް ޓްރާންސެކްޝަން ގެންދަވާ ބޭފުޅުން. ފިރާގު އަޅެ ފުރަތަމަ އެއްޗެއް ވިދާޅުވެ އަޅުގަނޑަށް ހީވަނީ ރާއްޖޭގެ ބްލެކް މާކެޓް އެކްސްޓްރީމްލީ އޭގެ މި ގެޕް ވަރަށް ބޮޑުހެން. މިދެންނެވީ ގާތްގަނޑަކަށް 35-40%ގެ ޑިފަރެންސެއް އައިމަ އެއީ އަނެއްހެން ދަންނަވާނަމަ ބްލެކް މާކެޓަކަށް ވަރަށް ބޮޑަށް މި ތަނެއްގެ އެކޮނޮމީ ފުނޑާލުން ކަހަލަ ކަމެއް އިނގޭތޯ. އެއީ މިސާލަކަށް ބްލެކް މާކެޓް ހުރޭ ވަރަށް ގިނަ ތަންތަނަށް. އޭގެ އިންނަނީ ވަރަށް ކުޑަ ޑިފަރެންސެއް، 3 ޓު 4% ވަރުގެ ތަފާތެއް އުޅެނީ. އެކަމަކު މިހާރު ރާއްޖޭގެ މިހިރީ މީގެ އެކްސްޓްރީމަށް ގޮއްސަ މީ އަޅުގަނޑު ދެންނެވޭނެ އާޓިފިޝަލް ބްލެކް މާކެޓެކޭ. ހަމަ ޔަގީނުން ވެސް ޑޮލަރު ގަންނަން ނުކުތީމަ ބޭނުންވާ އަދަދަކަށް އާދައިގެ މީހަކަށް ލިބޭ މި ބުނާ އަގުގަ. އެހެން ވެއްޖެކަމަށް ވަނީ އޭގެ މާނައަކީ އެކޮނޮމީގަ ޑޮލަރުވެސް އެބަ އުޅޭ. ދެން މިދެންނެވި މިލިއަނުން ގަންނަން ނުލިބުނަސް ހާހުން 2000ން 3000ން 10000ން ގަނެލެވޭ މިދެންނެވި ގޮތަށް. ދެން އަޅުގަނޑުމެން އަދިވެސް ކުރަންވީ ކަމަކީ ހަމަ މި ދެންނެވިހެން ހަމަ ގަވާއިދުތައް ރަނގަޅުކޮށްފަ އިތުރަށް އަޅުގަނޑުމެންގެ ޑޮމެސްޓިކް ޕްރޮޑަކްޝަން ވަރުގަދަ ކުރުން، އޭގެ ތެރޭގަ ޓޫރިޒަމް އިޝްތިހާރު ކުރުމާ ބޮޑަށް ފުޅާ ކުރުން ހިމެނޭ. މިހާރު އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ ވަރަށް އަނެއްހެން ތެދަށް ދަންނަވާނަމަ ދެން ވަރަށް ދެރަވެސް މިހެން ދަންނަވަން މިކަހަލަ ފޯރަމެއްގަ އަޅުގަނޑުމެންނަށް ހަގީގަތަށް ކުރަންޖެހޭ މަސައްކަތާ ގާތަށް ވެސް އިޝްތިހާރު ކުރެވޭ މަސައްކަތްތަކެއް ނުކުރެވޭ. އެއީ ހަމަ ހަގީގަތުގަވެސް މި ދެންނެވީ މި ވަކި ބޭފުޅަކަށް ނޫނީ ވަކި ފަރާތެއް ބަދުނާމް ކުރަން ނިޔަތަކު ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑަށް މާލީ ދަތިކަން ހުރި ގޮތުން އެކަންކަން އެވަރަށް ނުކުރެވޭނެ. އެހެންނަމަވެސް މި ކުރަން ޖެހޭ ކަމެއް ހަމަ މަސްޓެއް އިނގޭތޯ. އެއާ އެކީގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނެ. ޝުކުރިއްޔާ. މި ހަމަ މި ވާހަކަ ކުރިއަށް ދާއިރުގަ މި ޑޮލަރު ބައްލަވައިގަންނާނެ ބޭފުޅުން މި ތިއްބެވި. މިސާލަކަށް މި ގޯސްވަމުން އައި އިންހެރިޓެޑް އިޝޫސްތަކެއް މި އުޅެނީ. ދެއްތޯ؟ މި އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެއްވެސް ބޭފުޅަކު މިކަމަކަށް ދެބަސް ވާނެހެން. އިންހެރިޓެޑް މިހެން ހުންނަ މައްސަލަތަކުގެ ތެރޭގަ ކަމެއް ރަނގަޅު ކުރުމަށްޓަކާ ކަންތައްތަކެއް ސަރުކާރުން ކޮށްފިތޯ؟ މިސާލަކަށް އެކްސްޗޭންޖް ރޭޓް މި އެކްސްޗޭންޖް ކުރުމަށްޓަކާ މި ފޮރިން އެކްސްޗޭންޖް ގާނޫނަށް ގެނަ ބައެއްކަހަލަ ބަދަލުތައް ރިސޯޓްތަކަށް. އެންމެ ފަސޭހަ ގޮތަކަށް ނުވެދާނެ ރިސޯޓްތަކަށް އެ އޮތް ސަގާފަތެއް ބަދަލުކޮށްފަ 20% މާރުކުރަން. އެހެންނަމަވެސް، މި ދިވެހި ރައްޔިތުންނާ ދެންމެ ބޭފުޅަކު ކުރެއްވި ސުވާލުގެ އެފަދަ މި ސަރުކާރުގެ ކުރިމައްޗަށް ހުއްޓުނު އެންމެ ބޮޑު އެއް ސުވާލަކީ މުޅި ހުރިހާ، މުޅި އިންޑަސްޓްރީ ވެސް އަދި މި ދުނިޔޭގެ މާލީ އެކި އެކި އިދާރާތަކުން ވެސް ހުއްޓުވާފައި އެންމެ ބޮޑު ސުވާލަކީ 2026ގެ އޭޕްރީލްގަ ރާއްޖެ ބަނގުރޫޓް ވާނެ. އެ ރިސްކު އެހާ ބޮޑޭ. މިސާލަކަށް، އެ ބަނގުރޫޓުވުމުން ސަލާމަތްވުމުގެ ކޮސްޓަކީ 1.2 ބިލިއަން ޑޮލަރު އެއްފަހަރާ ދެއްކުން. އެ އަދަދު މި ދެއްކީމަ މި މުޅި ގައުމުގެ ރެޕިއުޓޭޝަން ނުވަތަ ދިވެހިން ނަގާފި ލޯނެއް ދިވެހިން އަނބުރާ ދައްކާނެ ކަން، ކިތަންމެ ބޮޑު ސެކްރިފައިސެއް ކޮށްފަވެސް ދައްކާނެ ކަން އެއީ މި ރައީސުލްޖުމްހޫރިއްޔާ ލިބޭ މާނައަކީ ލިބޭ ކްރެޑިޓެއް އެކަންޏެއް ނޫނޭ އެއީކީ. މުޅި ދިވެހި ރައްޔިތުންނަށް ލިބޭ ކްރެޑިޓެއް، ވިޔަފާރިވެރިންނަށް ލިބޭ ކްރެޑިޓެއް، އިދިކޮޅު އެއްކޮޅު ކިޔާނެ ކަމެއް ނެތް، ޑިމޮކްރަސީގެ ދެ ސައިޑަށް ވެސް ލިބޭ ކްރެޑިޓެއް. އެހެންވީމަ، އެއީ ފުރަތަމަ މި އިކުއޭޝަން ހައްލު އައުމަށްޓަކާ ކުރަން ޖެހޭ ކަމަކީ. ދެން މިހެން އޮންނަ ހާލަތެއްގަ މިކަން އިތުރަށް ގޯސްވުމަށްޓަކާ ކުރެވޭނެ ކަންކަމަކީ ޑެލިބަރޭޓްލީ ކުރެވޭނެ ކަންކަން. މިސާލަކަށް މިއަދު ބްލެކް މާކެޓުގަ ޑޮލަރު ހުރީ މާދަމާ ސޭލާ އަޅުގަނޑުމެން ލިޔުއްވަ ބައްލަވާ އޭގަ މިއަދު ހުރީ 23 ރުފިޔާއަށޭ. ވެރީ ލައިކްލީ ވައިބަ ގުރޫޕެއްގަ 23 ރުފިޔާ ޑޮލަރު ވިއްކަން ފެށުން. ދެން ސަރުކާރު ދާންވީ އެ ގުރޫޕް ފަހަތު. މި ދެންނެވި މީކީ ނޫން ކަންނޭނގެ ދެއްތޯ މި އިކޮނޮމީ މި ހިނގާ ގޮތަކީ. ދެން އަޅުގަނޑު މި މާ މީގަ މައުލޫމާތު ހުރެގެން މި އަޅުގަނޑެއް ނުދަންނަވަން މިތާ މި ތިއްބެވި ބޭފުޅުންނަކީ ހަމަ ގައިމުވެސް މިކަން އަމަލީ ގޮތުން ކުރައްވާނެ ބޭފުޅުން މި ދެންނެވި ވިޔަފާރީގެ ގޮތުގަ، ވިޔަފާރި ބޭންކާ އެއްކޮށް ވިޔަފާރި ކުރައްވާނެ ބޭފުޅުން. އެހެންވެ ތިބޭފުޅުންގެ މި ތަޖުރިބާ މާ ބޮޑުވާނެ އަޅުގަނޑުމެންނަށްވުރެ. އަޅުގަނޑަށް ހީވަނީ މީގެ އެންމެ ހަމަ ޒަމާންތަކެއް ވަންދެން އިންޝުއަރެންސް ވިޔަފާރީގެ އަދި މަސްވެރިކަމުގެ ސިނާއަތާ އަދި އެކި މަސައްކަތުގެ ވާހަކަ އެބަ އުޅުއްވާ. ކޮންމެސް ވަރަކަށް ވިދާޅުވެދެއްވާނަންތޯ މި ބްލެކް މާކެޓް މި ކޮންސެޕްޓުގެ ތެރޭގަ މި ރާއްޖޭގެ ހިނގަމުން މިދާ ކަންތަކާ އަދި މިކަން އޯވަކަމް ކުރުމުގަ ވާހިދު ގަބޫލު ކުރައްވާ ގޮތަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ މިނިސްޓަރ. އަޅުގަނޑަށް ހީވަނީ މި ހަމަ މި ޒަމާނުއްސުރެ އެކިއުމިއުލޭޓް ވަމުން އަންނަ އިޝޫއެއް އަޅުގަނޑުމެންނަށް މި އަންނަނީ. ދެން މި މިނިސްޓަރ ތި ވިދާޅުވި ފަދައިން މި އަހަރުގެ އަޅުގަނޑުމެންގެ ދައްކަން ޖެހުނު މި 1 ބިލިއަން ޑޮލަރ ސުކޫކް ޕޭމަންޓް އެ ކޮންމެ ހާލެއްގަސް އަޅުގަނޑުމެން ދައްކަން ޖެހޭ އެއްޗެއް. އޭތި ނުދެއްކުމުގެ ކޮސްޓް އަދި މާ ބޮޑު އިނގޭތޯ. ނުދެއްކުމުގެ ކޮސްޓަކީ އަޅުގަނޑުމެންނަށް ދެން މުޅި ރާއްޖޭގެ ސަރުކާރު އެކަންޏެއް ނޫން، ޕްރައިވެޓް ސެކްޓަރަށް ވެސް ބޭރުން ފައިނޭންސް ހޯދުމުގަ މި ހަމަ ކަންޓްރީ ރޭޓިން މި ދަށްވުމުން އަޅުގަނޑުމެންނަށް ބޮރޯއިން ކޮސްޓް ވަރަށް ހައިވާނެ. މިހާރު އެއޮތީ ވަރަށް ޕޮޒިޓިވް އެންވަޔަރަމެންޓެއް. އެކަމާ ގުޅިގެން އަޅުގަނޑުމެން ހަމަ ބައެއް ފައިނޭންސް ކަންތަކުގަ މި ބޭރު ފަރާތްތަކާ ވާހަކަ ދެއްކީމަ އެމްއެސް ބުނެ ތިބަން މި މަޑުކޮށްގެން މި ތިބެނީ މި ސުކޫކް ދައްކާ ނިމެންދެންނޭ. ދެން އެ ހަމަ ވަރަށް ބޮޑު ރިލީފަކަށްވި އެ ދެއްކީމަ. އެހެންވީމަ، މި އަޅުގަނޑަށް ހީވަނީ މި ސަރުކާރުގެ މި ކުރިއްސުރެން އެއާ މި އަޑެ މި ސްޕެންޑިންގ ހުރި ގެޕްތަކާ މިކަންތަކާ ހުރެ އަޅުގަނޑުމެންނަށް މިހާރު މި ފަރަގު މި އައިސްގެން މި އުޅެނީ. އަދި ހާއްސަކޮށް މި އަހަރު މި މާޗް މަހު މި ފެށުނު މި ހަނގުރާމައާ ގުޅިގެން ތެލުގެ އަގު އެހާ ބޮޑުވެގެން ދިޔުމާ މިކަންތަކާ ހުރެ ހަމަ ދެންމެ މި އެސްޓީއެމްޑީ ވިދާޅުވެއްޖެ އެ ތެލަށް އެކުރާ ހަރަދުތަކާ ޖެހޭމަ. އަޅުގަނޑުމެންނަށް އެކަލަ ނުހިފެއްޓޭވަރު ކޮންޓްރޯލް ނުކުރެވޭވަރުގަ ކުއްލި ބަދަލުތަކެއް މި އައިސްގެން މި އުޅެނީ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު ޖެހެނީ އަޅުގަނޑުމެން ދެން ކޮންކަމަކުތޯ މި އޯވަކަމް ކުރެވޭނީ އަޅުގަނޑުމެން ވިސްނަން. އެހެން ބަލާއިރުގަ އަޅުގަނޑަށް މި ފެންނަނީ މި އަނެއް މީޑިއަމް ޓާމް ހައްލެއް ގޮތުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ހަމަ އިކޮނޮމިކް ޑައިވަރސިފިކޭޝަން އަޅުގަނޑުމެން ބޮޑަށް މި ވިސްނަނީ. އެ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ބޭނުންތަކަށް އެ ޑޮލަރުތައް ހަމަ ޒަރޫރީ ބޭނުންތަކަށް އެ ބޭނުންވޭ، އެ ޑިމާންޑް ކުޑައެއް ނުވޭ އަޅުގަނޑުމެންގެ ހަމަ މި އެހެން އަޅުގަނޑުމެން މި ޖެހެނީ ގިނަ ޑޮލަރު މި އިކޮނޮމީއަށް ވެއްދޭނީ ކިހިނެއްތޯ އަޅުގަނޑުމެން ވިސްނަން. ދެން އެހެން ބަލާއިރުގަ މި މިނިސްޓަރ މި ވިދާޅުވެއްޖެ ރާއްޖޭގެ މި ޓޫރިޒަމްގެ މި އަރާސް ކުރިއެރުން ރާއްޖެއަކީ ދުނިޔޭގެ ލީޑިން ޑެސްޓިނޭޝަން. އެކަމަކު އަޅުގަނޑުމެންގެ އެބަހުރި އެހެން އިންޑަސްޓްރީތައް ވެސް ހަމަ އެގޮތަށް ކުރިއަށް ގެންދަން. އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލިން މަސްވެރިކަމަށް ވާހަކަ. އަޅުގަނޑުމެންގެ ކަނޑުގަ އެބަހުރި ހަމަ މިހާރަށްވުރެ ހަމަ އެކްސްޕޯޓް ވަރަށް ބޮޑުތަން އިތުރު ކުރެވޭ ވަރަށް ރިސޯސް އަޅުގަނޑުމެންގެ އެބަހުރި. އަދި އޭގެ އިތުރަށް މި އަޅުގަނޑުމެން ޑައިވަރސިފިކޭޝަނަށް ވިސްނާއިރުގަ އަޅުގަނޑުމެން ބަލަންޖެހޭ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ޕޮޕިއުލޭޝަންގެ ސްކިލް ސެޓް އެންމެ ރަނގަޅަށް ބޭނުން ކުރެވޭނެ ގޮތެއް. މިނިސްޓަރ ވިދާޅުވެއްޖެ ނޮލެޖް އެކްސްޕޯޓް ކުރުމޭ އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ކުރެވިދާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ރާއްޖެއަކީ މިހާރު ވަރަށް އެޑިއުކޭޓެޑް ޕޮޕިއުލޭޝަނެއް މި އޮތް ގައުމެއް. ވަރަށް ގިނަ ސްކިލް ސެޓްސް އެބަހުރި އަޅުގަނޑުމެންގެ. އަދި ހާއްސަކޮށް އަންހެން ބޭފުޅުންގެ އެޑިއުކޭޝަނަލް ސްޓޭންޑަޑް އަދި މާ ރަނގަޅު ފިރިހެން ބޭފުޅުންނަށްވުރެ. އެހެންވީމަ އަޅުގަނޑު ވިސްނޭ އެއްޗަކީ އައިޓީ އިންޑަސްޓްރީ، އެ އިންޑަސްޓްރީ ހަމަ ވަރަށް ރަނގަޅު ކުރިއެރުމެއް އަޅުގަނޑު ލިބިދާނެ. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން އެހެން ގައުމުތަކުގަ އެ އޮންނަ ކަހަލަ އޮފްޝޯ، މި އޮފްޝޯ މާކެޓެއް އަޅުގަނޑުމެންނަށް ކްރިއޭޓް ކުރެވިއްޖިއްޔާ، އޮފްޝޯ ކުންފުނިތައް ރަޖިސްޓަރ ކުރެވޭނެ ގައުމަކަށް އަޅުގަނޑުމެން ހެދިއްޖެ، އޮފްޝޯ ފައިނޭންސް ސެންޓަރެއް ހެދިގެން އެގޮތަށް އޮފްޝޯ ކުންފުނިތައް ރަޖިސްޓަރ ކުރެވިއްޖެ ކަމަށް ވަންޏާ އެއީ ވަރަށް ބޮޑު ހައްލަކަށް ވާނެ. އެއީ މިހާރު އަޅުގަނޑުމެން އެކަން ކުރާ އެހެން ގައުމުތަކަށް ވިސްނާނެ. މިސާލަކަށް މެލޭޝިޔާގެ ލަބުއާން ކަމަށް ވިޔަސް، އަދި ޑުބާއި ކަމަށް ވިޔަސް، އެތައް ލައްކަ ކުންފުންޏެއް އެބަހުރި އެތަންތަނުގަ ރަޖިސްޓްރީ ކޮށްފަ. އެ ކުންފުނިތަކުގެ ރަޖިސްޓްރޭޝަން ފީއާ އަދި އެ ކަމުގެ ރިކުއަރމަންޓެއް ގޮތުން އެ ބޭނުންވޭ، އެކައުންޓެންޓެއް އެ ބޭނުންވޭ، ލޯޔަރެއް އެ ބޭނުންވޭ، ކޮމްޕެނީ ސެކްރެޓަރީ އެ ބޭނުންވޭ. އެ އަޅުގަނޑުމެންގެ މިހާރު ހަމަ އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ވެސް އަދި ހަމަ މި ޕްރޮފެޝަންތައް ހުރި ގޮތުން ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ހުރި ސްކިލް ސެޓް އިނގޭތޯ. އެހެންވީމަ އޭގެ ކޮންމެ ކުންފުންޏަކަށް ތިން މުވައްޒަފުން އަޅުގަނޑުމެންނަށް ނެގުނު ކަމުގައި ނަމަވެސް އަޅުގަނޑުމެންގެ ހުރިހާ ޕޮޕިއުލޭޝަންގެ ހުރިހާ އެންމެންނަށް ވަޒީފާ ދޭވަރަށް އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވިދާނެ އިނގޭތޯ. އެހެންވީމަ އެއީ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ވަރަށް ރަނގަޅު ޑައިރެކްޝަނެއް. އަޅުގަނޑަށް ހީވަނީ ސަރުކާރުން ވަރަށް މި އެކަމަށް ސްޓެޕްސްތަކެއް ވަރަށް ނަންގަވާ ކަންނޭނގެ އިނގޭތޯ. ތެންކް ޔޫ. އާދެ، މި އަޅުގަނޑުމެން ޕްރޮގްރާމް ކުރިއަށް ގެންދަން މި ގަސްތުކުރަނީ ވަރަށް ގިނަ ސުވާލުތަކެއް ވެސް އަންނާތީއާ އެކުގަ 11 ޖަހަންދެން. މި ފަސޭހަ ކަމެއް ނޫން މި ބޭފުޅުންނާ އެއްކޮށް މިހެން އިށީނދެލަން ފުރުސަތު ލިބުމަކީ. މި ދެން ހަމަ މިއާ އެއްކޮށް ވަރަށް އެންމެ އަޅުގަނޑުމެން މި ބެކްއެންޑުން ވެސް އެބަ ބަލާ ހަމަ ވަރަށް ގިނަ ސުވާލުތައް އެބަ އަންނަ ސުވާލުތައް އެބަ އެނަލައިޒް ކުރޭ. ވަރަށް ގިނަ ބޭފުޅުން އެބަ އައްސަވާ އެއް ސުވާލެއް. އެއީ ވާސްޓް ކޭސް ސިނާރިއޯއަށް ދިވެހި ސަރުކާރު ރެޑީ ހެއްޔޭ؟ މީގަ މި އަޅުގަނޑަށް ހީވަނީ މި ޕެނިކް އަސްލުގަ، ސޮސައިޓީގަ މި ޑޮލަރާ ބެހޭ ގޮތުން ހަގީގަތުގަ ނޫސްތަކުގަ، ބައެއް ނޫސްތަކުގަ އިނގޭތޯ، ހުރިހާ ނޫހެއްގެވެސް ނޫން. ހަމަ މި ވަން އޯ ޓޫ ނޫހުގަ މި ހަމަ ހެނދުނު ހޭލާ ގޮތަށް މިއަދު 22 ރުފިޔާ މި ހުންނަ މައްސަލަ. ޕޮލިސީ މޭކާއެއް ގޮތުގަ އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ، ވިޔަފާރިވެރިންގެ ބިހާފަކު ނޫން އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ. އިނގޭތޯ، މިހެން މި ވާހަކަ މި ގެންނަ ބައެއް ފަރާތްތަކާ އަދި މި ވާހަކަ މި ޕެނިކް އުފެއްދުމުން މާކެޓް ކޮންފިޑެންސަށް އަސަރު ކުރާ ވާހަކަ އަޅުގަނޑު މިއަދުވެސް އެހެން ފޯރަމެއްގަވެސް މި ދެއްކީ. މި އަޅުގަނޑު އެ ސުވާލަށް ޖަވާބު ދޭން މި ޝިމާދު، ދެންމެ އެމްޑީ ޝިމާދު ވިދާޅުވި ވާހަކަފުޅެއް ދަންނަވާލާނަން. ހަނގުރާމަ ފެށިގެން އެންމެ ނުރައްކާ ހިސާބަށް ދިޔަ އިރުގަވެސް އަޅުގަނޑުމެންނަށް އިރާދަ ކުރެއްވިއްޔާ ގޭހަކަށް ނުޖެހޭ، ތެލަކަށް ނުޖެހޭ، ކާޑަކަށް ނުޖެހޭ، އަދި މި ހަނގުރާމަ ކުރާ ސަރަހައްދުން، ޓެންޝަން އިތުރަށް ގޯސްވެގެން އައި ނަމަވެސް، އެހެން ބައެއް ގައުމުތަކުން ތެޔޮ ގެންނާނެ އިންތިޒާމްތައް އަޅުގަނޑުމެން އެސްޓީއޯ މެދުވެރިކޮށް ހަމަޖެއްސި. ދެން ފްރައިޓް ބޮޑުވާނެ. އެހެން ނަމަވެސް ގެންނާނެ އިންތިޒާމްތައް އެ ގައުމުތަކާ ވާހަކަ ދައްކައިގެން އަޅުގަނޑުމެން އިންތިޒާމްތައް ހަމަޖެއްސި. އެހެންވީމަ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒުގެ އެންމެ ބޮޑު އިސްކަމެއް ދެއްވި ކަމަކަށްވީ ޑޭ ވަންނުން ފަށައިގެން މި ކްރައިސިސް ކޮމިޓީގެ ނަމުގަ ކޮމިޓީއެއް އުފެއްދެވުމާ އަދި ދިވެހި ރައްޔިތުން ބަނޑުފުރާނަ މުއްތިކޮށްގެން ކަރަންޓާ މި ތެލަށް ނުޖެހި، ކާޑަށް ނުޖެހި، ގޭހަށް ނުޖެހި ތިބޭނެ ކަން ކަށަވަރު ކުރުން. އެއީ މިނިސްޓީރިއަލް އަދި އެމްޑީންނަސް ދެއްވާފައި އިންސްޓްރަކްޝަންއަކީ. އިނގޭތޯ؟ އެހެންވީމަ، އެ ހާލަތުން އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ މިއޮތީ އަރައިގަނެވިފަ. އެންމެ ބޮޑު ދަރަނި ދެއްކިއްޖެ. އިނގޭތޯ؟ 1.2 ބިލިއަން ޑޮލަރުގެ ދަރަނި ދެއްކިއްޖެ. ދެންމެ އަޅުގަނޑެއް ނޫން އެ ވާހަކަ މި އަޅުގަނޑެއް ނޫން މި ދެންނެވީ. މިތާނގަ ހަމަ ސަވާދޭ ވިދާޅުވި، މި 10 ބިލިއަން އެމެރިކާ ޑޮލަރުގެ މަޝްރޫއުތައް މިއަދުވެސް މިވަގުތުވެސް ދިވެހިރާއްޖޭގެ ހިނގަމުން އެބަދޭ. އެހެންވީމަ، މި އޮޕްޓިމިޒަމް އެބަ ރާއްޖެ ކުރިއަރާ އެބަދޭ. ރާއްޖޭގެ މި އެކި އެކި ބިޔަ މަޝްރޫއުތައް ކުރިއަށް އެބަދޭ. އެކަމަކު، އަޅުގަނޑުމެން އެންމެންވެސް އަންޑަސްޓޭންޑް ވާން ޖެހޭ އެއްޗަކީ، އިންވެސްޓް ރާއްޖޭގެ މި ކުރަނީ ޓުއަރިޒަމްއާ ޓުއަރިޒަމް ރިލޭޓެޑް ކަންކަމަށް. އެއީ ރާއްޖޭގެ ބިއުޓީއަކީ. ކޮންކަމެއްތޯ މިކަމަށް މަގުފަހިވީ؟ ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓް ނިންމުން. އެއީ ރާއްޖޭގެ މި ފަހަކަށް އައިސް ބައްދަލުކުރި އެންމެ ހެޔޮ ނަސީބު. ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓް ހުޅުވުން ނިންމުން. މި ޓްރާންސްޕޯޓަކީ ކެޕޭސިޓީ އުފެއްދި ވަރަކަށް ފިލްވާ އެއްޗެއް. މިކަމުގެ ފަންނީ ތަޖުރިބާކާރުން ބުނާ ގޮތުން. 60، 70 އަހަރު ވެގެން ދިޔައީ މާލޭ ބަނދަރު ހަމަ އެމްޕީއެލް ސަރަހައްދުގަ އިންނަ ކުޑަކުޑަ ތަންކޮޅެއްގަ އޮޕަރޭޓް ކުރާތާ. ރާއްޖޭގެ އިޤްތިޞާދު އެހެން ލެވަލްއަކަށް މިހާރު ނުގެންދެވިގެން އުޅޭ އެންމެ ބޮޑު މައްސަލަޔަކީ، ރާއްޖޭގެ މި މެރިން ބަނދަރު މިއަށްވުރެ ބޮޑުކުރެވިފަ ނެތުން. މިކަމާ އަޅުގަނޑަށް ހިއެއްނުވޭ ވިޔަފާރިވެރިޔަކު ދެބަސްވާނެހެން. މިއަދު އިރާދަކުރެއްވިޔާ އަންނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 2027ގެ ނޮވެމްބަރުގެ ކުރިން އެ ބަނދަރު ހުޅުވާ ނިންމަން އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ. ކެޕޭސިޓީ އެތައް ގުނައެއް ބޮޑުކޮށްގެން. މައްޗަށް މިހެން އަރައިގެން ނުދާތީ ނުފެންނަނީ، އެހެން ނަމަވެސް އެބަ ދޭ މަސައްކަތް ކުރިއަށް. އިނގޭތޯ؟ އެހެން އެ ވާހަކަ ހަމަ އަޅުގަނޑު ދެންމެ މި އެއްގޮތްވަމުން އަންނަ ސުވާލުތަކެއް އޮތީމަ، ވާސްޓް ކޭސް ސިނާރިއޯއަށް ތައްޔާރުހޭ އެހެން އެއްސެވީމަ މި ތެރޭ އެ ސުވާލަށް ޖަވާބު އަރުވާނަމޭ. ރާއްޖެ އިރާދަކުރެއްވިއްޔާ ބަނގުރޫޓް ނުވެ ކުރިއަށް ދާ ވާހަކަ. ދުނިޔޭގެ މި ބޮޑު ހަނގުރާމައެއް ފެށުނީ މިސާލަކަށް. މި ނޫނީ ނެޗުރަލް ބޮޑު ޑިޒާސްޓާއެއް އައީ. އެހެން އައިސްފި ކަމަށް ވަންޏާ ހަމަ ހުރިހާ ގައުމަކީ އެ ގައުމެއްގެ ސައިޒުން އަސަރު ކުރާނެ. އެހެންނަމަވެސް ހިނގާ ބަލަމާ 9/11. މި 9/11ގެ އެންމެ ބޮޑަށް އަސަރު ކުރި ގައުމަކީ ރާއްޖެ. އެންމެ އަވަހަށް ރިކަވާ ވެސް ކުރީ ރާއްޖެ. 2004ގެ ސުނާމީގަ މި އަޅުގަނޑު ވެސް ޓުއަރިޒަމް އިންޑަސްޓްރީގަ އޭރު މަސައްކަތް ކުރި. ހޮޓެލް އޮކިއުޕަންސީ 90% ފިރާގަށް އެނގިވަޑައިގަންނަވާނެ. މި ބޮކްސިން ޑޭ މި ކިޔާ ދުވަހު ގާތްގަނޑަކަށް 90 އޯވަ ޕަސެންޓުގަ ހުރި އޮކިއުޕަންސީ. ސުނާމީއަށްފަހު ޖެހިގެން އައި ދެތިން ދުވަހެއްގެ ތެރޭގަ ހަމަ 0%އަށް، ލިޓަރަލީ ޒީރޯއަށް ފޯލްވި. އެހެންނަމަވެސް ދުނިޔޭގެ އެންމެ އަވަހަށް ރިކަވާ ކުރި ގައުމަކީ ދިވެހިރާއްޖެ. ސުނާމީގަވެސް، ބާލީ ބޮމުގެ ހާދިސާގަވެސް، H1N1ގެ ހާދިސާގަވެސް، އަދި ސާސް ރޯގާގަވެސް، ކޮވިޑުގަވެސް އެންމެ އަވަހަށް ރިކަވާ ކުރި ގައުމަކީ ދިވެހިރާއްޖެ. އެހެން ރާއްޖޭގެ ރައްޔިތުންގެ ނަސީބަކީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަމާ މި ރެސިލިއަންސް. އެހެން އަޅުގަނޑު ހަމަ ހިތަށް އެރީ އެ ވާހަކަ ފާހަގަކޮށްލާނަމޭ. ދެން އަޅުގަނޑަށް އެބަ ސުވާލެއް ހަމަ މި ހަމަ އަނެއްކާވެސް ހަމަ އިޤްތިޞާދު ހީނަރުވާ ވާހަކަ ދައްކާއިރު އަނެއްކޮޅުން އާމްދަނީ އިތުރުވޭ، ޓެކްސް ދައްކާ ވަރު ގިނަވާ ކަމަށް ހިސާބުތަކުން އެބަ ދައްކޭ. މިވާ ގޮތަކީ ކޮބައިތޯ؟ ޝިމާދު މިއަށް އެއްޗެއް ވިދާޅުވެދެއްވާނެތޯ؟ ޝުކުރިއްޔާ މިނިސްޓަރ. އޭގެ ކުރިން އިނގޭތޯ މި ރޯދަމަހު އަޅުގަނޑުމެން މިނިސްޓްރީގަ ބޭއްވި ބައްދަލުވުމެއްގަ ވިޔަފާރިވެރިޔަކު ހަމަ ރިޕީޓެޑްލީ މިނިސްޓަރ އަރިހުން ކުރެއްވި ސުވާލެއް އެއީ، ސުކޫކް ދެއްކޭނެތޯ، ދެއްކޭނެތޯ، ދެއްކޭނެތޯ ދެއްތޯ. ހަމަ މިނިސްޓަރ ހަމަ ރިޕީޓެޑްލީ ޖަވާބު ދެއްވީމަ އަނެއްކާ ހަމަ ރިޕީޓެޑްލީ ހަމަ އެ ސުވާލު ކުރެއްވި. ދެން އޯކޭ، އަޅުގަނޑުމެން ފިނޭންސާ ސަރުކާރާ އިކޮނޮމިކް މިނިސްޓްރީއާ ވަރަށް ކައިރި މަސައްކަތް ކުރަމުން ދިޔައީ. ސުކޫކް އަޅުގަނޑުމެން ދެއްކުނު. އިނގޭތޯ އަލްހަމްދުލިއްލާހް ހަމަ. ދެން އަޅުގަނޑުމެން އަސްލު ފޯކަސް ކުރީ ހަމަ ވަރަށް ތަނަވަސް ހެޔޮ ދުވަސްތަކެއްގެ ފަހުން ހަނގުރާމަ ދެން ކަންދިމާ ގޮތުން މި ބައްދަލު ކުރީ. އެކަމަކު ދައްކަން މިއުޅޭ ވާހަކަޔަކީ ދެންމެ މި ފޯނުގެ ޒަރީއާއިން ސުވާލު ކުރެއްވި ބޭފުޅާ ރާއްޖެ ބަނގުރޫޓް ވެދާނެތޯ؟ ހަގީގަތުގަ ގައުމަށް ހެޔޮއެދިގެން އެކަހަލަ ހެޑްލައިން ކްރިއޭޓް ކުރުމަކީ އަޅުގަނޑު މި ނުދަންނަވާނެ އެންމެ ރަނގަޅު ކަމަށް ކަމަށް. ފިރާގުވެސް ފެއްޓެވިއިރު ވިދާޅުވިހެން ސިޔާސީ ކަންތަކާ ވިޔަފާރިއާ އެއީ އެއްކުރުން އެހާ ރަނގަޅު ކަންތައްތަކެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެން އެސްޓީއޯއަކީ ރާއްޖެއަށް ކާޑާ، ތެލާ، ކޮންސްޓްރަކްޝަން މެޓީރިއަލް ގެންނުމުގެން ވަރަށް ބޮޑެތި މަލްޓިލެޓަރަލް އިނގޭތޯ ހަމަ މި ކިޔާ އޭ ގްރޭޑް މަލްޓިލެޓަރަލް ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންތަކުން ބޮރޯކޮށްގެން ދޭދޭ ގައުމުތަކާ އެއްކޮށް މުއާމަލާތް ކުރާ ގައުމުތައް. މިކަހަލަ ހެޑްލައިންތަކުން ހަގީގަތުގަ އަސަރު ކުރަނީކީ އެސްޓީއޯއަކަށް ނޫން، ސަރުކާރަކަށް ނޫން، މުޅި ގައުމަށް. އެހެންވީމަ އެ ހެޑްލައިންތަކުން އަސްލު ސަރުކާރަށް އޭގެ މި ނެގެޓިވް މި އިމޭޖެއް ނޫނީ ނޭދެވޭ އަސަރެއް ކޮށްފާނެ ކަމަށް ހީކޮށް އެކަހަލަ އިމޭޖް އަސްލު އެކަހަލަ ހެޑްލައިންތައް ކުރުމުން އެ މުޅި އަސަރެއް ކުރަނީ މުޅި އިޤްތިޞާދަށް އަޅުގަނޑުމެންގެ އާންމު ހުރިހާ ރައްޔިތުންނަށް. ދެން މިނިސްޓަރ ތި ކުރެއްވި ސުވާލު އަޅުގަނޑުމެން މި އާމްދަނީ އިތުރު ކުރަން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރެވޭނީ އިނގޭތޯ؟ އާމްދަނީ އެބަ އިތުރުވެޔޭ. މި ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ހަރަދުތައް ވެސް އިތުރުވޭ. ގައުމެއް ކުރިއަރާ މިދަނީ ހަރަދާ އާމްދަނީއާ ދެބައި އިތުރުވެ، ޑިވެލޮޕްމަންޓް އިތުރުވުމުން. އަޅުގަނޑުމެން މިއަދު މި ކުރާ އެންމެ ބޮޑު އެއްކަމަކީ، އެންމެ ހިންގާ އެންމެ ބޮޑު އެއް މަޝްރޫއަކީ ދެންމެ މިނިސްޓަރ ފާހަގަކުރެއްވިހެން ރާއްޖޭގެ ޕޯޓް، އެ މެރިން އެ ޕޯޓުގެ ޑިވެލޮޕްމަންޓް ކުރިއަށް ގެންދިއުން. މިހާރު އަޅުގަނޑުމެން މި އަޅުގަނޑުމެންނަކީ އެސްޓީއޯ ސަބްސިޑިއަރީ ދަށުން، އެމްއެސްއެސްގެ ދަށުން ބޯޓްތައް އޮޕަރޭޓް ކުރާ ބައެއް. އަޅުގަނޑުމެންނަށް ދިމާވާ އެންމެ ބޮޑު ޗެލެންޖަކީ ބަނދަރުގެ ދަތިކަން. ކާޑު ގެންނަން ވެސް، ކޮންސްޓްރަކްޝަން މެޓީރިއަލް ގެންނަން ވެސް، އަދި ޖެނެރަލް ގުޑްސް މި ކާބޯތަކެތި ގެންނަން ވެސް ދިމާވާ އެންމެ ބޮޑު އެއް ޗެލެންޖަކީ މި ބަނދަރު. އަޅުގަނޑުމެން 10 ދުވަހަށް މި ޓާންއެރައުންޑް ކުރަންޖެހޭ ބޯޓެއް މިހާރު މިދަނީ 18 ދުވަހަށް 20 ދުވަހަށް ދެމިގެން ދިޔުން. އޭގެ ސަބަބުން މި އަންނަނީ ވަރަށް ބޮޑެތި ހަރަދުތަކެއް، ވަރަށް ބޮޑެތި އެކްސްޕަޔަރީތަކެއް، މުދާ ލިބުމުގެ ވަރަށް ގިނަ ދަތިތަކަކާ ދުވަސްތަކެއް މިދަނީ. އޭގެ ސަބަބުން ހަމަ މުޅި އިކޮނޮމީ އޭގެ ނޭދެވޭ އަސަރު އެބަ ކުރޭ. އެހެންވީމަ އެ މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް އަޅުގަނޑު މި ކުރަނީ. މިހާރު ގުޅިގެން ދައުލަތުގެ މުހިއްމު މުއައްސަސާތަކާ ކުންފުނިތައް ގުޅިގެން މި ގެންދަނީ. އިރާދަކުރެއްވިއްޔާ އެ މަޝްރޫއު މި އަންނަ އަހަރު ނޮވެމްބަރު ނިމިގެން ދިޔާމަ ދެން އަޅުގަނޑުމެންނަށް ފެންނާނެ ހަމަ ދެންމެ މިނިސްޓަރ ވިދާޅުވިހެން ވައިގެ މާގެ ބަނދަރު ނިއު ޓާމިނަލް ނިންމީމަ އަޅުގަނޑުމެންނަށް މި ލިބުނު ފަސޭހަތަކާ މިއާ ކުރިއެރުމުގެ ހަމަ ނަތީޖާ ކަނޑުގެ މަގުން. އިނގޭތޯ މިނިސްޓަރ. ތެންކް ޔޫ. އިނގޭތޯ. އާދެ، މި އަޅުގަނޑަށް އެބަ މި ބޭފުޅަކު ފޯނުން ވާހަކަ ދައްކާލަން ބޭނުންފުޅުވެފަ. އަލީ ޝަފީޤް ކިޔާ ބޭފުޅަކާ ގުޅިފަ ހުރި ކަމަށް މައުލޫމާތު ލިބެނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާދެ، މި އަޅުގަނޑު ހީވަނީ ފޯން ކޯލް ކެނޑިފައި ހުރީ. މި، އާދެ، އަލީ ޝަފީޤް ގުޅިފަ ހުރި ކަމަށް ވަނީ. ކޮބައިތޯ ސުވާލަކީ؟ ކުރިއަށް ގެންގޮސްދެއްވުން. އަޅުގަނޑުގެ ސުވާލަކީ، 25 ރުފިޔާ ޑޮލަރުގެ އަގު އަރާނެ ކަމަށް އެބަ ބުނޭ އަޅުގަނޑުގެ ވަރަށް ގާތް އެކުވެރިން އިނގޭތޯ. އަޑިއަޑިން ހަމަ ސަރުކާރު. ދެން އެހެންވީމަ މިގޮތަށް މި ނިންމަނީ ކޮން ފަރާތަކުންތޯ؟ 25 ރުފިޔާ ޑޮލަރު ބެންކު ރޭޓް ބަދަލުވާނެ ކަމަށް. ނޫނީ ތާޒާ ޚަބަރެއް އެބައޮތްތޯ؟ މި އަޅުގަނޑަށް ސާފު. ހަލޯ. ހަލޯ. އާދެ، ޝުކުރިއްޔާ އަލީ ޝަފީޤް. މި އަލީ ޝަފީޤްގެ ސުވާލަކީ، މީހުން އެބަ ކިޔޭ ބޭންކު ރޭޓު 25އަށް ބޮޑުވާނެ. މި ބޭންކުގެ ޑޮލަރުގެ ރޭޓު ދެއްތޯ؟ ޑޮލަރު ދޫކުރާ ރޭޓު 25އަށް ބޮޑުވާނެ. މީ ކޮން ފަރާތަކުންހޭ އެހެން ކިޔަނީ؟ މީ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކައެކޭ އިނގޭތޯ؟ މި ޕެނިކް އުފައްދަން ބައެއް ފަރާތްތަކުން، ހިތާމަޔާ އެއްކޮށް އަޅުގަނޑު މި ދަންނަވަނީ ހަމަ ބައެއް ފަރާތްތަކުން. އާދެ، އަޅުގަނޑަށް މި ސުވާލު ސާފުވެއްޖެ އިނގޭތޯ؟ މި ރަސްމީ ރޭޓް 25އަށް ބަދަލު ވެދާނެ ހެއްޔޭ މި ސުވާލު މި އަންނަނީ އިނގޭތޯ؟ އަޅުގަނޑަށް ހީވަނީ އެ ވާހަކަ އަޅުގަނޑަށް ވެސް މި ދެކެވެނީ. އެކި ރިއުމާސްތަކާ އެކި ކަހަލަ މި އިނގިރޭސި ނުވަތަ އެމެރިކާ ތަންތާ މިކަހަލަ އެއްޗިއްސަށް މި ކިޔާ އުޅެނީ އަޅުގަނޑުމެންނަށް ހަބަރުން އަޑުއިވޭ ގޮތުގަ ފޭކް ނިއުސް. ފޭކް ނިއުސް އުފައްދައިގެން ތަނެއް މެނިޕިއުލޭޓް ކޮށްލަން މި ބޭނުން ކުރަނީ. ދެން މި ހުޅަނގުގެ ބައެއް ޑިމޮކްރަސީތަކުގަ މި ފެންނަ މަންޒަރެއް އަޅުގަނޑު މި އެއްގޮތަށް ރިލޭޓް ކުރަނީކީ ނޫން. ޕޮލިޓިކަލް އެމްބިޝަންއެއް ކާމިޔާބު ކުރުމަށްޓަކާ ސޮސައިޓީއެއް ޑިވައިޑް ކޮށްލާ، މާކެޓް ކްރޭޝް ކޮށްލުމަށްޓަކާ ފޭކް ނިއުސް މި ފަތުރަނީ. އެހެންވީމަ، އެހެން ހެދީމަ މިހާ ކުޑަކުޑަ އިކޮނޮމީއެއްގަ ނަގަންޖެހޭ ބްރަންޓް ބޮޑުވާނެ. މީގެން ވާނީ ކޮން ފައިދާއެއްތޯއޭ އެގޮތަށް އެ ހަބަރުތައް ގެނައީމަ. އެހެންވީމަ އެއީ ކަންނޭނގެ ފިރާގުވެސް ތި ފާހަގަކުރައްވާ ކަމަކީ. އަޅުގަނޑު އެ ސުވާލުގެ ޖަވާބު އެކި ގޮތްގޮތަށް ދެވިދާނެ ކަމަކަށް ވާތީ. ފުރަތަމަ ކަމަކަށް އެއީ އަނެއް ރަނގަޅު ހަބަރެއް ނޫން އިނގޭތޯ. ބޭންކް އޮފް މޯލްޑިވްސުން 25 ރުފިޔާއަށް ޑޮލަރު ބަދަލު ކުރާކަށް ނޫޅޭ. އަދި ބޭންކް އޮފް މޯލްޑިވްސްއެއް ނޫން ރޭޓް ބަދަލު ކުރަނީކީވެސް އިނގޭތޯ. އެއީ އެމްއެމްއޭގެ، މަނިޓަރީ އޮތޯރިޓީގެ ދައުރެއް އަދި ކޮންމެ ގޮތަކަށް ރޭޓެއް ބަދަލު ކުރިޔަސް އެކަން ކުރާކަށް ނޫޅޭ. ރައީސުލްޖުމްހޫރިއްޔާ އެއަށްވުރެ މާ ހިކުމަތްތެރިކަމާއެއްކޮށް މުޅި ދައުލަތުގެ ކަންކަން ބަލަހައްޓަވަމުން އެ ގެންދަވަނީ އިނގޭތޯ. އެހެންވީމަ، އެ ސުވާލުގެ ޖަވާބަކީ އެކަމާ ކަންބޮޑުވެވަޑައި ނުގަންނަވާށޭ. އެހެންނަމަވެސް މިތާ ވިޔަފާރިވެރިން ތިއްބެވީމަ، މި އަޅުގަނޑަށް ހީވަނީ އާމިރު އަދި ސަވާދު ތަންކޮޅެއް ގިނައިރު ވެއްޖެހެން އެއްޗެއް ވިދާޅުނުވެ ތިއްބަވާތާ. ސަވާދު އެބައޮތްތޯ މިކަމަށް އެއްވެސް ވަރެއްގެ ނަޒަރިއްޔާތެއް ހިއްސާކޮށްލެވޭ؟ އަޅުގަނޑު އާމިރު އަރިހުން މިއަށް ޖަވާބެއް ދޭން އެދެން އިނގޭތޯ. އަދި ދެން އަޅުގަނޑަށް ހިއެއްނުވޭ އިނގޭތޯ ޑޮލަރު 25އަށް ވެދާނެ ހެންނެއް. އެއީ މިހާރުވެސް އިނގޭތޯ ޑޮލަރު ލިބޭ އެބަ. އެއީ ބެންކުން އެ ދޫކުރައްވާވަރު މިސާލަކަށް 40% ބެންނު އެހެންނޫން 30% ދިނީމަ ބާކީ އެ ހުންނަ އެއްޗެއް އަޅުގަނޑުމެން އަތްފުނާ އަޅާ އެއްގޮތް މިގޮތަށް އެބަ ހޯދޭ. އެހެންވީމަ ޑޮލަރު އެބަ އުޅޭ. އެހެންވީމަ މީގެ 25އަށް ދާނެ ކަމަކަށް އަޅުގަނޑަކަށް ހަމަ އެއްވެސް ވަރަކަށް ގަބޫލެއް ނުކުރެވޭ. މި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ސުވާލުގެ މި ސުވާލަކީ އެ ކަންބޮޑުވުން އެބަ ފާޅު ކުރޭ އިނގޭތޯ. ހަގީގަތުގަ މި ފޯރަމްގެ ގޮތުން އަޅުގަނޑަށް ވެސް އަޅުގަނޑު ދައްކަން ބޭނުން ވާހަކަތައް ނުދެއްކިގެން މި އުޅެނީ. މި ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ވިޔަފާރީގެ ވާހަކަ މި ދައްކަވަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ވަރަށް ބޮޑަށް ދައްކަމުން މިއައީ ފައިސާ ޗާޕްކޮށް މި މާކެޓަށް ނުނެރޭށޭ. ނެރުނީމަ، މި މިސާލަކަށް 8 ބިލިއަން ރުފިޔާ ޗާޕްކޮށްފަ މާކެޓަށް ނެރުނީމަ، ރާއްޖޭގެ ޑޮލަރުގެ އާމްދަނީ ލިބޭ ވަރާ ރުފިޔާޔާ ނުބައްދަލުވީމަ، ރުފިޔާ މާކެޓުގެ ތިޔާގިވެގެން މިއުޅެނީ. ތިޔާގިވީމަ ޑޮލަރުގެ އަގު، ޑޮލަރު ކުރިމަތީގެ ރުފިޔާގެ އަގު ވީކުވަމުންތާ އަންނާނެ. އެހެންނަމަވެސް އަޅުން މިދެންނެވި އެއްޗަކީ ދެންމެ ވާހަކައިގެ ތެރެއިން ވެސް އެންމެ ބޮޑު ދަރަނި ދައްކައިފިއޭ މަޝްރޫއުތަކުގެ ހަމަ ވަރަށް ބޮޑު ބައި މިހާރު ދަނީ އިރާދަކުރެއްވިޔާ ކުރިއަށޭ. މި ނިއު މަނީއެއް މާކެޓަކަށް ނުއެއް ނެރެޔޭ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ ޓުއަރިޒަމްގެ ގްރޯތަށް އިތުރު ހީނަރުކަމެއް ނާންނަންޏާ ދެން މަޑުމަޑުން ސެޓުލް ވަމުން ނޫންހޭ ދާނެ. ދެން ދާއިރުގަ ބްލެކް މާކެޓުގަ މިސާލަކަށް ޑެލިބަރޭޓްލީ އަގު ސެޓް ކުރަން އެ ކުރާ މަސައްކަތެއް ކޮންމެ ފަރާތަކުން ކުރި ކަމުގަ ވިޔަސް އެކަން ނުކުރައްވާށޭ އިނގޭތޯ. އެއީ މި ދައްކާ ވާހަކަޔަކީ ސަރުކާރުން ރައްޔިތުންގެ ބެނިފިޓަށް ބިހާފުގަ އިރާދަކުރެއްވިޔާ ހާލަތު ގޯސްނުވެ ރަނގަޅު ކުރަމުން މިދަނީ. ހާލަތު ގޯސްވަމުންދާނަމަތާ އެ އަދި އިތުރު ވިސްނުމަކަށް ދާންވެސް ޖެހޭނެ. ހާލަތު ގޯސްވަމުންދާނަމަ 10 ބިލިއަން ޑޮލަރުގެ އިންޑަސްޓްރިއަލް މަސައްކަތެއް މި ރާއްޖޭގެ ހިނގަމަކުންނެއް ނުއެއްދާނެ. އެ ވާހަކަ ތި ވިދާޅުވީ ސަވާދު. ފިރާގް އެބައޮތްތޯ ވަކި ވާހަކަފުޅެއް މިއަށް ކޮންޓްރިބިއުޓް ކޮށްލަން؟ ފައިސާއިން އަންނަ ބަދަލުތަކަކީ އޭރެއްގެ މި އެކޮނޮމީ ހިނގާ ގޮތަކުން އަންނަން ޖެހޭނެ ކަންތައްތަކެއް. ދެން ސަރުކާރެއް ވެއްޖެއްޔާ އަޅުގަނޑަށް ޔަގީން އެއަށް އިންޓަވީން ކުރައްވާނެ. އެ ހިސާބަށް ދިޔައިމަ އަދި މިސާލަކަށް މި ފްލޯޓް ކުރަން ޖެހިއްޖެއްޔާ ފްލޯޓް ވެސް ކުރައްވާނެ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން 30-40% ވުރެ މައްޗަކަށް މިހާރު މިހިރަ ވަރަށް ވުރެ ޑޮލަރު ގޮސްދާނެ ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑަށް ފެންނަ ކަމަކީ ކުރިއަށް އޮތް ދެމަހެއްހާ ދުވަހު ތެރޭގަ ރާއްޖޭގެ އޮކިޕެންސީތައް ވެސް މަޑުމަޑުން އެބަ ރަނގަޅުވާތަން އެބަ ފެނޭ. އެހެންވީމަ އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހެޔޮ ފާލެއް. ދެން އިތުރަށް މިވަގުތަށް ކުރެވޭނެ ކަންތައްތައް އަޅުގަނޑަށް ހީވަނީ ހަމަ މި އިތުރު ޓޫރިސްޓުން އައިސްގެން އަދި އިތުރު ޝިޕިން ނޫނީވިއްޔާ އަޅުގަނޑުމެންގެ ފްރައިޓް މޫވްމަންޓްތައް އިތުރު ކުރެވިގެން އަޅުގަނޑަށް ހީވަނީ އިތުރު އާމްދަނީ އަޅުގަނޑުމެންނަށް ގެނެވޭނެހެން. ދެން މީރާގެ ރިޕޯޓްތައް ދައްކާ ގޮތުން އަޅުގަނޑަށް އާމްދަނީ ހަމަ ރަނގަޅު ކަންނޭނގެ މި ޓެކްސްގެ ގޮތުގަ ލިބޭ ފައިސާ އިނގޭތަ. ދެން މިދެންނެވި މި ގައުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން ކުރާނަމަ ވަރަށް ގިނަ ކަންތައްތައް ރަނގަޅު ކުރެވޭނެ. އަދި އިތުރަށް މި ތިބޭނެ ދެއްތޯ ރާއްޖެ ފަދަ ގައުމެއްގަ ހަމަ ވަރަށް އިލްމީ އެކްސްޕަރޓް ބޭފުޅުން ވެސް. އެ ބޭފުޅުންގެ ޚިޔާލުތައް އަޅުގަނޑަށް ހީވަނީ މި ސަރުކާރަށް ވެސް އަދި ކަމާ ގުޅުންހުރި އިދާރާތަކަށް ވެސް ފޮނުއްވަވައިގެން އެކަންކަން ރަނގަޅު ކުރެވޭނެ ގޮތްތައް ކަންނޭނގެ އަޅުގަނޑު މި ހޯދަންވީ. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތް. ތެންކް ޔޫ. އަދި މި ޕްރޮގްރާމް އަޅުގަނޑުމެންނަށް ލިބިފައި ވަގުތު މިހާރު ހަމަވަމުން މި އަންނަނީ. އިނގޭތޯ ގާތްގަނޑަކަށް ވަރަށް ކުޑަ ވަގުތުކޮޅަކަށް ވެއްޖެ. އެހެންވީމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ފަހު ފުރުސަތެއް އަޅުގަނޑު މިކަހަލަ ޕްރޮގްރާމްތައް އާންމުކޮށް ދަނީ އެކަހަލަ ގޮތަކަށްތާ ނިންމާލަން އުޅޭއިރު ފަހު ފުރުސަތެއް އަންނާނެ. އެހެންވީމަ ކޮންމެ ބޭފުޅަކު ވެސް ވަރަށް ކުރުކޮށް ވިދާޅުވާނެ އިނގޭތޯ. އެއްގޮތަކަށް ދިގު ނުކުރައްވާތި. މި ބޭފުޅުން ޕްރޮގްރާމް ހުއްޓާލާނެ. އެހެން ފުރަތަމަ ދެންމެ ފިރާގު ނިންމެވި ހަމަ ސައީދު ފަހު ފުރުސަތު އިނގޭތޯ. އާދެ، އަޅުގަނޑު ފުރަތަމަ ދެންމެ މިނިސްޓަރ ތި ވިދާޅުވި ސުވާލަށް 25އަށް އަރާނެތޯ ނުވަތަ ރޭޓް ބޮޑުވެގެން ދާނެތޯ. އެއަށް ދެން ފާހަގަކޮށްލާނަން ދާދި ފަހުން އެމްއެމްއޭއިން މިވަނީ މި ފިޔަވަޅުތަކެއް އަޅުއްވާފަ މިކަމަށް. އޭގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލާނެ އެއްކަމަކަށް ބެންކްތަކުން އެމްއެމްއޭގަ ބަހައްޓަން ޖެހޭ މިނިމަމް ރިޒާވްގެ އަދަދު އިތުރުކުރުމާ އަދި އޯޕަން މާކެޓް އޮޕަރޭޝަންސް އިތުރަށް ހަރުދަނާ ކުރަން ފިޔަވަޅުތަކެއް އެޅުއްވި. މީގެ ސަބަބުން ވެސް އެއްކަ މި ރުފިޔާ ތި ވިދާޅުވި، މިނިސްޓަރ ވިދާޅުވިހެން މި ދައުރުވާ ދިވެހި ރުފިޔާ މަދުވެ، މި އިތުރު ހަރުދަނާ ފިޔަވަޅުތަކެއް އެޅިގެންދާނެ. އަދި ޑޮލަރު އަގު މި ހިފެހެއްޓުމަށް މުހިއްމު ކަންކަމަށް އެކަންތައް ވެގެންދާނެ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނަން އަސްލު މި ކޮންމެ ކަމެއްގެ ވެސް އަޅުގަނޑުމެން އެންމެން ފާހަގަކުރަން މިހާރު ރޭޓެއް މަތިވެގެންދާނެ އެއަށް ޑިމާންޑެއް އޮތްވަރަކުން. ދެން އަޅުގަނޑުމެން މި ބަލާލަނީ އަސްލު އިތުރުވެގެން މިއުޅެނީ ކޮން ޑިމާންޑެއްތޯ. އަސްލު މިތާ ތިއްބެވި ހަމަ ވިޔަފާރިތަކަށް ވެސް އެނގިވަޑައިގަންނަވާނެ، ބީއެމްއެލް ވެސް އަދި އޭގެ މި އިތުރުން އެމްއެމްއޭއިން ވެސް، ހާއްސަކޮށް އެސްއޯއީތަކަށް ވެސް އެބަ ގެންދަވާ ޑޮލަރުގެ މި ވަރަށް ބޮޑު އަދަދެއް ދެއްވަމުން. އަޅުގަނޑުމެން ވެސް އެބަދޭ. އަދި އެހެން ބެންކްތަކުން ވެސް އެބަދޭ. މީގެ މިސާލަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން އަދި އޭގެ އިތުރުން އިންޑިވިޖުއަލް ބައެއް ފަރާތްތަކަށް ވެސް އަޅުގަނޑުމެން ޑޮލަރ ބޭނުންކުރެވޭ ނިސްބަތް މިއޮތީ 2024އަށް ބަލާއިރު ވަރަށް ބޮޑުތަން އިތުރުކޮށްދީފަ. އެހެންވީމަ އަސްލު މިހާރު މި ޑޮލަރ މި ރޭޓްތަކަށް މި އެންމެ ބޮޑު އެއް އިމްޕެކްޓެއް އަންނަ ކަމެއް ކަންނޭނގެ ތި ވިދާޅުވިހެން އެންޓިސިޕޭޓް ކޮށްގެން ހަމަ ބޭރު ބައެއް ގައުމުތަކުގަ ހަދާ އަދި ބައެއް ގައުމުތަކުގަ މަނާވެސް ކަމެއް އިނގޭތޯ މި ކަމަކީ. އެންޓިސިޕޭޓް ކޮށްގެން ހަމަ އިތުރު މި އުފައްދަނީ އިނގޭތޯ. މި ކްރިއޭޓް މި ކުރަނީ އަނެއް މި މާކެޓް މި އަނެއް ރޭޓެއް. އެހެންވެ އެ ކްރިއޭޓް ކޮށްގެން އޭގެ ފަހަތުން މީހުން ނުވަތަ ވިޔަފާރިތަކުން ދާނެ ކަހަލަ ގޮތަކަށް މި ކުރެވެނީ. ދެން އަޅުގަނޑު ހަމަ ކުރުކޮށްލަމުން އެއްކަމެއް ފާހަގަކޮށްލާނަން. އަސްލު އަޅުގަނޑުމެން މި އިންސްޓިޓިއުޝަންސްތަކަކީ އެތައް އަހަރެއް ވަންދެން ހަމަ ދިވެހިން ބިނާކުރަމުން އައި އިންސްޓިޓިއުޝަންތަކެއް. މިގޮތަށް އަނެއް ހެޑްލައިންތަކަކީ ހަމަ މީ ކުރިން އަޅުގަނޑުމެންނަށް ދިމާވި ބައެއް ކަންތައްތައް. އަސްލު އަޅުގަނޑު މި އެސްޓީއޯއިން ފާހަގަކުރެއްވި ގޮތަށް ހަމަ ބެންކަކީ ވެސް ވަރަށް ގިނަ ރިލޭޝަންޝިޕްތަކެއް އޮވޭ. އަދި ހާއްސަކޮށް ބެންކިން އެންޑް ފައިނޭންޝަލް ދާއިރާއަށް މިހެން އަންނަ ހަމަ ކޮންމެ ހެޑްލައިނަކީ އަޅުގަނޑުމެންނަށް އެ ސުވާލުތައް ކުރޭ. މި އަޅުގަނޑުމެންނަކަށް މި އެފޯޑެއް ނުކުރެވޭނެ އަޅުގަނޑުމެންގެ ކޮރެސްޕޮންޑެންޓް ބެންކިން ރިލޭޝަންޝިޕެއް، އެންމެ ރިލޭޝަންޝިޕެއް ވެސް ގެއްލޭކަށް. އަޅުގަނޑުމެންގެ ކޮންމެ ރިލޭޝަންޝިޕަކީ ރާއްޖޭން ޓީޓީ ނެހެދޭނެ ގޮތެއް، ބޭރުގަ ކިޔަވާ ކުދިންގެ ކާޑެއް ވޯކް ނުކުރާނެ ގޮތެއް. އެހެން މިކަހަލަ މި ނޫސްތަކުން އަދި މި އެހެން ބައެއް ފަރާތްތަކުން ވެސް މިގޮތަށް ހާއްސަކޮށް ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންތަކަށް މިގޮތަށް އަނެއް މި ޓާގެޓްކޮށްގެން ވާހަކަތައް ދެއްކުމަކީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ހިތާމަ ކުރާނެ ކަމެއް. އަދި ކުރިއަށް އޮތްތާނގަ ރާއްޖެއަށްވެސް އެކަމުން ހަމަ އިއާދަ ނުކުރެވޭނެ ވަރުގެ މި ގެއްލުމެއް ލިބިދާނެ ކަމެއްކަން ފާހަގަކޮށްލަން. މި ވާހިދު ވަރަށް ކުރުކޮށް އެއްޗެއް ވިދާޅުވެފާނެތޯ؟ މި އަޅުގަނޑު ވިސްނޭ ގޮތުގަ ރާއްޖޭގެ މިވަގުތުގެ ހާލަތު މި އޮތީ ވަރަށް މި އަގުބޮޑުކޮށް ތެޔޮ އިމްޕޯޓް ކުރަން ޖެހޭ ހާލަތަކަށް ވެފައި، ދުނިޔޭގެ ބާޒާރުގަ މި ހަނގުރާމައާ ގުޅިގެން ތެޔޮ އަގު އެހާ ބޮޑަށް އުފުލުން އަދި އެއާ ވިދިގެން މި މިޑިލް އީސްޓް ފްލައިޓްތައް ކެންސަލްވުމާ މި ގުޅިގެން އޮކިއުޕަންސީއެއް ވެސް މި ދަށްވެފަ މިއޮތީ. އެހެންނަމަވެސް މި ދެކަން ވެސް އެބަ އިމްޕްރޫވް ވަމުން އެބަ ދޭ. އެހެން އަޅުގަނޑަށް ވިސްނޭ ގޮތުން ތެލުގެ އަގު ވެސް މިއަށްވުރެ ދަށްވެގެން ދާނެ ފިއުޗާގަ މި ހަނގުރާމައަކަށް ހަމައަކަށް އެޅުނީމަ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ޑޮލަރުގެ ރޭޓު މިހާރު މި މައްޗަށް ދާ ދިޔުން އެދި އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރެވޭ ގޮތުގަ ހިފެހެއްޓޭނެ ކަމަށް ގަބޫލު ކުރަނީ. ދެން އަޅުގަނޑުމެން މި ދަނޑިވަޅުގަ ހަމަ މިކަހަލަ ފިއުޗަރ ޝޮކްތަކުން މިނިސްޓަރ ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެން ވަރަށް ރެޒިލިއަންޓް، ވަރަށް އަވަހަށް އަޅުގަނޑުމެން އަރައިގަނެ. އެ އަޅުގަނޑުމެންގެ އިކޮނޮމިކް އިންޓަރނަލް މައްސަލަތަކަށް ވުރެ ބޭރުގެ މައްސަލަތައް މި ދިމާވަނީ. އެހެންވީމަ އެކަމަކުވެސް މިކަހަލަ ދަނޑިވަޅެއްގަ އަޅުގަނޑު ވިސްނަންވީ އިކޮނޮމީ އިތުރަށް ޑައިވަރސިފައި ކުރެވޭނެ ގޮތެއް. އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ވަރަށް ޔުނީކް ގައުމެއް. މީގެތޯ އަޅުގަނޑު ވިސްނޭ ގޮތުގަ އެއީ މުޅި ދުނިޔޭގެ އެންމެ ރީތި އެއް ގައުމު، އަދި އެންމެ ވޯލްޑް ލީޑިން ގައުމު. އެހެންނަމަވެސް ރާއްޖޭގެ ޕޮޕިއުލޭޝަނަކީ 4 ލައްކަ މީހުން. އެހެންވީމަ ވަރަށް ލިމިޓެޑް އެޑިޝަން ޕޮޕިއުލޭޝަނެއް މި އުޅެނީ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ވަރަށް މި އެއީ ވަރަށް ޔުނީކް ކަމެއް ގޮތަށް އަޅުގަނޑު ދެކެނީ. އަދި އަޅުގަނޑުމެންގެ މި އާބާދީއަކީ ވެސް ވަރަށް ސްކިލް ސެޓް މި އިތުރަށް ލާން ކުރަމުން ދާ ވަރަށް މޮޑަން ޕޮޕިއުލޭޝަނެއް މި ދުނިޔޭގެ ކަންތައްތަކަށް ލޯ ހުޅުވިފަ ތިބި. އެހެންވީމަ އަޅުގަނޑު ވިސްނޭ ގޮތުގަ އަޅުގަނޑުމެންގެ މި ގައުމުގެ ރައްޔިތުން ހުރި ނޮލެޖް އަޅުގަނޑުމެންނަށް އެކްސްޕޯޓް ކޮށްފަ އެއަށް ޑޮލަރު އަޅުގަނޑުމެން ލިބޭ މި ކުއިންޖާ އެއީ އަޅުގަނޑު އެންމެ ބޮޑު ހައްލަކަށް ވާނެ ގޮތަށް. ސަވާދު. އާދެ، އަޅުގަނޑު ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމަ ކުރީގަވެސް ނަންގަތް ގޮތަށް މި އަޅުގަނޑުމެންގެ މި ހުރިހާ ސެކްޓަރެއްގެ، ޓޫރިޒަމް ސެކްޓަރގެ އެކަންޏެއް ނޫން، ހުރިހާ ސެކްޓަރެއްގެ ވެސް މަތީ ފަންތީގެ ވަޒީފާތައް ދިވެހިންގެ ކޮންޓްރޯލް ދަށަށް ގެނައުން އެއްކަން. ދެވަނަ ކަމަކީ، ދެންމެއަކު ވާހިދު ވިދާޅުވި ފަދައިން، މި އިތުރު ޑޮލަރު ލިބޭނެ ވިޔަފާރިތައް ހޯދާ، އޭގެ ތެރެއަށް އެ ކޮބާތޯ އެ ވިޔަފާރިތަކަކީ، އޭގެ ތެރެއަށް ބޮޑަށް އަޅުގަނޑުމެން ފޯކަސް ކޮށްގެން އެކަހަލަ ވިޔަފާރިތައް އުފެއްދުން. ދެން ތިންވަނަ ކަމަކީ ހަމަ މި ތެޔޮ އަޅުގަނޑުމެން މި ދުނިޔޭގެ ވެސް އެންމެ އަގުބޮޑުކޮށް މި ޕަވަރ ޖެނެރޭޓް މި ކުރާ މީހުންނަކީ އަޅުގަނޑުމެން އިނގޭތޯ ފަރާތަކީ މި ގައުމު. ދެން މިހާރު މަޑުމަޑުން ވަރަށް ބޮޑަށް، ވަރަށް ބާރުބާރަށް އެބަދޭ، މި ވޭތުވެދިޔަ 10 ވަރަކަށް އަހަރުގެ ތެރޭގަ މިހާރު ޚާއްޞަކޮށް މި ވޭތުވެދިޔަ ދެތިން އަހަރު ތެރޭގަ ވެސް އެބަ ފުޅާވަމުން އެބަދޭ މި ރިނިއުއެބަލް އެނަޖީ، ސޯލާޔާ އަދި އެހެނިހެން ކަހަލަ އެނަޖީތަކާ އަދި އިހަށްދުވަހު، އިއްޔެގަ ނިމުނު ލިވިން އެކްސްޕޯގަ ވެސް އިންޓްރޮޑިއުސް ވެގެން ދިޔަ ހައިޑްރޮޖަން އެނަޖީ. އިނގޭތޯ މި ހުރިހާ އެނަޖީތަކާ އެކީގަ އަޅުގަނޑު ގަބޫލު ކުރެވެނީ މި ތެލުގެ ހަރަދު ވަރަށް ބޮޑަށް ކުޑަވެގެން ދާނެ ކަމަށް. އެހެންވީމަ އެ އިތުރު ތެޔޮ ފިޔަވާ އިތުރު އެނަޖީތަކަށް އަޅުގަނޑުމެން ލޯ ހުޅުވާލާ އެވެސް އިންޓްރޮޑިއުސް ކުރުވާ މި ދުރު މުސްތަގުބަލަށް ބަލާފަ އަދި ކާރި މުސްތަގުބަލުން ވެސް ހަމަ ވަރަށް ބޮޑެތި ހަރަދު ކުޑަކުރެވި އަޅުގަނޑުމެންގެ ގައުމުގެ ހަރަދުތައް ވަރަށް ބޮޑު ތަނުން ކުޑަކޮށްލެވޭނެ ކަންކަން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން ހާއްސަ ގޮތެއްގަ ހަމަ އަޅުގަނޑުމެންގެ ދަރިން އަހުލުވެރި ކުރުވަންވީ ހަމަ ވަޒީފާއަށް ފަރުވާތެރިވުމާ، އަޅުގަނޑުމެންގެ ހަމަ މަތީ ފަންތީގަ މި ހުރި ހަމަ ވަޒީފާގެ ބޮޑު ބައެއް އަމިއްލަ ކޮންޓްރޯލް ދަށަށް ގެނައުން. އެ ވަރަށް ބޮޑު އެއްޗެއް ސަލާމަތްވާނެ ކަމަށް ގަބޫލު ކުރަން އިޤްތިޞާދީ ގޮތުން. ޝުކުރިއްޔާ. ފަހު ފުރުސަތެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން އިނގޭތޯ. އަސްލު މާކެޓް ޕެނިކް ނުކުރައްވާށޭ، ފޭކް ނިއުސް އުފައްދައިގެން އިނގޭތޯ. އޭރުން އަޅުގަނޑުމެން ހަމަ ހުރިހާ އެންމެންނަށް މި ގެއްލުން ފޯރާނެ. އެ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން. މި ވަރަށް ޗެލެންޖިން ދުވަސްކޮޅެއް އަޅުގަނޑު ތަހައްމަލް މި ކަނޑައްތު ކޮށްފި އިނގޭތޯ. ހަމަ މި ކުރިން ދެންނެވިހެން ސުކޫކް ދެއްކުމާ އެއްކޮށް ހަނގުރާމަ މި ފެށިގެން މި އައީ. އޭރުވެސް އަޅުގަނޑުމެންނަށް ބަރާބަރަށް ދިވެހިރާއްޖެ ބޭނުންވާ އަސާސީ ބާވަތްތައް، ހާއްސަކޮށް އެންމެ އަގުބޮޑެތި ބާވަތްތައް ކަމަށް ވާ ތެޔޮ، ގޭސް، ކޮންސްޓްރަކްޝަން މެޓީރިއަލް ގެނެވުނު. އެހެންވީމަ ހަމަ ދެންމެ ހުރިހާ ބޭފުޅުން ތި ވިދާޅުވިހެން މާކެޓް ސްޓެބިލިޓީއާ އިކޮނޮމިކް ސްޓެބިލިޓީ ހަމަ ދެމިއޮންނާނީ ހުރިހާ އެންމެން ގުޅިގެން މިކަން މަސައްކަތް ކޮށްގެން. އޭރުން ޑޮލަރު ރޭޓު އަދި އެހެނިހެން ކަންތައްތައް އަޅުގަނޑުމެން ސްޓެބިލައިޒް ކުރެވޭނީ. އެހެންވީމަ އެކަމަށް ހުރިހާ ބޭފުޅުން ހަމަ އެއްބާރުލުން ދެއްވުން އެއީ އަޅުގަނޑުގެ އަނެކެއްޗަކީ އިލްތިމާސަކީ. ފިރާގް ބޭނުންފުޅުތޯ އެއްޗެއް ވިދާޅުވާން؟ މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ތިބޭފުޅުން ވަރަށް ގިނަ ވަގުތު މި ދެއްވި، ހާއްސަކޮށް އޯޑިއަންސް އަދި ވަރަށް ގިނަ ބޭފުޅުންގެ ސުވާލުތައް މިހާރުވެސް އެބަ އާދޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ދެއްވާފައި ގަޑި ހަމަ ވެގެން ދިޔައިރުގަ ކޮންމެސް ވަރަކަށް މި ޑޮލަރުގެ ވާހަކަތައް ވެސް ހަމަ އެކި ނަޒަރިއްޔާތުން ޑިސްކަސް ކޮށްލެވިގެން މިދިޔައީ. ދެން މިއާއެކު ބައިނަލްއަގުވާމީ ބާޒާރުތަކަށް މި އަންނަ ބައެއްކަހަލަ ބަދަލުތަކާ އަދި މި އެއާ ގުޅިގެން ރާއްޖޭގެ އިމްޕޯޓް ޑިޕެންޑެންޓް މާހައުލެއް މި އޮންނަނީ. ވަރަށް ބޮޑަށް ހުރިހާ އެއްޗެއް އިމްޕޯޓް ކުރަން ޖެހިފަ އޮންނަ މާހައުލެއް މި އޮންނަނީ. އެހެންވީމަ އެގޮތުން ކުރެވެމުންދާ ބައެއް ކަންތައްތަކާ ދެން މީގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވިގެން ހިނގައްޖެ، ޓުއަރިޒަމްގެ ގްރޯތް އިރާދަކުރެއްވިޔާ މި މިހާރު މަޑުމަޑުން ރަނގަޅުވަމުން އެ އަންނަނީ ޓުއަރިޒަމް. އަދި މި ހަމަ އެއާ އެއްކޮށް މި އެންމެ ބޮޑު އެއް މައްސަލައަކަށް އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފައި ބަނދަރުގެ ދަތިކަން، މި ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ހާއްސަ އިސްކަމެއް ދެއްވައިގެން އެންމެ ހާއްސަ މަޝްރޫއު ގޮތުގަ އެ ކުރިއަށް ގެންދަވަނީ ތިލަފުއްޓަށް ބަނދަރު ބަދަލުކުރުން. އެއާ އެއްކޮށް ޑޮމެސްޓިކް ހުރިހާ މޫވްމަންޓެއް އެކޮޅަށް ބަދަލުވެ، މި ބްރިޖުން ގުޅިގެން އަންނައިރުގަ މި ވިޔަފާރި ކުރާ ފަރާތްތަކާ ގުދަންތަކާ މި މާލޭގަ މިހިރަ ވަރަށް ބޮޑު ލޯޑެއް ބަދަލުވެގެން އެބަދޭ އިންޑަސްޓްރިއަލް ޒޯންއަށް. އަދި މި އެތަނުގަ ފްރީ ޒޯން އެކްޓިވިޓީސްތަކެއް ވެސް އެބަ ހަމަ ރައީސްގެ މި މަސައްކަތު ޕްރޮޖެކްޓުގެ ތެރޭގަ 2028އަށް ދާއިރު އެބަ ހަމަ ތަސައްވަރު ކުރެވިގެން މި ނިންމަން އިނގޭތޯ. އެ މަސައްކަތްތައް މި ގެންދަނީ ހަމަ ވަރަށް ބާރަށް ކުރަމުން. އޭގެ އިތުރަށް ފުޑް ސެކިއުރިޓީގެ ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް އެބަ ކުރެވޭ. އެސެންޝިއަލް ފުޑް އައިޓަމްސްތައް ސެކިއޯ ކުރުމުގެ އަދި އަގު މި އިންޓަވީން ކޮށްގެން ކޮންމެސް ވަރަކަށް މެނޭޖް ކުރުމުގެ މަސައްކަތްތަކެއް ވެސް އެބަދޭ. އެހެންވީމަ، މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރެވެމުން ދާއިރު އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް މުސްތަގުބަލުގަ ހަމަ މިކަހަލަ ބައެއް ޑައިލޮގް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. މީގެ ބޭނުމަކީ ރައްޔިތުންގެ ބިހާފުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާއިރު ޕޮލިސީ މޭކާސްގެ ގޮތުގަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ކަންކަން ކިޔާދިނުން. މީ އަޅުގަނޑުމެންނަށް ސަރުކާރުން، ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް އެދިވަޑައިގަންނަވާ ކަމެއް އަޅުގަނޑުމެން ޕޮލިސީ މޭކާސް ގޮތުގަ ތިބޭ މީހުން ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރުން. ދެން މި ތިއްބެވި ވިޔަފާރިވެރިން، ވިޔަފާރިވެރިންގެ މިހެން ދަންނަވާލާ ދެންނެވުންތަކުގަ އެބޭފުޅުންގެ ހިޔާލުފުޅު އެބޭފުޅުން އެ ފާހަގަ ކުރައްވަނީ. ދެން މީގެ ތެރޭގަ އެބަ ތިއްބެވި ބައެއް ބޭފުޅުން ބިޒްނަސް ކައުންސިލް ގުޅުއްވާ ބޭފުޅުން، އަނެއްބައި ބޭފުޅުން ކައުންސިލްގަ ނޫޅުއްވާ ބޭފުޅުން. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް ހިޔާލު އެބަ ލިބޭ ސީދާ ވިޔަފާރިވެރިންގެ ފަރާތްޕުޅުން ވެސް. ވަރަށް ގިނަ ހިޔާލުފުޅުތައް. އެހެންވީމަ، މިކަމުގަ ހަމަ ހުރިހާ ބޭފުޅުން ދެއްވާ އެހީތެރިކަމާ އަދި ބަހައްޓަވާ ގާތްކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މި ރާއްޖޭގެ އިޤްތިޞާދަކީ ހުރިހާ އެންމެންގެ މި ސްޓޭކް މީގަ އޮތްކަމެއް. އެހެންވީމަ، މީގަ ހަމަ ފޭކް ނިއުސް މި ސްޕްރެޑް ނުކޮށް، މި ކަމުގަ ރާއްޖެ ބިލްޑް ކުރުމުގަ ސަރުކާރާ އަޅުގަނޑުމެން އެންމެން ހަމަ ގުޅިގެން ކުރިއަށް ދިޔާމަ ނޫނީ ދެން ސަރުކާރުތަކަކީ ރައްޔިތުންގެ ވޯޓުން މި ބަދަލުވަމުންދާ އެއްޗެއް. މި ރަނގަޅަށް ކަމެއް ކޮށްފިއްޔާ ބައިތިއްބަން، ރަނގަޅަށް ކަމެއް ނުކޮށްފިއްޔާ އޭގެ ހަމަ އައުޓްކަމް ވެސް އާދޭތާ. އެހެންވީމަ ސަރުކާރުން މަސައްކަތް ކުރާނީ ކަންކަން ރަނގަޅު ކުރަން. އެއީ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅަކީ. ވަރަށް ބޮޑަށް ގައުމު ހަމަޖެހިފައި ވަގުތެއް މި ހާލަތަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމް ބެއްލެވި ހުރިހާ ބޭފުޅުން.